ޝުކުރިއްޔާ ޝަރަފު މެހްމާން. އައްސަލާމު ޢަލައިކުމް. ކައިރިއާ ދުރުން ޓީވީ ބައްލަވާ ފަރާތްތަކަށް ރާއްޖެތެރޭ ވޮލީބޯލް މުބާރާތް ޒޯން ލީގް ފައިނަލް މެޗަށް މަރުޙަބާ. މި މެޗް ގެނެސްދިނުމަށްޓަކާ މި ބައްދަލުކޮށްލަނީ އަޅުގަނޑު މުޙައްމަދު މުނީޒް. އަދި އަޅުގަނޑާ އެއްކޮށް މި މެޗަށް ފާޑުކިޔުމަށްޓަކާ މިރޭ އަޅުގަނޑުގެ ވަރަށް އެކުވެރި، ރާއްޖޭ ވަރަށް ސީނިއާ ކޯޗެއް އެބަ އިންނެވި، އެއީ އަޙްމަދު ސަލީމް. ސަލީމް، މި ދެ ޓީމާ ދޭތެރޭ ކީކޭތޯ ބުނުމަކީ؟ ރަނގަޅު މުނީޒް، ދެ ޓީމަށް ބަލާލާއިރުގަ ވަރަށް ފާހަގަކުރެވޭ މި ޝަވިޔަނި ފުނަދޫގެ ޓީމުގަ ވަރަށް ރަނގަޅު ކުޅުންތެރިންތަކެއް، ވަރަށް މަޝްހޫރު، ވަރަށް ރަނގަޅު ކުޅުންތެރިންތަކެއް އެބަ ތިބިކަމަށް ލަފާކުރެވޭ. ދެން މި ކުރީގަ މި މުބާރާތް ފެށިގެން ކުޅެމުން އައިރު ވެސް އެ ޓީމުގެ ކުޅުނު މެޗުތަކަށް ބަލާއިރު ވަރަށް ބެލެންސިވްކޮށް ގިނަ މެޗުތައް ކުޅެފަ ވަނީ. އޭގެ ނަތީޖާ ގޮތުން އެ ޓީމް ފައިނަލަށް އައިސްފަ ވަނީ ހަމަ ސީދާ ތިން ސެޓުން މޮޅުވެގެން، ކުޅުނު ހުރިހާ މެޗުން ވެސް މޮޅުވެގެން. ދެން އެއާ ޚިލާފަށް މި އެސޯސިއޭޝަން އޮފް ނިލަންދޫ ޔޫތު، އެ ޓީމުގަ ތިބި ކުޅުންތެރިންނަކީ ވެސް އަނެއްހެން ދެރަ ކުޅުންތެރިންނެއް ނޫން، ހަމަ ރަނގަޅު ރާއްޖޭގެ މަޝްހޫރު ކުޅުންތެރިންތަކެއް އެބަ ތިބި. އެކަމަ މި މުބާރާތު ބަލާފަ އެހާ ބެލެންސިވްކޮށް މި މުބާރާތުގަ އަދިއެއް ނެތް ކުޅެވިފައެއް. ރަނގަޅު. އަދި މި ނިލަންދޫގަ އިނގޭތޯ އަޅުގަނޑަށް ފާހަގަކޮށްލެވޭ ހަގީގަތުގަ ރިޓަޔާޑް ކުޅުންތެރިން ކަހަލަ ތަންކޮޅެއް ކުރީގަ މޮޅަށް ކުޅެފަ، އެހެންނަމަވެސް މިހާރު އެހާ ރަނގަޅަށް ނުކުޅެވޭ ބައެއް ކުޅުންތެރިން ހިމެނޭ. އޭގެ ތެރޭގަ މިސާލަކަށް ރާއްޖޭގެ އެންމެ މޮޅު، އޭނާގެ އުމުރުން 19 އަހަރުގަ އެންމެ މޮޅު ސްޕައިކަރަށްވި އަޙްމަދު މިހާދު އަދި ކުރީގެ ވަރަށް މޮޅު ސްޕައިކަރެއް ކަމަށްވާ ރޮބަޓް، މުޙައްމަދު ރަޝީދު ވެސް ހިމެނޭ. ދެން އެކަމަކު ވެސް ތިބުނުއްވާހެން ދެ ޓީމަށް ބަލާލާއިރު ނިލަންދޫގަ ކުޑަކޮށް ބެލެންސެއް ނޫން ޓީމު. އަދި އެކޮޅުގެ ލިބަރޯއަށް ބަލާއިރު ވެސް ނިލަންދޫގެ ލިބަރޯ ތަންކޮޅެއް ދަށްކަން ފެންނަނީ. ގައުމީ ޓީމްގެ އެންމެ ފަހުން ދިޔަ ގައުމީ ޓީމްގެ ލިބަރޯ އަނެއް ޓީމްގެ އެންޖީ. ރަނގަޅު. ދެން ފައިނަލް މެޗްތަކަކީ މުބާރާތުގަ އެހެން ކުޅޭ މެޗްތަކާ ހިލާފު މެޗެއް. މުޅިން ތަފާތު މެޗަކަށް ވެގެންދާ މެޗެއް މި ފައިނަލް މެޗަކީ ކޮންމެ މުބާރާތެއް ވެސް. އެގޮތުން މި ތަޖުރިބާކާރު ކުޅުންތެރިންތަކެއް ގިނަ އަދަދަކަށް ތިބި ކަމުގަ ވަނީ ވިއްޔާ އަޅުގަނޑަށް ހީވަނީ ގޭމް ހިފަހައްޓަން ފުދޭވަރަކަށް ރަނގަޅު އެކްސްޕީރިއެންސް ހުންނާނެހެން އެމީހުން ފައިނަލް މެޗެއް ހާއްސަކޮށް. އަޅުގަނޑަކަށް ލަފައެއް ނުކުރޭ މިއަދުގެ ފައިނަލް މެޗް އިނގޭ ސީދާ ތިން ސެޓުން ދާނެ. އެހެންނަމަވެސް ނިލަންދޫ އަށްވުރެ މި ޝަވިޔަނި ފުނަދޫ އައިލެންޑް، އެސޯސިއޭޝަން ފޯ އައިލެންޑް ޑިވެލޮޕްމަންޓް ތަންކޮޅެއް ރަނގަޅު ކަމަށް ފެނޭ. އަދި ރަނޭޝަކީ ވަރަށް މަޝްހޫރު ކުޅުންތެރި، އަދި ރާއްޖޭގެ އެންމެ މޮޅު އެއް ސެޓަރ. އެސޯސިއޭޝަން އޮފް އައިލެންޑް ޑިވެލޮޕްމަންޓް އެ ނަމަށް ނިސްބަތްވާ އެ ކްލަބަކީ ރާއްޖޭގެ އަތޮޅެއް ކަމަށްވާ ޝަވިޔަނި އަތޮޅުގެ ފުނަދޫއަށް އުފަން ކްލަބެއް. ދެން އެސޯސިއޭޝަން އޮފް ނިލަންދޫ ޔޫތު ނިސްބަތްވާ އެ ކްލަބަކީ އެއީ ގާފަލިފު ނިލަންދޫއަށް ނިސްބަތްވެފަ އެ ނިލަންދޫއަށް އުފަން ކްލަބެއް އެއީ. ނިލަންދޫއަކީ މި ފަހަކަށް އައިސް ރާއްޖޭގަ ގިނަ މުބާރާތެއްގަ ވަރަށް ވަރުގަދަ މެޗްތަކެއް ކުޅޭ ޓީމެއް. މިގޮތުން މި ވޭތުވެދިޔަ ދެތިން އަހަރެއްގެ ތެރޭގަ ވަރަށް މަޝްހޫރު ރާއްޖޭގެ މޮޅެތި ކުޅުންތެރިންތަކެއް ގިނަ މުބާރާތެއްގަ ވަނީ ކުޅެ ފައިނަލާ ހަމަޔަށް ގޮސް ވަރަށް ރަނގަޅު ކާމިޔާބުތަކެއް ހޯދާފަ ވަނީ އެ ޓީމު. އެހެން މިއަދު ފައިނަލް މެޗަށް ވެސް އަޅުގަނޑުމެންނަށް ބުރަވެން ނިލަންދޫއަށް އަށްވުރެން ޝަވިޔަނި ފުނަދޫއަށް. އެހެން ވިޔަސް ފައިނަލް މެޗަކީ ވަރަށް ތަފާތު މެޗެއް. އެހެންވީމަ ހަމަ އަޅުގަނޑުމެން ހީ ނުކުރާ ގޮތަކަށް މެޗް އެނބުރިދާނެ. އަދި ނިލަންދޫ ޓީމުން ޝިޔާން ޝަފީގް ފަށަނީ. ތަންކޮޅެއް ދުރުވި. އެހެން ވަރަށް ފަސޭހައިން ޖަހާލާ ކޯޓް ތެރެއަށް 1-0. ފުނަދޫ 1، ނިލަންދޫއަށް އަދި ޕޮއިންޓެއް ނުލިބޭ. ކުޑަކާއްޓާ އަދި މުހައްމަދު ސާޖިދުގެ ވަރަށް މޮޅު ސަރވިހެއް، ފްލޯޓް ސަރވިހެއް. އަބްދުލް އަޒީޒް އިންޑިއާ ކުޅުންތެރިއެއް، އެކަމް ނަގާފި ސާޖިދު. އަނެއްކާވެސް ވަރަށް ރަނގަޅު ބްލޮކެއް އަބްދުލް އަޒީޒްގެ. ލަސަންތަ ޕެރޭރާ މިފަހަރު ދެނީ. ޝައްމޫން ނަގާފަ ފަހަތުން ރޮބަޓް ޖަހާލާ. ކޮނިކާ ޖެހި ބޯޅަ ޝިޔާން ވަރަށް ރީތިކޮށް ނަގާފި. އަނެއްކާވެސް މިހާދު އަންނާމަ އެކޮޅަށް ދޭން ޖެހުނީ އެޑްވާންޓޭޖް ޝަވިޔަންޏަށް. އެހެންނަމަވެސް އެ ބޯޅަ ލަސަންތަ ޕެރޭރާ ޖެހި ނަގާފި. މިހާދު އަބްދުލް އަޒީޒް ޖެހި ބޯޅަ ނެޓަށް، ރަނގަޅަށް އަތަކަށް ނޭރޭ. 2-0. ވަރަށް ދިގު ރެލީއަކަށް ފަހު އަނެއްކާވެސް ޕޮއިންޓެއް، އިތުރު ޕޮއިންޓެއް މި ޝަވިޔަނި ފުނަދޫއަށް. އަޅުގަނޑަށް ހީވަނީ ދެންމެގަ ޑިފެންސަށް ނެގި ބޯޅަ ރަނގަޅަށް ނުވިސްނާ ތިބީ ކަންނޭނގެ ރަނގަޅަށް އެޓޭކް ނުކުރެވުނީ. ކީކޭ ބުނީ؟ ރަނގަޅަށް މިހާދު އެއަށްވުރެ މޮޅަށް ޑިފެންސް ކުރަންވާނެ. އާސި ވަރަށް މޮޅަށް ޑައިވް ޖަހާ ނަގާ. އެހެންނަމަވެސް ކޮނިކާއަކަށް ފޮނުވައެއް ނުލެވުނު އެ ބޯޅަ. އެހެން ގެއްލިގެން ފަސްޓް ރިސީވް ނުވަތަ ފުރަތަމަ ޑިގު ގެއްލިގެން ދާއިރު އެ ބޯޅަ އެކޮޅަށް ހަވާލުކުރުމަކީ ވަރަށް މުހިންމު ކަމެއް. އެހެންނަމަވެސް ކޮނިކާ ވާތުން ވެސް އެ ބޯޅަ ކުޅެވޭވަރެއް ނުވި. މާ އެތެރެއަށް ވަދެ ހުރި ކޮނިކާ. ފަލާގެ ސަރވިސް. ފަލާއަކީ ބާ ގޮއިދޫއަށް އުފަން ކުޅުންތެރިއެއް. ލަސަންތަ ޕެރޭރާ އަނެއްކާވެސް މިފަހަރު ބްލޮކް މަތިން މިހާދުގެ. ޝަވިޔަނި ފުނަދޫން ކޭޑީ، މީނައަކީ ލަގޫނާ ޓީމުން ރާއްޖެ ވޮލީއަށް ތައާރަފް ކުޅުންތެރިއެއް. ޝައްމޫން އިންނަ ބޯޅަ އިދިކޮޅަށް ދިޔަ ލަސަންތަ ޕެރޭރާ އަބްދުލް އަޒީޒަށް ނާދެވެނީސް ސެޓް ޖަހާލާ. އަނެއްކާވެސް ކޭޑީގެ ސަރވިސް މުހައްމަދު ހަސަން. ރަނގަޅު ރިސީވް މިހާދު. ބްލޮކް އައުޓް ވަރަށް ރީތިކޮށް. ކޮނިކާ އަތު ޖައްސާލާ ބޭރަށް. މިހާރުގެ ސްކޯއަކީ ނިލަންދޫއަށް 2، ފުނަދޫއަށް 4. ފުނަދޫ ޓީމުގެ މި ލަސަންތަ ޕެރޭރާ އެވަރޭޖް އެހެން ކުޅުންތެރިންނަށްވުރެ ރީޗް ހައި ކަމަށް ވަރަށް ފާހަގަކުރެވޭ. އެހެންވެ އެހާ ރަނގަޅު އެޓޭކްތަކެއް ދެމުން އެދަނީ. އަނެއްކާވެސް ސަރވިސް، ސަރވިސް އަނެއްކާވެސް ޑިފެންސް ކޮށްގެން ޑިފެންސިވް ބޯޅައަކަށް އަނެއްކާވެސް ލިބުނީ ނިލަންދޫ ޔޫތަށް ލިބިގެން ނިލަންދޫ ޔޫތުން ވަރަށް ރަނގަޅު ހަމަލާއެއް ފޮނުވާލައިގެން އަނެއްކާ އިތުރު އެއް ޕޮއިންޓް. މިހާރުގެ ސްކޯއަކީ ނިލަންދޫއަށް 3، ފުނަދޫއަށް 4. ޝައްމޫންގެ ސަރވިސް، މަޖީދިއްޔާއިން ރާއްޖެ ވޮލީއަށް ތައާރަފް ކުޅުންތެރިއެއް. އާސިގެ ރިސީވް ވަރަށް ސަކަރާތް. އެހެންނަމަވެސް ކޮނިކާ ޖެހި އޭތި ޝައްމޫން ނަގާފަ އޮޑެ މިފަހަރު ނުޖެހުނު ބަލަ ވައްޓާލި ވަރަށް އުނދަގުލުން އެ ބޯޅަ ނަގާ. އެހެންނަމަވެސް ކާމިޔާބެއް ނުކުރެވުނު. ވަރަށް މޮޅަށް ޖަހަން ކަމަށް ހަދާ ވައްޓާލި އޮޑެ ބްލޮކް މަތިން. އަޅުގަނޑު ކުރިން މެޗު ކުރުމުގެ ކުރިން ވެސް އިޝާރާ ކުރި ފަދައިން މި ތަޖުރިބާކާރު ކުޅުންތެރިންގެ ބޭނުން ހިފޭނީ މިކަހަލަ މެޗުތަކުގަ. އެގޮތުން ރާއްޖޭގަ އަސްލު ކުރީގެ ވަރަށް މަޝްހޫރު މޮޅަށް ކުޅެފަ ހުރި ކުޅުންތެރިއެއް މި ޖާސީ ނަމްބަރު 14، ނިލަންދޫ ޔޫތުގެ އަޙްމަދު މިހާދު. އެގޮތުން އޭނަ ދެންމެ ވިދިވިދިގެން ދެ ޕޮއިންޓް އެބަ ހޯދި ހަމަ އޭނަގެ ތަޖުރިބާ ބޭނުންކޮށްގެންނޭ އަޅުގަނޑަށް ދެންނެވޭނީ. ރޮބަޓަކަށް ރަނގަޅަށް ސެޓެއް ނުކުރަން އޭތި ނެޓާ ވަރަށް ދުރުގަ އިނީމަ އަޒީޒަށް ޖެހުނީ ބޭރަށް. ދެންމެވެސް އަޒީޒް އޮފް ބެލެންސް އޮއްވާ ސެޓް ހަގީގަތުގައި ކުރީ. އެ ދެންމެވެސް އަޙްމަދު މިހާދަށް އެ ބޯޅަ ދޭން ޖެހޭނެ. ބޯޅަ ދިން ނަމަ ހީވަނީ ރަނގަޅު ވާނެހެން. މީނައަކީ އާންމުކޮށް ލަސް އެއްޗެއް ޖަހާ ކުޅުންތެރިއެއް. އެހެންނަމަވެސް ދެންމެ ޝޯޓް ޕާހެއް ޖެހީ ވަރަށް އަވަސް ބޯޅައެއް. ޖެހީމަ އެއީ ވަރަށް ކާމިޔާބުކޮށް ޖެހޭ ބޯޅައެއް. އާންމުކޮށް އަޙްމަދު މިހާދު ކުޅޭ މެޗުތަކުގަ ރަނގަޅަށް އޭނަ ސްޓާޓިން، އެ ގޭމްގަ ރަނގަޅަށް ސްޓާޓް ކުރެވިއްޖާ ވަރަށް މޮޅަށް ކުޅެފަ ކުރީގަ ހުރި ކުޅުންތެރިއެއް. މި ޖެހި ބޯޅަ ނެޓް ބްލޮކް. މިހާރުގެ ސްކޯއަކީ، ނެޓުގަ ޖެހި ބައިކޮޅަށް ވެއްޓުނު. މިހާރުގެ ސްކޯއަކީ ނިލަންދޫއަށް 6، މި ފުނަދޫއަށް 5. 5. މިހާރު މި ނެގީ އެއް ޕޮއިންޓްގެ ލީޑެއް ނިލަންދޫ ޔޫތު. އަބްދުލް އަޒީޒް. ފުރަތަމަ ފަހަރަށް މި މެޗުގަ ނިލަންދޫ ލީޑް ނެގި. ކޮނިކާ ބްލޮކުން ނައްޓާ، ދެ ބްލޮކުން ނައްޓާ ބޭރަށް. އަނެއްކާވެސް އިތުރު އެއް ޕޮއިންޓް ނިލަންދޫއަށް. މިހާރު ނިލަންދޫގެ ސްކޯއަކީ 7. 5. ނިލަންދޫގެ ސްކޯއަކީ 7، ފުނަދޫއަށް 5. އަނެއްކާވެސް އަބްދުލް އަޒީޒްގެ ސަރވިސެއް. އެހެންނަމަވެސް ވަރަށް ރަނގަޅު ހަމަލާއެއް. ސެންޑީއަކީ ވަރަށް މަތިން ޖަހާ ކުޅުންތެރިއެއް، ރާއްޖެ މިހާރު ގައުމީ ޓީމްގެ މެދު ބަލަހައްޓާ ކުޅުންތެރިޔާ އަދި އެއް ސެންޓަ ބްލޮކަރ. ރަނޭޝްގެ ހިއްލުން ވެސް އެހާ ފުރިހަމަ. ކޮނިކާގެ ސަރވިސް. ކޮނިކާއަކީ ވެސް ފުދޭވަރަށް ރަނގަޅަށް ފްލޯޓް ސަރވިސް ކުރާ ކުޅުންތެރިއެއް. އަދި ޖަމްޕް ސަރވިސް ވެސް ކުރޭ. މިފަހަރު ފްލޯޓް ސަރވިސް. އަހުމަދު ނާޒްގެ ޝޯޓް ޕާސް ސެންޑީ އަތުތެރެއަށް. ކޮނިކާ ސަރވިސް ވެސް ވަރަށް ރަނގަޅު. ކޮނިކާއަކީ ވެސް ރާއްޖޭގެ އެކެއް ދޭއް ތިނެއް ހަތަރެއްގެ ހަމަ ގުނާލެވޭ ކުޅުންތެރިންގެ ތެރެއިން ކުޅުންތެރިއެއް. ރަނގަޅު ގައުމީ ޓީމު ކުޅުންތެރިއެއް. އެހެންނަމަވެސް ސަރވިސް ނެޓަށް. 8-7. ނިލަންދޫއަށް 8، ފުނަދޫއަށް 7. އޯޑޭގެ ސަރވިސް، އޯޑޭއަކީ ފްލޯޓް ސަރވިސް ވަރަށް މޮޅަށް ކުރާ ކުޅުންތެރިއެއް. ވަރަށް ރީތި ފްލޯޓް ސަރވިސެއް. ލަސަންތަ ޕެރޭރާ ވަރަށް ރީތިކޮށް ނަގާ ސެންޑީ ޖެހި ބޯޅަ ބްލޮކް ކޮށްލާ ފަލާ ކުޑަ ކައްޓެއް ބޭރުން. އެ ބޯޅަ ބްލޮކް ޖައްސާ ބައިކޮޅުން ބޭރަށް. ޝިޔާންގެ ބްލޮކް ޖަހާ ވަރަށް ބާރަށް ޖެހި ބޯޅައެއް. ޝިޔާން އޭތި ތިރިކޮށެއް ނުލެވުނު. ޝިޔާން ޝަފީގަކީ އޭސް ސްޕައިކަރ ކުޅުންތެރި. އެހެންނަމަވެސް މިހާރު އޭނާ ކުޅެމުންދަނީ ސެންޓަ ބްލޮކަރ މަގާމަށް. ފާހަގަކުރެވެނީ ޝިޔާން ޝަފީގް މި ކީ ބްލޮކަކަށް ކުޅޭއިރު ވަރަށް ރަނގަޅަށް މި ބްލޮކް ކުރާ ކުޅުންތެރިއެއް. އެހެންވެ ކަންނޭނގެ މި މެދުން ރަނގަޅަށް ބްލޮކް ނެހެދެނީ. ދެންމެ ސެންޑީ އަސްލު މި މުބާރާތުގަ އެންމެ ރަނގަޅަށް ސަރވިސް ކުޅު ކުޅުންތެރިޔާ ސެންޑީއަކީ. އެހެންނަމަވެސް އޭނަ ސަރވިސް ދެންމެ ބޭރަށް ދިޔައީ. އޭނަ ވަރަށް މަތިން ހަމަ ތިރިއަށް ވަރަށް ބާރަށް ޖަމްޕް ސަރވިސް ކުރާ ކުޅުންތެރިއެއް. ރޮބަޓްގެ ފްލޯޓް ސަރވިސް ވަރަށް ރަނގަޅު. ލަސަންތަ ޕެރޭރާ ފަހަތުން ބްލޮކްގަ ޖެހިފަ ބޯޅަ އަބްދުލް އަޒީޒް އަތުގަ ޖެހިފަ ބޭރަށް. ލަސަންތަ ޕެރޭރާއަކީ އެވްރެޖްކޮށް މި މުބާރާތުގަ ކުޅުނު އެންމެ މޮޅު ކުޅުންތެރިޔާ ބުނެވޭނެ. ހުރިހާ ގޮތަކުން ވެސް ރަނޭޝް ރަނގަޅު ފްލޯޓް ސަރވިސެއް ކުރާނެ ކަމަށް ގަބޫލު ކުރެވޭ. އެހެންނަމަވެސް އެ ޓީމް ކުޑަކޮށް ޕްރެޝަރގަ އުޅޭ ކަމަށް ވަނީ ފުރަތަމަ ފަހަރަށް ލީޑް ގެއްލިގެން އުޅޭތީ. ފަލާއަކަށް އެހާ ރަނގަޅަކަށް ނުއެއް ޖެހުނު. އެ ބޯޅަ އެހާ ރަނގަޅަކަށް ނުނެގުނު. އާދެ، ނެޓް މަތިން ކުޅެ އިދިކޮޅު ޓީމަށް ބޯޅަ ދިއުމާއެކު ބެކްކޯޓް އެޓޭކަކަށް ވީ ރަނޭޝް އެ ބޯޅަގަ އަތްލުމާ އެކުގަ. ރަނޭޝަކީ މިހާރު ފަހަތު ކޯޓުގަ ހުރި ކުޅުންތެރިޔަކަށް ވާތީ ނެޓް މަތިން ކުޅެ އިދިކޮޅަށް ބޯޅަ ފޮނުވާލުމުން. މެޗުގެ މިހާ ހިސާބު ދިޔައިރު ބަލާބެލުމަށް ލަފާކުރެވެނީ މި ފުނަދޫ ޓީމަށް ރަނގަޅު ގޭމެއް، އެމީހުން ކުޅޭ ގޭމް އަދި ސްޓާޓް ނުކުރެވިގެން އުޅޭހެން. އަޅުގަނޑަށް ހީވަނީ ފުދޭވަރަކަށް ބޮޑު ޕްރެޝާއެއްގަ ކުޅެމުންދާހެން މިހާރު ފުނަދޫ ޓީމް މިހާރު މި ކުޅޭ ގޭމް. ރަނގަޅު. އަނެއްކާވެސް 10-10 އެއްވަރު. ކޯޓު ފަހެއް އިރުކޮޅެއް ދަނީ. ސަރވިސް ކުރަނީ ކުޑަކައްޓެ މުހައްމަދު ސާޖިދު. ވަރަށް މޮޅު ފްލޯޓް ސަރވިސް. ރޮބަޓްގެ ރިސީވް ރަނގަޅު. މިފަހަރު ފަލާ ޝޯޓް ޕާހެއް ވަރަށް ރީތިކޮށް ފަހަތުން އަރާ ޖަހާލި. ފަލާއަކީ އާންމުކޮށް އުސް އެއްޗެއް ޖަހާ ކުޅުންތެރި. އެހެންނަމަވެސް ދެންމެއަކު ވެސް އަވަސް ބޯޅަ ޖެހުމާއެއްކޮށް އިދިކޮޅު ބްލޮކަކަށް ވެސް ނޭރުނު. ފަލާއަކީ ވެސް މިހާރު ރާއްޖޭގަ މަޝްހޫރުވަމުން އަންނަ ކުޅުންތެރިއެއް. މި ކުޅުންތެރިޔާ އަޅުގަނޑުމެންގެ ތެރެއަށް މި ތައާރަފް ވެފަ މިއޮތީ. ބަނޑޮސް ޓީމް. ވިންޓަ ރިސޯޓް މުބާރާތުން ބަނޑޮސް ޓީމް އަޅުގަނޑުމެންނަށް މީނަ ތައާރަފްވީ. މީނަ އާންމުކޮށް މީނައަކީ ހަމަ ސެންޓަ މެދަށް ކުޅޭ ކުޅުންތެރިއެއް. ފުދޭވަރަކަށް ރަނގަޅު ޕަރފޯމަންސް ދައްކާ ގިނަ މެޗްތަކުގަ. ޓެޑީގެ ސަރވިސް ކުރިން ވެސް ރަނގަޅަށް ސަރވިސް ކުރޭ. ރިސީވް އެހާ ރަނގަޅެއް ނޫން. އެހެންނަމަވެސް ނެރެން މި ބޯޅަ ސެންޑީ އަތުގަ ޖެހިފަ. ވަރަށް މޮޅު ބްލޮކެއް އަހްމަދު މިހާދުގެ. އޯޑޭގެ ވަރަށް މޮޅު ބްލޮކެއް. އޯޑޭ އަތަށް ލަސަންތަ ޕެރޭރާ ޖެހީ ވެސް. އެހެންނަމަވެސް އަނބުރާލި ކޯޓް ތެރޭ ބޯޅަ ވަރަށް ރީތިކޮށް. ސްކޯއަކީ 12-11، ނިލަންދޫ 12. ސަރވިސް ކުރަނީ ނިލަންދޫ ޝައްމޫން. އާސިގެ ރިސީވް މިހާރު އެހާ ރަނގަޅެއް ނޫން. ޝިޔާނާ އެ ބޯޅަ ރެކެއް ނުލެވުނު، ލަސަންތަ ޕެރޭރާ ޖެހީ ބޭރަށް. އެހެންނަމަވެސް އެ ބޯޅަ އަސްލުގަ ރެކެވެން ޖެހޭނެ. ކުޑަކޮށް ކޮށްލަން ކުރެވުނީ. އަހްމަދު މިހާދު އަނެއް ބްލޮކް ދޫކޮށްލީމަ އެތަނުން ބޯޅަ އައީ. ފަހަތުން ޑިފެންސަށް އިން ކުޅުންތެރިޔާ ނުވިސްނާ އެގޮތަށް އޭނަ ބޯޅަ ދޫކޮށްލަފާނެ، ބްލޮކަށް ނާރަފާނެ ކަމަށް. އެހެންވީމަ ބޯޅަ ބްލޮކަށް ނޭރީމަ އެހާ ރީއްޗަށް ބޯޅަ އައީ. އެއްބޯޅަ އެންމެ ބްލޮކެއް އޮވާ ދެންމެ އަބްދުލް އަޒީޒް ބޭރަށް ޖެހި އޭތި އެތެރެއަށް ޖެހެން ޖެހޭނެ ނުލާހިކު އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް. އެންމެ ބްލޮކެއް ހުވަނދަކަށް ވެސް ވެގެން ނުވާނެ. އަބްދުލް އަޒީޒަށް އަދި ރަނގަޅަށް މި މެޗުގަ ޕަރފޯމް ކުރެވޭނެ ހިޔެއް ނުވޭ އަދި. ސެޓިން ރޮބަޓަކަށް އެހާ ރަނގަޅަށް ތަންކޮޅެއް ބޭރަށް ދިޔައީ. މިފަހަރު ކޮނިކާވެސް އެތެރެއަށް ދިނީ. މިފަހަރު އަހްމަދު މިހާދު ނެޓުގަ ޖެހުނީ ބްލޮކަށް އެރި ވަގުތު. އެހެންކަމުން އިދިކޮޅަށް ޕޮއިންޓް. 14-12 އަނެއްކާވެސް ލީޑް އޮތީ ފުނަދޫ ޓީމަށް. ލަސަންތަ ޕެރޭރާގެ ސަރވިސް. ވަރަށް ރީތި ފްލޯޓް ސަރވިހެއް. ރިޝްވާނަށް ރިއްޗަޅޭ އެހާ ރަނގަޅަކަށް ނުވެ ދެވުނު. ދެންމެ ދެ ބްލޮކް އޮއްވާ އެތެރެއަށް ޖަހާލީ. މި އަޒީޒަކީ އެފަދަ އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް، އޭނައަށް ޖެހެން ޖެހޭނެ. އަޒީޒްގެ ސާވިސް. ވަރަށް ރަނގަޅު ސާވިސް. ކުރި ސާވިސް، ފުނަދޫ ޓީމު ވަރަށް ރަނގަޅު ރިސީވެއް ކުރި. އެހެން ނަމަވެސް، އެކޮޅުން ކޮނިކާ ޖީ ބޭރަށް، ސީދާ ބޭރަށް އެއްވެސް ބްލޮކެއް ނެތި ހުސްކޮށް އޮއްވަ ސީދާ ކޮޅުން ބޭރަށް. އަނެއްކާވެސް އަބްދުލް އަޒީޒްގެ ސާވިސް. ސްކޯ އެއްވަރުވި 14-14. މިފަހަރުވެސް ބޯޅަ ހިއްލީ ހަމަ ޖާޒީ ނަމްބަރު 12 ޝަވިޔަނި ފުނަދޫގެ ކޮނިކާއަށް. އެހެން ނަމަވެސް މިފަހަރުވެސް އޭނަ ހަމަ ސީދާ ކޮޅުން ބޭރަށް ކުރީ ފަހަރު ޖީ. މިފަހަރު ބްލޮކް އޮވަ ބްލޮކް މަތިން ބޭރަށް. އަނެއްކާވެސް ލީޑް ލިބުނީ ނިލަންދޫއަށް. އަބްދުލް އަޒީޒް ޖަމްޕް ސާވިސް މިފަހަރު މަޑު. ލަސަންތަ ޕެރޭރާ. ވަރަށް ރީތިކޮށް ދިން ބޯޅައެއް ސެންޑީ. އަވަސް ބޯޅައެއް. ރަނޭޝްގެ ސެޓިން ވެސް ވަރަށް ސަޅި. ކޮނިކާ ސާވިސް ފުނަދޫއަށް. މިހާރުގެ ސްކޯ 15-15. ސާވިސް ކުރަނީ ކޮނިކާ، ޖާޒީ ނަމްބަރު 12. އަހުމަދު މިހާދަށް ފަހަތަށް ހިއްލޭ، މިފަހަރު ވެސް ވައްޓާލި. ވަރަށް މޮޅަށް ދެމެ ބްލޮކަށް އަރާ ދޫކޮށްލި އަހުމަދު މިހާދު. ޝިޔާން ޝަފީގަށް ހިއްލި ބޯޅަ ނެޓް ބްލޮކް. ނެޓްގަ ޖެހި ބައިކޮޅަށް ފޭބި. އަނެއްކާވެސް އެއްވަރުވީ 15-15. މިހާރު މި ވަރަށް މުހިންމު ހިސާބެއް ސެޓުގެ ލީޑް ނަގަން. ލީޑް ނަގަން ރަނގަޅު. މިހާރު މި ކުޅެނީ 25 ޕޮއިންޓަށް، 25 ޕޮއިންޓަށް ކުޅޭއިރު ޓައި ބްރޭކް ސިސްޓަމަށް މުޅި ގޭމް ކުޅެވުން މިދަނީ. މިހާ ހިސާބު ކޮމިޓީން ވިސްނަން ޖެހޭ އެބަ މި ލީޑެއް ނަގަން. 2 ޕޮއިންޓް 3 ޕޮއިންޓްގެ ލީޑެއް ނަގަން. އެ ލީޑެއް ނަގާ ޓީމެއް ވަރަށް ފަސޭހަކަމާއެކު މެޗު ނިންމަން. ވަރަށް ރީތި ޝޯޓް ޕާހެއް ޝިޔާން ޝަފީގް ސެންޑީ އަތުން ކަޓުވާލާ އެތެރެއަށް ޖަހާލި. މިހާދުގެ ސާވިސް. އާސިގެ ރިސީވް ރަނގަޅު. ލަސަންތަ ޕެރޭރާ ފަހަތަށް ހިއްލާލި، އޭނަ ބްލޮކެއް ނެތި ލަސަންތަ ޕެރޭރާ ނެޓުގެ ތިރީ ކައިރިއަށް. ސްކޯއަކީ ނިލަންދޫއަށް 17، ފުނަދޫއަށް 16. 1 ޕޮއިންޓްގެ ލީޑެއް ނިލަންދޫއަށް. މިހާދުގެ ސާވިސްތައް ވަރަށް ރަނގަޅުކޮށް ފެންނަނީ ނެޓުގެ ވަރަށް ތިރިން، ވަރަށް ފްލޯޓްކޮށް ސާވިސް ކުރަނީ. އޭގެ ނަތީޖާ ގޮތުން މި ފުނަދޫ ޓީމަށް ރިސީވް ދެންމެސް ރަނގަޅަށް ނުކުރެވުނެ، ނުކުރެވިގެން އެ ބޯޅަ ބޭރަށް ދެންމެސް އެ ޖަހަން ޖެހުނީ. މުޅި ސެޓެއްގަ 2 ޕޮއިންޓް ލިބޭނެ، ދެ ޓައިމް އައުޓް ލިބޭނެ. 18-16 މިހާރު ނިލަންދޫ ކުރީގަ. މިހާރު ދެ ޓީމުގެ ކޯޗުން ވެސް ދެ ޓީމަށް ވަރަށް ރަނގަޅަށް އިރުޝާދު ދެމުން ދަނީ. ކޮންމެ ޓީމެއް ވެސް ބޭނުންވޭ މި ސެޓު ހޯދަން. ސެޓު ނިންމަން މިއޮތީ 7 ޕޮއިންޓަށް ވެފަ ނިލަންދޫއަށް. ޝަވިޔަނިން އެމީހުންގެ ރިސީވް ރަނގަޅުކުރަން ބުނާނެކަން ޔަގީން. 30 ސެކުންތަށް ފަހު ދެ ޓީމް އަނެއްކާވެސް ކޯޓަށް އަރަން ރެފްރީ އަންގާލައްވައިފި. ވޮލީ މެޗެއްގަ ކޯޗަށް ލިބޭނެ އެންމެ ބޮޑު އެއް ޗާންސަކީ ކުޅުންތެރިން ކާރީގެ އެއްޗެއް ބުނަން ލިބޭނެ ޗާންސަކީ މި ލިބޭ 30 ސެކުންތުގެ ޓައިމް އައުޓް. އަނެއްކާވެސް ސާވިސް އަހުމަދު މިހާދު. އަހުމަދު މިހާދު ރޮބަޓް ވަރަށް ރީތިކޮށް ކުޑަފަޅިން ބްލޮކް ކޮށްލާ ކާއްޓަށް ކުޑަފަޅި ޖެހި. ވަރަށް މޮޅު ބްލޮކެއް. ރަނޭޝް އެތަނުން ލަސްވީ ޑިފެންސްގަ. 19-16 ނިލަންދޫ. އަހުމަދު މިހާދު. ފަލާ އެއް ބްލޮކް. ރަނޭޝް އަތުގަ ދިޔައީ، އާސިއަކަށް އެ ބޯޅަ ނުނެގުނު. ހަގީގަތަށް ކޮނިކާ ބެކް ސެންޓަރގަ ހެރި ކޮނިކާ އެ ބޯޅަ ނެގެން ޖެހޭނެ. ބެކް ސެންޓަރ ވެސް ތަންކޮޅެއް ކުރީގަ އިންނަނީ ޓަޗް. މިހާ ޕަވާގަ ކުޅޭއިރު. ޕަވާ ކުޅޭއިރު މި ބެކް ސެންޓަރގަ އިންނަ ކުޅުންތެރިޔާއަކީ އެ ޓަޗް ވެފަ ދާ ބޯޅަތަކަށް ވަރަށް ބޮޑަށް ކޮންސެންޓްރޭޓް ކުރަން ޖެހޭ ކުޅުންތެރިއެއް. އަޅުގަނޑުމެންނަށް ދެންމެ ލަފާ ކުރެވެނީ އެގޮތަށް އެ ކޮންސެންޓްރޭޝަން އޭނަ ގެއްލުނީމަ އެ ބޯޅަ ނުނެގުނީ. ވަރަށް ރީތިކޮށް ނެގޭނެ ބޯޅައެއް އެ ދެންމެ ދިޔަ ބޯޅައަކީ. އަނެއްކާވެސް ޖާޒީ ނަމްބަރު 14 މިހާދުގެ ސާވިސްއެއް. ލަސަންތަ ޕެރޭރާ ބްލޮކަށް ނޭރި ބާތް ޓޭޕުން ޖަހާލީ. ރަނޭޝް ވަރަށް ރަނގަޅަށް ހިއްލި. ދެންމެގަ ނެގި ޓައިމް އައުޓުގަ އެއްވެސް ބޭނުމެއް ނުހިފުނު. މި ނުހިފިގެން 3 ޕޮއިންޓް ދިޔަ ފަހުން އެ ސައިޑް އައުޓެއް ކުރެވުނީ ފުނަދޫ ޓީމަށް. ފުނަދޫ ޓީމުން 17-20. ފުނަދޫ ސެންޑީ ސާވިސް. ސެންޑީއަކަށް އޭނާގެ ފުލް ޕަވަރގެ ސަރވިސް ކުރާކަށް މިހާރަކު ނުކެރޭ. ސްކޯ މި ހިސާބު ގޮތުމާ އެއްކޮށް 21-17، 4 ޕޮއިންޓް ލީޑް ލިބުނީ. މި ހިސާބުން ވަރަށް މަސައްކަތް ކުރަން ޖެހޭނެ. ފުނަދޫން ބަދަލު ކުރަނީ ބޭރު ކުޅުންތެރިއެއް ކުރިއަށް އަރުވަނީ މި ޕްރަދީޕް. ޕްރަދީޕަކީ އިންޑިއާ ޓީމް ކުޅުންތެރިއެއް. އެހެންކަމުން ލަސަންތަ ޕެރޭރާ ބާލަން އެބަޖެހޭ. މި މުބާރާތުގަ އައުޓް ކޮށްލި. ފެނިލެއްވި. މުބާރާތުގަ ގަވާއިދު އިންނަ ގޮތުން، ރާއްޖޭން ބޭރު ކުޅުންތެރިޔަކަށް ކުޅެވޭނީ އަބަދުވެސް ޓީމުގަ މި އެއް ކުޅުންތެރިޔަކަށް ކުޅެވޭނީ. އެގޮތުން އެޑްވާންޓޭޖް ހޯދުމުގެ ގޮތުން އެ ކުޅުންތެރިޔާ ޖާސީ ނަމްބަރު 4 މި ކުރީ ކޯޓަށް މި ޝޮޓް ޖެހުމުގެ ބޭނުމުގަ. އެކަމް އޭނައަކީ މެދަށް ކުޅުންތެރި، އޭނަ އެގޮތަށް އުސްކޮށް ބޯޅަ ދީގެން އޭނަ ރަނގަޅަކަށް ނުޖެހޭނެ. އަނެއްކާ އޭނަ އަތުން ގެއްލުނީ، އޭނަ ހިއްލައެއް ނުވާނެ، އޭނަ އުސް ބޯޅައެއް ނުޖެހޭނެ، އޭނައަކީ މެދަށް ކުޅޭ ކުޅުންތެރިއެއް. މީގަ ވަރަށް ގިނަ ފަހަރު ވަރަށް ބޮޑު މިސްޓޭކެއް. ވަރަށް ގިނަ ފަހަރު ވާގޮތެއް ބެންޗުގަ ބާންދާފަ އަރުވާ ކުޅުންތެރިޔާއާ މުޅި ޓީމު ޑިޕެންޑްވޭ، މުޅި ކޯޗުވެސް އެބަ ޑިޕެންޑްވޭ ބައެއް ފަހަރު. އަސްލުގަ ވަރަށް ގޯސްކޮށް ކުރާ ކަމެއް. އޭގެ ނަތީޖާ އެ ދެންމެވެސް ފެނިގެން އެދިޔައީ. އެ ފުރަތަމަ އޭނަ ބެންޗުގަ އިނދެފަ އެހެން އަރާ ވަރަށް އުނދަގޫވާނެ ޕަރފޯމް ކުރަން ކިތައް މޮޅު ކުޅުންތެރިއެއް. އޭގެ ނަތީޖާ އަޅުގަނޑަށް ދެންމެވެސް ފެނިގެން އެދިޔައީ. އަނެއްކާ މީނީގެ ސެންޓަރ ކުޅޭ ކުޅުންތެރި މިހާރު ބޭރު މީނަ އެޓޭކް ކުރަން މި ޖެހެނީ. ވަރަށް މޮޅަށް ރޮބަޓް ނަގާފި. 22-17 މިހާރު. ފަލަ ނުޖަހާ ވައްޓާލި. އަދި އާސި ދޫކޮށްލި. ވަރަށް ރަނގަޅު ބޯޅައެއް، ވަރަށް ރަނގަޅު ބޯޅައެއް. އާސި ވެސް ލިބަރޯ، ފުނަދޫ ޓީމު ލިބަރޯ ހީކުރީ ބޭރު ކަމަށް ހީކޮށް ދޫކޮށްލީ. ހަމަ ލައިންގެ މައްޗަށް ބޯޅަ ވެއްޓުނީ. މިހާރުގެ ސްކޯއަކީ ނިލަންދޫއަށް 23. އެންމެ ފަހު ޓައިމް އައުޓަށް ފަހު ޝަވީން ފޭދޫއަށް އެންމެ ޕޮއިންޓެއް އިނގޭތޯ އެނދި ލިބިފަ. މާ ލަސްވެއްޖެ މިހާރު މި ޓައިމް އައުޓް ނަގަން. ހަގީގަތު 22ގަ ނަގަން ޖެހޭ މި ޓައިމް އައުޓް. ކުރީގެ ޓައިމް އައުޓް ވެސް ވޯކްއައުޓް ނުކޮށްގެން ޓައިމް އައުޓް ގެއްލިގެން ދިޔައީ. ދެން ގެއްލިގެން ދިޔައީ. އެހެން ކުރީ ޓައިމް އައުޓަށް ފަހު މި ދެން އެންމެ ޕޮއިންޓަކަށް ލިބިފަ. ދެން މިހާރު އާސި އާސި ދޫކޮށްލިތަން ތި ފެނިވަޑައިގަތީ. ބޯޅަ އައުޓް ކަމަށް، ބޭރު ކަމަށް. މިހާރު މީނީ މެޗް ނިންމަން މިއޮތީ، ނިލަންދޫއަށް މިއޮތީ އެންމެ 2 ޕޮއިންޓް ހޯދާހެން މިއޮތީ. އެކަމަކު މުނީޒް ވަރަށް ގިނަ ފަހަރު މި 23ގެ ހަމަ އިނދެ އެބަ ދޭ ހަމަ ވަރަށް ގިނަ ފަހަރު ގޮސް. ރަނގަޅު. މި ހިސާބުން ވަރަށް ކޮންސެންޓްރޭޓް ކުރަންޖެހޭ. އެކަމަކު މި ޓީމްގެ ތަޖުރިބާ ބަލާ، ނިލަންދޫގެ ތަޖުރިބާ ބަލާ، މި ސެޓް އަތުލާފާނެ ވަރަށް ލަފާ ކުރެވޭ. ރާއްޖޭގެ މަޝްހޫރު ކުޅުންތެރިއެއް މި ރޮބަޓް އިބްރާހިމް ރަޝީދު. މީނަ ސަރވިސް ކުރަނީ. މީނަގެ ސަރވިސަކީ ވަރަށް ރަނގަޅަށް ފްލޯޓްކޮށް ކުރާ ކުޅުންތެރިއެއް. 23-17 ނިލަންދޫ. އަނެއްކާ ނަގާ އަނެއްކާވެސް ޑިފެންސް ކޮށްފި އިނގޭތޯ. ނިލަންދޫ ޓީމު އަނެއްކާވެސް ޑިފެންސް ކޮށްފި. ފަލަ. މިފަހަރު ޕްރަދީޕްގެ ބްލޮކް ވަރަށް ރަނގަޅު. ބޯޅަ ރިޗަޑް ފޭބީމަ ނުނެގުނީ. 4 ނަމްބަރު ވަރަށް ދިގު ކުޅުންތެރިއެއް. ގާތްގަނޑަކަށް މި މުބާރާތު ކުޅޭ އެންމެ ދިގު ކުޅުންތެރިޔާ. ވަރަށް ރަނގަޅު ޓައިމް އައުޓަކަށް ދޯ މުނީޒް ޓައިމް އައުޓް މި ވެގެން ޓައިމް އައުޓް ރަނގަޅު. އެކަމް މި ނެންގަނެ ތަންކޮޅެއް ލަސްވެއްޖެ. މާ ބޮޑަށް ލަސްވެއްޖެ ޓައިމް އައުޓް. ހިސާބު ބްރޭކް ކުރެވެން ޖެހޭ. 20ން އެންމެ ލަސްވެގެން ބްރޭކް ކުރެވެން ޖެހޭ. ބްލޮކް މަތިން މިފަހަރު ތިން ބްލޮކް އަރާ ހޮއްވާ ޕްރަދީޕް ޖަހާލި. އެކަމް މުނީޒް އެ ބޯޅަ އޭނަ ބްލޮކް މަތިން ބޯޅަ މަތިން ޖަހާއިރުގަ މިކޮޅުން ބްލޮކް ކުޑަކޮށް ލަސްކޮށްލާފަ އަރާ ލަސްކުރަން މަޖުބޫރު. ސޮފްޓް ބްލޮކެއް ހަދާފިއްޔާ ބެކްކޯޓުގަ ތިބޭ ޑިފެންސް ކުޅުންތެރިންނަށް އޭތި ނެގޭނެ. ނަގާގެން އަނެއްކާ ކައުންޓަ އެޓޭކް އޭތި ބޭނުން ކުރެވޭނެ. އަޅުގަނޑަށް ހީވަނީ އަދި މި މީހުން ނުވިސްނަނީ ކަންނޭނގެ މި ޓީމު އެގޮތަށް. އެކަމް މި ގޭމުގެ މިހާ ހިސާބު މި ސިޗުއޭޝަނުގަ އަސްލުގަ އެ ހުރިހާ ކަމެއް ކުރަން ޖެހޭ ކަންނޭނގެ މިހާރު 23 އެހެން. ރަނގަޅު. 19-23. ޖީޖީގެ 2 ޕޮއިންޓް ރަނޭޝް ސަރވިސް ކުރަނީ ރަނގަޅު ފްލޯޓް ސަރވިހެއް. ޝިޔާން ޖެހި ބޯޅަ ބްލޮކް ޖެހިފަ. ވަރަށް މުހިންމު ޕޮއިންޓެއް. ފޭދޫން ބޭރަށް އަދި ގޭމް ބޯލް 26-19. ޝިޔާން ޖެހި ބޯޅަ ޝަވީން ބްލޮކް ޖެހިފަ ބޭރަށް. ޝިޔާންގެ ސަރވިސް. މެދަށް ދޭނެހެން ހީވަނީ. އެހެންނަމަވެސް ކާއްޓޭ އެތަން ދިނީ. ރަނގަޅު ޑިސިޝަނެއް ރަނޭޝްގެ ބޭރު މީހާ ނުދީ ދިވެހި ކުޅުންތެރިޔާ ދިންކަން. އެހެންވީމަ ބްލޮކަށް ލަސްވެގެން އެ ދޭތެރެއިން އޭނަ ޖަހާލެވުނު ކޯޓް ތެރެއަށް. އެ ޗޭންޖުގެ ވެސް ބޮޑަށް ބޭރު މީހާ ޑިޕެންޑް ވެގެންނޭ މި ފުނަދޫ ޓީމަށް މިހާ. ނިލަންދޫ އެޑްވާންޓޭޖް އެޓޭކެއް. ދެންމެކޮސް ބޭރު ސަރވިސް ޝިޔާން ނެގި. ޔެސް، 25-20. ނިލަންދޫ ފުރަތަމަ ފަހަރަށް މި ޝަވީން ފުނަދޫ އަތުން ސެޓެއް މި ހޯދި. މުނީޒް އަޅުގަނޑުމެން ކުރީ އިޝާރާތް ކުރި ފަދައިން މީގެ ތަޖުރިބާ ފައިނަލް މެޗަކީ ވަރަށް ތަފާތު އެއްޗެއް. ވަރަށް ތަފާތު އެއްޗެއް. ވަރަށް އެހެން ކަހަލަ ގޭމެއް. މުޅި މުބާރާތުގަ ކުޅޭ ވަކި މެޗެއް މި ފައިނަލް މެޗަކީ މީ. ރަނގަޅު. އެގޮތުން އަޅުގަނޑުމެންނަށް ކުރީންވެސް އިޝާރާތް ކުރެވުނު މި ތަޖުރިބާކާރު ކުޅުންތެރިންތަކެއް ތިބި ކަމުގަ ވަނީ ވިއްޔާމު މި ފައިނަލް މެޗަކީ ވަރަށް ވިސްނާގެން އެމީހުންގެ ބޭނުން ހިފައިފިނަމަ މޮޅުވެވިދާނެ. ފުނަދޫގަ މިހާރު ގައުމީ ޓީމުގެ ގިނަ ކުޅުންތެރިން ހިމެނުނު ކަމުގަ ވިޔަސް، ނިލަންދޫއަށް ބަލާއިރު ތަންކޮޅެއް ތަޖުރިބާ ގޮތުން ދާ އެތަންކޮޅު މި ފެންނަނީ. އެމީހުން ސެންޑިމެން ވެސް އަދި ކާއްޓެން ވެސް އެމީހުންގެ އަދި ކޮނިކާ ވެސް އެމީހުންގެ ފުލް ކުޅުމެއް ނުފެނޭ. އާސި ވެސް ލިބަރޯ ވެސް އޭނާގެ ފުލް ކުޅުމެއް ނުފެނޭ. އެހެންވީމަ އެތަން މި ރިސީވް ހަމަ ގެއްލިގެން މިދަނީ. އެހެންވެގެން އެމީހުންގެ އަސްލު ގޭމް އެމީހުންނަށް ނުޖެއްސިގެން މިވަނީ. މިއަށްވުރެ މާ މޮޅަށް ކުޅެވޭނެ ޓީމެއް ހަގީގަތުން މި ޓީމަކީ. އެހެން ހުރިހާ މެޗެއް ވެސް އައުޓްސްޓޭންޑިންކޮށް މޮޅަށް ކުޅެފަ. ގިނަ ފަހަރު މި ވާގޮތަކީ ވެސް މި ކަލަ މޮޅު ކުޅުންތެރިންތަކެއް ތިބެފަ، މި ހުރިހާ މެޗަކުން މިހެން މޮޅުވެގެން ފައިނަލް މެޗަށް އާދެވިއްޖިއްޔާމު، ފައިނަލް މެޗުގަ ފުދޭވަރެއްގެ ޕްރެޝަރަކާ ކުރިމަތި ލާންޖެހޭ، ކުރިމަތި ލާފަ ހުންނަނީ ގިނަ ފަހަރަށް. އެގޮތުން އަޅުގަނޑުމެންނަށް މިރޭވެސް ބޮޑަށް މި ފާހަގަކުރެވެނީ ހަމަ މި ޕްރެޝާ މި ޓީމަށް ވެސް އޮވެގެންނޭ މި ދަނީ. މިހާރު މިއޮތީ އެއް ސެޓް ހޯދާފަ މި ނިލަންދޫ ޔޫތުން. ސެޓް ހޯދީމަ، އަނެއް ސެޓަށް ފެށުމާ ދޭތެރޭގަ ލިބޭ 3 މިނެޓުގެ ބްރޭކުގަ ދެ ޓީމުގެ ކޯޗުން ވަރަށް ރަނގަޅަށް މި އަނެއްކާސް އިތުރު މެޗަކަށް ތައްޔާރުވާން ޓީމަށް އިރުޝާދުދީ އަނެއްކާސް ރޮޓޭޝަނަށް ބަދަލުވެސް ގެނެސްފާނެ ދެއްތޯ މުނީޒް؟ މި ފަހަރު އަޅުގަނޑަށް ހީވަނީ މި ޝަވިޔަނިން ގެންނަންވާނެހެން ކޮންމެސް ކަހަލަ ބަދަލެއް. އެގޮތަކަށް އެމީހުންނަށް ނުކުޅެވިގެން މިހާރު މިދަނީ. އެކަމް ދެންމެ ބޮޑަށް މުނީޒް ލަފާ ކުރެވުނުއިރުގަ މި އަނެއް 16، 15، 16 އެހާ ހިސާބަށް ދިޔައިރު ވެސް ފުދޭވަރަކަށް ރަނގަޅަށް ކުޅެމުން އައީ. އައިސް ވީގޮތަކީ މި ދާދި އެއްވަރަށް ހަގީގަތުގަ ކުޅެމުން، އެއްވަރަށް ކުޅެމުން އައީ. އައިސް ވީގޮތަކީ އެތަނުން އެމީހުންގެ ޑިސިޝަން ނުބައިވީހެން އަޅުގަނޑަށް ދެންނެވެނީ. އެއީ އަނެއް ސެޓާ އެ ޑިސިޝަން މި ނަގާފައި އޮތީ. އެއީ އެއްކަލަ ބޭރު ކުޅުންތެރިޔާ ފްރޮންޓް ކޯޓަށް އައިމަ އޭނަ މުޅި ޓީމް ޑިޕެންޑްވި. ޑިޕެންޑްވެގެން އޭނަ އެ ބޭރު މީހާ ޕަރފޯމް ނުކުރެވުނީ. ޕަރފޯމް ނުކުރެވުނީމަ އަސްލު އެ ޓީމަށް ސެޓް ގެއްލިގެން އެދިޔަ ކަމަށް އަޅުގަނޑުމެން ބޮޑަށް ލަފާ މި ކުރެވެނީ. ބޭރު ކުޅުންތެރި އެރުވިލެއްވެސް ތަންކޮޅެއް ލަސްކަމަށް އަޅުގަނޑަށް ފެނޭ. 23 ދެއްތޯ؟ 23:17 އިން އެރުވި. އެހެން ނަމަ ތަންކޮޅެއް ލަސް. އެ ވަރަށް ބޮޑު ޕްރެޝަރެއްގަ އަރަން ޖެހުނީ ދޯ އެ ހިސާބު. އެ ތިން ހަތަރު ޕޮއިންޓް، ހަތަރު ފަސް ޕޮއިންޓެއްގެ ލީޑެއްގަ އޮއްވަ އަރަން ޖެހުނީމަ އެ ވަރަށް ބޮޑު ޕްރެޝަރަކަށް ވާނެ. އަދި ފުރަތަމަ އަދި އެއްފަހަރުވެސް ކުޅެން ނާރާ މި މެޗުގަ. ކުޅެން ނާރާ ބެންޗުގަ އިނދެފަ އަނެއްކާ ކުޅެން އަރާ. މިހާރު ބަދަލެއް ނެތް އެއްވެސް ޓީމަކަށް ގެނެސްފަކަށް. ދެ ޓީމު ރޮޓޭޝަނަށް ބެލިއިރުވެސް މާ އެއްވެސް ބަދަލެއް ނެތް. ހަމަ ކުރީގެސް ހުރި ރޮޓޭޝަނަށް މި ފަހަރުވެސް މި ކުޅެމުން މިދަނީ. ހަގީގަތުގަ ޝަވިޔަނި ފުނަދޫ ޓީމް އިނގޭތޯ އެއިޑަށް ވެސް، އެސޯސިއޭޝަން ފޯ އައިލެންޑް ޑިވެލޮޕްމަންޓަށް ވެސް މިގޮތަށް އެންމެ ރަނގަޅަށް ޓީމް ބެލެންސް ވެފަ އިންނާނީ އިނގޭތޯ އެ ޓީމް ކުޅުންތެރިންނަށް ބަލާ. އެހެންވީމަ ތިބުނާ ކަހަލަ ބަދަލެއް ނުވެސް ގެނެވޭނެ ބުނެވޭ. ރަނޭޝްގެ ސަރވިސް ކުރަން ޖެހޭނީ. ކޯޗުން އިންނާނީ ވަކި ގޮތަކަށް ޓީމްތައް މި ޓްރޭންކޮށް ވަކި ގޮތަކަށް ސެޓްކޮށްފަ އިންނާނީ. ދެން އެހެނަސް މީގަ ކުޅުންތެރިޔަކު ބަދަލުކޮށްލާ، ކުޅުންތެރިޔަކު ލާ، އެ ގޮތްގެން ހެދޭނެ. ވަސަންތަ ޕެރޭރާ ވަރަށް މޮޅު ބްލޮކެއް. އަބްދުލް އަޒީޒް ޝޮޓް ބްލޮކް ކޮށްލި. އަބްދުލް އަޒީޒް ގަޔަށް ބޯޅަ އެ ކެއްސުމެއް. ފުރަތަމަ ލީޑް ހޯދީ މިފަހަރު ވެސް ޝަވިޔަނި ފުނަދޫ، އެސޯސިއޭޝަން ފޯ އައިލެންޑް ޑިވެލޮޕްމަންޓް. ޝިޔާންގެ ރިސީވް ރަނގަޅު. އަނެއްކާވެސް އަބްދުލް އަޒީޒަށް މާ ބޭރަށް ޝައްމޫނަށް އެއްލާލެވުނީ. ވާތުން ވެސް އަތެއް ނުވޭ ބޯޅަ އެންޓަނާއިން ބޭރުން ދިޔުމާއެކު ދެވަނަ ޕޮއިންޓް. ވަރަށް ރީތި ރިސީވް އެހެން ނަމަވެސް ސެޓިން އެތަނުން ސަކަރާތީ. އަދި ހަމަ ރަނގަޅަށް މާ ނެޓް މައްޗަށް ދިޔައީ. ލަސަންތަ ޕެރޭރާ އެއް ބްލޮކް އޮއްވާ އަބްދުލް އަޒީޒްގެ ދޭއް ދޭތެރޭ. މުނީޒް އަދި ހަމަ ރަނގަޅަށް މި ސެޓް ނުކުރެވިގެން ދަނީ މި ނިލަންދޫއަށް. މި ސަރވިސް ރިސީވްވެސް ވަރަށް ރަނގަޅު. ދެ ރިސީވްވެސް ވަރަށް ރަނގަޅަށް ހަމަ ސެޓަރު އަތުން ހަމަ ދެ ރިސީވްވެސް އެހެން ނަމަވެސް ހަމަ ރަނގަޅަށް ސެޓް ނުކުރެވިގެން ދަނީ. މިފަހަރު ސެޓިން ރަނގަޅުވީ މިހެން އަޒީޒް ބްލޮކް ޖައްސާ ބޭރަށް. އެވަރުގެ ދިގު ކުޅުންތެރިޔަކަށް ވެއްޖާ ސެޓިން ރަނގަޅަށް ބޯޅަ، އޭނަ ބޭނުންވާ އެ ހައިޓުގަ ބޯޅަ އިނދެއްޖިއްޔާ ކޮންމެސް އެއްގޮތެއް ހެދެން ކޮންމެސް އެއްގޮތެއް ހެދެން ވާނެ. 1-3ކުން ފަލާގެ ސަރވިސް ނިލަންދޫއަށް. ފަލާގެ ފްލޯޓް ސަރވިސް ރަނގަޅު. ރިސީވް އެހާ ރަނގަޅެއް ނޫން. އެހެން ރަނޭޝްގެ ސެޓިން ލަސަންތަ ޕެރޭރާ ރީތި. އެހެންނަމަވެސް ބޯޅައަކަށް ނުބަލާ އަބްދުލް އަޒީޒް ބްލޮކް ޖެހި ފޭބީ އޭނާ ބުރަކަށްޓަށް ބޯޅަ. ބްލޮކް ޖެހި ފޭބީ އޭނާ ރަނގަޅަށް ބޯޅައަކަށް ނުބަލާ. އަހްމަދު ސާޖިދުގެ ސަރވިސް، ނިލަންދޫއަށް މިހާރު 4، ފުނަދޫއަށް 1. 3 ޕޮއިންޓްގެ ލީޑެއް މިހާރު މިއޮތީ ފުނަދޫއަށް. ކުރީ މެޗުގަސް މިގޮތަށް ލީޑު އޮވެފަ މި ފަހުން މިހާވަރަކަށް އެކަމް ލީޑެއް ނުދޭ. 2 ޕޮއިންޓް ލީޑެއް. 2 ޕޮއިންޓް ލީޑެއް ލިބުނީ. އިނދެފަ މި ފަހަތުން އަރައިގެން 16، ސެޓްވެގެން. 16، 16 އެއްވަރުވެފަ. 17 އެ ހިސާބުން ފެށިގެން ވަރަށް ބޮޑު ލީޑަކަށް ދިޔަ. ދެ ޓައިމް އައުޓެއް ނަގައިގެން ހިސާބު ބްރޭކެއް. 17 ވީ. މި ގޭމެއްގަ މި ލިބެނީ ވެސް މި ދެ ޓައިމް އައުޓް. ސެޓެއްގަ މި ލިބެނީ ދެ ޓައިމް އައުޓް. އަބްދުލް އަޒީޒް އެންމެ ބްލޮކެއް އޮއްވާ ނައްޓަން ބޭރަށް. މާބޮޑަށް ނެއްޓުނު. މިހާރު މުނީޒް މެޗާ މިފަހަރު މި ކުޅެމުންދާ މެޗާ ފުދޭވަރަކަށް ތަފާތު ހެން ހީވަނީ މި ނިލަންދޫ މި ކުޅޭ ކުޅުމަށް ވަންނަނީ. ނިލަންދޫ އަނެއް އޯޑޭ ލައްވާ އަސްލު ލީޑު ކުރުވީ އެފަހަރު. ފުރަތަމަ ސެޓު ލީޑު ކުރުވީ. އެއާ ޚިލާފަށް މިފަހަރު ލީޑު ކުރުވަނީ މި ބޭރު މީހާ ލައްވާ. އެކަންނޭ އަޅުގަނޑު މި ތަފާތު މިހާ ބޮޑުވެގެން އުޅެނީ. ސަމުއަލް ސެޓިން، ރިސީވް، ޑިފެންސް އެހާ ރަނގަޅަކަށް ނޫން ދިޔައީކީ ޝިޔާންގެ. އެހެންކަމުން ސަމުއަލް ސެޓިން ތަންކޮޅެއް ބޭރު. އަނެއްކާ މިފަހަރު އަނެއް އޯޑޭ ގެންދަނީ ޕޮޒިޝަން 2އަށް، ޕޮޒިޝަން 4އިން އޯޑޭ ލައިގެން ކުޅެފަ އިނީ ކުރީ ސެޓުގަ. މި ރޮޓޭޝަން. އެ ލަސަންތަ ޕެރޭރާގެ ބްލޮކާ ގެންދިޔައީ. ސަމުއަލް ޑަބަލް ސެޓަރ. ވަރަށް ރަނގަޅު ޑިފެންސިވް ބޯލްތަކާ އެއްޗެހި ފުދޭވަރަކަށް ރަނގަޅު. އެކަމަ މި ސެޓިންގެ މައްސަލަތައް އުޅޭތީ އެޓޭކް ނުކުރެވިގެން މި އުޅެނީ. އެތަނުން ފަހަރެއްގަ އިންފާ ނިލަންދޫއަށް އަރުވަން ވެސް އެކަށީގެންވޭ. އަޅުގަނޑު މުޅިން މިހާ ހިސާބަށް އަރުވަން ވެއްޖެ ކަންނޭނގެ. މިހާރު އޮތީ 4 ގޮއްސަ މިހާރު. 6 2 ވެފަ. އަދި އެޓޭކް މިއޮތީ ޝަލްޔަންއަށް. ވަރަށް ރީތިކޮށް ބްލޮކް ކަޓްވާޔާ ދިން ބޯޅަ ރަނޭޝް ފަހަތަށް. މާ ބޮޑަށް ސްކޯ ބޭރު މީހާ ކުރީގަ ހުއްޓާ ބޭނުން ނުކޮށް. މިހާ ޕްރެޝާގަ، އަންޑަ ޕްރެޝާގަ މިހާ ކުޅެމުންދާއިރު ގިނައިރު ނުކޮށް، އަނެއް ސެކަންޑް ސެޓަށް އެރުން ކަންނޭނގެ މީ އެންމެ ބުއްދިވެރި. އެހެން ނޫން. މިހާރު ރަނގަޅަށް އަޅުން މުޅި ބަދަލު މިއޮތް ގެނައީ އިންފާޒް ރަޝީދު. ދެވަނަ ސެޓަރު. އަދި އިންފާއަކީ މަޖީދިއްޔާ ޓީމުން ރާއްޖޭ ވޮލީއަށް ތައާރަފްވެފަ ކުޅުންތެރިއެއް. ކޭޑީ ސަރވިސް ޝަވިން ފުނަދޫއަށް. އަބްދުލް އަޒީޒް ވަރަށް ރީތިކޮށް ފަހަތަށް ހިއްލާ އަބްދުލް އަބްދުލް އަޒީޒް ބޮޑަށް ފާހަގަކުރެވެނީ. ކަޓުވާޔާ ބްލޮކް ކަޓުވާޔާ އެތެރެއަށް. ބޮޑަށް ފާހަގަކުރެވެނީ މި ޕޮޒިޝަން 2ން އޭނަ. ރަނގަޅު. އޭނައަކީ ޔުނިވަރސަލް ޕްލޭޔަރ އަޅުގަނޑު ހީވަނީ. އެހެންވީމަ އެތަނުން އަދި ބެކް ކޯޓުން ވެސް މުޅިން ވެސް އެކޮޅަށް. މުޅިން ވެސް ޕޮޒިޝަން 2ން އޭނަ ވަރަށް ރަނގަޅަށް. ރިސީވްގަ ބައިވެރި ވެސް ނުވޭ. އަބްދުލް ސަރވިސް ކުރީ ވެސް ވަރަށް މޮޅަށް. ޓީމްތަކުގަ ޔުނިވަރސަލް ކުޅޭ ކުޅުންތެރިއަކީ އޯލްރައުންޑްކޮށް މޮޅު ކުޅުންތެރިއެއް. އެންމެ މޮޅު ކުޅުންތެރި. އެންމެ މޮޅު ކުޅުންތެރި. އޭނައަކީ ބެކް ކޯޓުން ވެސް ޓީމުގަ ޖަހާ ކުޅުންތެރިޔާ. ދެންމެއަކުވެސް ފަހަތު ކޯޓަށް އޭނަ ވަރަށް ރީތިކޮށް ޖަހާލި. އެހެން ނަމަވެސް އަރިމަތިން ބޭރަށް. 8-3، ވަރަށް ބޮޑު 5 ޕޮއިންޓް ލީޑެއް މިއޮތީ ވަރަށް ކުރިން ޝަވިން ފުނަދޫ ހޯދާފަ. ކުރީ މެޗުގަ ކުޅެމުން އައި ބެލެންސް މުޅިން ގެއްލިއްޖެ މި ނިލަންދޫގެ. ބޭރު ކުޅުންތެރިޔާ ޑިޕެންޑްވީ އަޅުގަނޑަށް ހީވަނީ. މާބޮޑަށް. މިފަހަރު ޝޯޓް ޕާސް ވަރަށް ރީތިކޮށް ސެންޑީ ރީޑް ކޮށްލާ، އޭތި ބްލޮކް ކޮށްލާ ފުނަދޫއަށް. އެހެންވީމަ އެތަނުން ޝިޔާނަކަށް ނުޖެހުނު. ލަސަންތަ ޕެރޭރާ ސަރވިސް ވަރަށް ރަނގަޅު، ރިސީވް ވެސް ރިޗަޑްގެ ރަނގަޅު. ރޮބަޓާ އެއް ބްލޮކް، ލަސަންތަ ޕެރޭރާ ފަހަތުން ޝިޔާން ވަރަށް ރީތިކޮށް ބްލޮކް ކޮށްލާ، އަނެއްކާވެސް އެ ބޯޅަ ނަގާ ކާއްޓެ. މިފަހަރު އެޓޭކް މި ލިބުނީ ނިލަންދޫއަށް. ރޮބަޓް ކުޑަފަޅިން ވަރަށް ރީތިކޮށް އަނބުރާޔާ މަޑުމަޑުން ކަނޑަށް. ވަރަށް ތަޖުރިބާއެއްކޮށް ކުޅެމުން ގެންދަނީ ރޮބަޓް. އޭނާ ތަޖުރިބާ ފުރިހަމަ ބޭނުން ކުރަމުން. މިފަހަރު 4-9، އަނެއްކާވެސް ނިލަންދޫ. އޯޑޭ ސަރވިސް ކުރަނީ. ރަނގަޅު ފްލޯޓް ސަރވިސް ކުރާނެ. ކޯނިކާ ރިސީވް ރަނގަޅަށް ނޫން، ލަސަންތަ ޕެރޭރާ ފަހަތު ކޯޓުން. ކަލާގެ އަތުގަ ޖެހިފަ ބްލޮކް އައުޓް. 10-4، 6 ޕޮއިންޓްގެ ލީޑެއް މިއޮތީ ޝަވިޔަނި ފުނަދޫ ހޯދާފަ. ކޯނިކާގެ ސަރވިސް، ކޯނިކާ ފްލޯޓް މޮޅު ސަރވިސް ކުރާނެ. ރަނގަޅު. ރޮބަޓް ސާވާކަން ޖެހި ބޯޅަ ބްލޮކަށް ޖެހިފަ ޝަވިޔަނި އަތޮޅު ކޮޅަށް. ވަރަށް މޮޅަށް ރޮބަޓް ކުޅެމުން ގެންދޭ މި ވަގުތުކޮޅު. އިންފާގެ ހިއްލުން ވެސް ބަރާބަރު. ވަރަށް ބޮޑު ލީޑެއް މިއޮތީ ނަގާފަ. 5 ޕޮއިންޓް ލީޑް ރަނގަޅު 5-10އަކުން. އެކަން އެ ބޯޅަ ބޭރަށް ކުރި އެހެންނަމަވެސް އާސި ހަވާލުވެއްޖެ. މިފަހަރު ކާއްޓެ ޖެހި ބޯޅަ އެންޓަނާގަ ޖެހުމާއެކު އެ ބޯޅަ ބޭރު ކަމަށް ބެލެވެނީ. އަދި 6-10. ނިލަންދޫ އަނެއްކާވެސް 4 ޕޮއިންޓަށް ކައިރިކުރި. މިހާރު މުނީޒް މި ނިލަންދޫ ޓީމު ރަނގަޅުވެއްޖެ ކިޔާ ބޭރު މީހާ މަދުވީމަ. މަދުވީމަ. އޭނަ ބާލާ ރިޗަޑް އޭނަ ބަދަލު އަރާ ސޭރި ހުސް ދިވެހި މިހާރު ނިލަންދޫ ކުޅެމުން ގެންދަނީ. އެ ބޯޅަ ނުޖެހިގެން ދިނީ ރަނޭޝް ބޭރަށް ހިއްލި ކާއްޓެ، ކާއްޓެ ތަންކޮޅެއް ބޭރުވި އެހެން ރަނގަޅަކަށް ނުޖެހުނު. ކަލާ މިފަހަރު ޖެހި ބޯޅަ ބޭރަށް އެހެންނަމަވެސް ޓަޗް އައުޓް. ނޫން، ނެޓުގަ ޖެހުނީ އިނގޭތޯ. މި ޝަވިޔަނި ފުނަދޫ ކުޅުންތެރިން އަޅުގަނޑު ހީވަނީ ބްލޮކަރުން ނެޓުގަ ޖެހުނީހެން. މާ ސެންޑި ނެޓުގަ ޖެހުނީ. ރަނގަޅު. ޑިސިޝަން ބަރާބަރަށް އަޙްމަދު ނަޝީދު ސީނިއަރ ރެފްރީ ރާއްޖޭގެ. މިފަހަރު އެޑްވާންޓޭޖް ލިބިގެން ލިބުނު ސަރވިސް ވެސް ޖެހި ބޭރަށް. 7-11، 11-7ކުން ސެންޑީ ސަރވިސް ކުރަނީ. ސެންޑީއަކީ ސީން ހިތަދޫއަށް އުފަން ކުޅުންތެރިއެއް. ނޫން، ސީން ފޭދޫއަށް އުފަން ކުޅުންތެރިއެއް. މިފަހަރު ވެސް ސެންޑީގެ ސަރވިސް ގެއްލުނީ ނެޓަށް. 11-8. ސެންޑީއަކީ މި މުބާރާތުގަ ވަރަށް މޮޅަށް ސަރވިސް ކޮށްފައިވާ ކުޅުންތެރިއެއް. އެހެންނަމަވެސް މިރޭގެ މެޗުގަ އޭނާގެ ފުލް ފެންވަރުގަ އަދި އެންމެ ސަރވިސްއެއް ވެސް ނުދޭ ބުނެވޭ. މިލަންދޫ ޓީމުގެ ބޭރު ކުޅުންތެރި އެރިކަމުގަ ވެސް މި މިހާރު ކުޅެމުންދާ ގޭމް ކަންނޭނގެ ބޮޑަށް ކުޅެވޭނެ ދޯ. ރަނގަޅު. ދިވެހިން ލައްވާ ހަމަ ކުޅުވަން. އޭރުން އެންމެ އެޑްވާންޓޭޖް ލިބޭ. އެތަނުން ފަލާސް ނަގާ، މިފަހަރު ފަލާސް ދޭންޖެހޭ އަޒީޒަށް. އެހެނަސް އަޒީޒް ސަބް ޖަހަން އުޅުމު ތެރޭގަ ނެޓުގަ ޖެހިގެން، އަތް ނެޓުގަ ޖެހިގެން ފޭދޫއަށް ޕޮއިންޓް. 4 ޕޮއިންޓްގެ ލީޑެއް މިހާރު މިއޮތީ. ފުނަދޫއަށް 12، ނިލަންދޫއަށް 8، 4 ޕޮއިންޓްގެ ލީޑެއް. ރަނޭޝް ސަރވިސް. ނިހާދްގެ ރިސީވް ރަނގަޅު. އަޒީޒް ދޭ ބޯޅަ ވަރަށް ރީތިކޮށް އާސިފް ފަހަތުން ނަގާފި. ކާއްޓޭ ބްލޮކް ނެތި ލިބުނީ. ވަރަށް ރަނގަޅު ޑިފެންސް. ޑިފެންސް، ފަލާ. އަނެއްކާވެސް ފަލާ. މިފަހަރު ކާއްޓޭ. ލަސަންތަ ޕެރޭރާ ފައިވާ ކަމަށް ވަރަށް ރީތިކޮށް ޖަހާފި. ފަލާގެ ބްލޮކް މަތިން. މުނީޒް، މި ކުޑަފަޅިއަށް އެ ބޯޅަ އެ ޖެހެނީ ގިނަ ފަހަރަށް މި ބްލޮކްތައް އެތެރޭގަ ތިބެ ޖަމްޕު ކޮށްގެން ބޭރަށް މި ބްލޮކް އަންނާތީ ބޮޑަށް މި ފާހަގަކުރެވެނީ އެގޮތަށް. ވަރަށް ގިނަ ފަހަރު މި ކުޅުންތެރިން ކުރާ ކަމެއް އެ ކީ ބްލޮކް ތަންކޮޅެއް އެތެރޭގަ ހުރެވެނީ ކީއްވެ؟ އަދި އަމްދުން ލަސަންތަ ޕެރޭރާ ފާހަގަކުރަން ވެސް ޖެހޭނެ. ކާރީގަ ބްލޮކް ހަދާއިރުގަ ހަމަ ބޭރުގަ އޭނައާ އެއްވަރަށް ހުރެގެން ހުންނަންޏާމުންނޭ އެ ބޯޅަ އަތަށް ވަރަށް އުނދަގޫވާނެ. އެތަނުން ޑިފެންސް ވެސް ކުރާނެ ކަމެއް ނޯންނާނެ. ފުރަތަމަ ޓައިމް އައުޓް ނިލަންދޫ ރަނގަޅު. 13-8ކުން، 8-13އިން މި ނެގީ. މިތަނުން މީހުން ވަރަށް ބޮޑަށް ކައިރި ކުރަން ޖެހޭ. އެހެންނޫނިއްޔާ މި ސެޓު ގެއްލުމަކީ ވަރަށް އެކަށީގެންވާ ކަމެއް ނިލަންދޫއަށް. މި ވަރަށް މުހިންމު ޓައިމް އައުޓެއް. މެޗުގެ މި ހިސާބު މި ޓައިމް އައުޓެއް މިހާރު މިއޮތީ 5 ޕޮއިންޓުގެ ލީޑެއްގަ މިއޮތީ. ދައްލަގެ ޓައިމް އައުޓް ބަރާބަރަށް ބުނެވޭނެ. ވަރަށް ރަނގަޅު ޓައިމް އައުޓެއް. ޓައިމް އައުޓް ނެގި ވަގުތު ރަނގަޅީ. ދެން މި ޓައިމް އައުޓް ވޯކްއައުޓް ކުރުން އިންނާނީ މި ހިސާބު. ކުޅުންތެރިންގެ އަތްމަތީގަ. ކުޅުންތެރިންގެ އަތްމަތީގަ އޭތި އިންނާނީ. ކޯޗަށް ކޮށްދެވޭނެ ކަމަކީ ޓައިމް އައުޓް އެ ގަޑީގަ ނަގާދިނުން. ނަގާދިނުން. ރަނޭޝް ސަރވިސް. އަޙްމަދު ނިހާދު ރިސީވް އެހާ ރަނގަޅެއް ނޫން. މިފަހަރުވެސް ނެޓުގަ ޖެހިފަ ބޭރަށް އަޒީޒް ޖެހި ބޯޅަ. 14-8. ރަނޭޝް ސަރވިސް. މިހާރު ރިސީވް ރަނގަޅު. އަނެއްކާ އަބްދުލް އަޒީޒަށް ބޭރަށް ދިނީ. މިހާރު ބްލޮކް ޖެހިފަ ބޭރަށް. ދެން ވެސް މުނީޒް އެ ފާހަގަކުރެވުނީ އެ ކީ ބްލޮކް ހަމަ އެތެރޭގަ ހުރެގެން އެ އަތުގަ ޖެހިފަ ބޭރަށް އެ ދިޔައީ. އެ ބޭރު ކުޅުންތެރިން ވަރަށް ބޮޑަށް ފާހަގަކުރާނެ ކަހަލަ ތަންތަން. އިންފަ ދެންމެ އަވަސް ބޯޅައެއް ދިނީމަ އަސްލު އޭތި. ދިނީ ވެސް އެ އޭނަގެ އެހެން ވޭ. އެ ކީ ބްލޮކް އިންނަނީ ވަރަށް ބޮޑަށް އެތެރޭ. ދެ ޓީމުގެ ވެސް ތިބެނީ. ތިބޭތީވެ ތާ ބޭރުން އެހާ ފަސޭހައިން އެ ސައިޑް ކުރެވެނީ. ރަނޭޝް ޑިސިޝަން ވަރަށް ރަނގަޅު. ކޭޑީއަށް ދިނީ މެދުން ލަސަންތަ ޕެރޭރާގެ ބަދަލުގަ. އެތަނުން 15-9. މުހައްމަދު ސާޖިދު ކާއްޓޭގެ ސަރވިސް. މިހާރުގެ ސްކޯއަކީ 15-9. ފުނަދޫއަށް 15، ނިލަންދޫއަށް 9. ކޯޓް ފޮހެލުމެއް ކުޑަ ވަގުތުކޮޅެއް ދިނުމަށްފަހު އަނެއްކާވެސް ސަރވިސް. މުހައްމަދު ސާޖިދު، ޖާޒީ ނަމްބަރު 6، ފުނަދޫ ޓީމުން. ވަރަށް ރަނގަޅު ސަރވިސްއެއް. މާ ބޭރުވި ބްލޮކް އިނގޭތޯ ކޮނިކާ ބޭރުވީމަ ލަސަންތަ ޕެރޭރާ މަޖުބޫރުވީ ބޭރުވާން. އެހެންވެގެން ޑިފެންސުން ކުރާނެ ކަމެއް ނޯންނާނެ އަބްދުލް އަޒީޒް ކަހަލަ ކުޅުންތެރިޔަކަށް ޖަހާލާއިރު. މި އަބްދުލް އަޒީޒް ހަމަ 100% ޕޮޒިޝަން ޓޫ އެޓޭކް ކުރަމުން ދާއިރު 100% ހުރިހާ ބޯޅަތައް އޭނަ ކިލް ކުރޭ. ކާމިޔާބު ރަނގަޅު. ވަރަށް ރަނގަޅަށް ކާމިޔާބު ކުރޭ. ކީއްވެބާ އެގޮތަށް އޭނަގެ ބޭނުން ނުހިފާ މި ވަނީ އަންޑަ ޕްރެޝާ ކުރަން؟ މުނީޒަށް ލަފާ ކުރެވެނީ ކިހިނެއް؟ އޭނަ ބްލޮކް މެދުން ބޭނުން ކުރަން ވެގެން. މިހާރު މިސާލަކަށް މިހާރު އެކަމަ އޯޑޭ މިހިރީ އެ ސްޕައިކަރ ޕޮޒިޝަނަށް ލާފަ. އެކަމަ ބްލޮކް ވަރަށް ރަނގަޅު އޯޑޭގެ. ވަރަށް ދިގު ރެލީއެއް. ލަސަންތަ ޕެރޭރާ ފަހަތު ޓޭޕު. އެކަމަ މުނީޒު މި އޯޑޭ ޕޮޒިޝަން ފޯއަށް ލައިގެން މި ޓީމު ރަނގަޅަށް ކުޅެވޭ މި އަންނަނީ. މި މިހާރު އަނެއް އޯޑޭ ޕޮޒިޝަން ފޯއަށް ލާފަ މި އަޒީޒް އަނެއްކާ ނިކުތީ ބޭރަށް. ޑިފެންސިވް ބޯލް އަނެއްކާ ޕޮޒިޝަން ފޯއިން އެބަ ނުކުތް. ނުކުތީ ވާގޮތަކީ އޭގެ އޯޑޭ ވެސް ގެއްލެނީ. އޯޑޭ ވެސް ގެއްލެނީ. އޯޑޭއަކީ މެއިން އެޓޭކަރަކަށް ބަހައްޓާފަ ހުންނަނީ. އެހެންވީމަ އޭނަ ވެސް ގެއްލުނީ، އަބްދުލް އަޒީޒް ވެސް ގެއްލުނީ. އެހެންވީމަ ވާގޮތަކީ ސެޓަރ ވަރަށް މި އަނެއްކާ އިދިކޮޅު ބްލޮކަށް ކިހާ ފަސޭހަވީ. ވަރަށް ރަނގަޅަށް ނޫނިއްޔާ ސެޓަޕުގެ ވަރަށް ގިނަ ފަހަރު އެކަހަލަ ބޯޅަ ކާމިޔާބު ކުރަން ވަރަށް އުނދަގޫވާނެ. އެހެން ސެޓަރަށް ވަރަށް ބޮޑު ޕްރެޝަރެއް ވާނެ އެ ދެ ކުޅުންތެރިން އެއްވާ ކަމަށް ވަންޏާ. އެހެން. ރަނގަޅު. 16-10އަކުން ކޭޑީގެ ސަރވިސް. އެކަމް ރޮބަޓް ޖެހި ބޯޅަ ރަނގަޅަކަށް އަތަކަށް ނާރާ ބްލޮކް މަތިން ބޭރަށް. 17-10، ވަރަށް ބޮޑު ލީޑެއް. ޖަލްލެއާ ދެވަނަ ޓައިމް އައުޓް ނަގަން މަޖުބޫރުވަނީ. ދޫކޮށްލީ. ފޭދޫ ކުޅުންތެރިން ވަރަށް މޮޅަށް ދޫކޮށްލީ. މިފަހަރު އެއް ބްލޮކް އޭގެން ސެންޑީ އަތުގަ ޖައްސާލި. ލަސަންތަ ޕެރޭރާ ވަރަށް މޮޅަށް އޯޑޭ އެތަނުން ކުޑަފަޅި ބްލޮކް ނަގާ. ރޮބަޓް ފަހަތަށް ނުޖެހި ހުރީ. އެހެންވެ ރަނގަޅަކަށް އެޓޭކެއް ނުކުރެވޭ. އޯޑޭ ފައިބާކަނު މިފަހަރު ރަނގަޅަށް ރިސީވެއް ނުކުރެވުނު ކާއްޓޭއަކަށް. ލަސަންތަ ޕެރޭރާ ވަރަށް އުނދަގޫ ބޯޅައެއް ވަރަށް ރީތިކޮށް ކަނަށް ޖަހާލާ. މި ރޮބަޓަށް ފަހަތަށް ނުދިޔަ އެހެން ރޮބަޓުގެ ބޭނުން ނުކުރެވޭތީ. ވާގޮތަކީ މުޅި ގޭމުގަ ރޮބަޓުގެ ބޭނުން ނުކުރޭ ވަރަށް މަދު ފަހަރެއް ނުކުރެވޭތީ. އެހެން ރޮބަޓު ނުވިސްނާ ކުރެވެނީ ގިނަ ފަހަރަށް. އޭގެ ބަދަލުގަ އެކަމަ ރޮބަޓުގެ ބޭނުން ކުރާނަމަ އަޅުގަނޑުމެން ހީވަނީ މިއަށްވުރެ ސްކޯ ރަނގަޅު ކުރެވިދާނެހެން އަދިވެސް މި ނިލަންދޫ ޓީމަށް. ވަރަށް ބޮޑު ލީޑެއް، 8 ޕޮއިންޓްގެ ލީޑެއް މިއޮތް ދިޔައީ. އެއީ ވާގޮތަކީ މަޖުބޫރުވީ ނިލަންދޫއަށް ޓައިމް އައުޓް ނަގަން. ވާގޮތަކީ އެގޮތަށް އެ ކުރީގަ ތިބޭ ކުޅުންތެރިން ތެރެއިން ދެ ކުޅުންތެރިޔަކު ޑިޕެންޑް ވެގެން ކުޅުވާ ކަމަށް ވަންޏާ އިދިކޮޅުގެ ބްލޮކްތަކަށް ވަރަށް ފަސޭހަވާނެ. އެނގޭ ކޮންމެ ގޮތެއް ވެސް އެ ދެ މީހުން އެޓޭކް ކުރާނެ. ގިނަ ފަހަރަށް އަނެއްކާ އޭނަނީ ދެ ކުޅުންތެރިން އެއްވެފަ. އެހެން ކޮންމެ ފަހަރަކީ ތިން ބްލޮކަރު އިދިކޮޅު ޓީމުގެ އައިސް ބްލޮކް ކުރޭ. އަދި ނުފަޅިން ޖަހަން އަންނަ ރޮބަޓް ވެސް އެތަނުން ގެއްލެނީ ހަގީގަތުގަ. ޕޮޒިޝަން 2ން ޖަހަން އަންނަ. މާބޮޑަށް އިދިކޮޅު ޓީމަށް އިނގެނީ ކޮން ދިމާލަކުންކަން ނިލަންދޫގެ ބޯޅަތައް އަންނާނެ. އެހެންކަމުން އެތަނުން ނުކުޅެވިގެން ދަނީ. 18-10އަކުން ކޭޑީ ސަރވިސް ކުރަން. ގޭމް ވޭރީ ކުރެވިދާނެ މިހާ ހިސާބުން. ބަދަލު ކުރެވިދާނެ ރަނގަޅު. މިތަން ޝޯޓް ޕާހަކަށް އަރަން. އޯޑޭ ޝޯޓް ޕާހަކަށް އަރާ އޭތި އިންފަ ވަރަށް ރީތިކޮށް ދިނީ. 11-18، އަބްދުލް އަޒީޒްގެ ސަރވިސް. އަޅުގަނޑުމެންނަށް ބޮޑަށް މި ފާހަގަކުރެވެނީ މި އަންޑަ ޕްރެޝާ ކުޅެމުންދާ ޓީމުގެ ބޮޑެތި މިސްޓޭކްތައް އަޅުގަނޑުމެންނަށް ބޮޑަށް ފާހަގަކުރެވެމުން މި ދަނީ. އެހެން ނަމަވެސް އަނެއް މި ލީޑުގަ އޮންނަ ޓީމުގެ ވެސް ވަރަށް ގިނަ މިސްޓޭކްތަކެއް ހުރޭ. އެގޮތުން ދެންމެ ވެސް ފުނަދޫ ޓީމަށް އެހާ ވަރަށް ރަނގަޅު ބްލޮކެއް ކުރެވޭނެ ބޯޅައެއް. އެހެން ނަމަވެސް އޭނަ މާ ޖަމްޕް ހައިވީމަ އޭނަ އޭތި ކާމިޔާބު ކުރެވޭގެން ނުވި. އެ ވަރަށް ގިނަ ފަހަރު މި ދިވެހި ކުޅުންތެރިން އެޑްވާންޓޭޖް ނަގާ އެގޮތަށް. މި ބޭރު ކުޅުންތެރިން އެހާ މައްޗަށް އެރީމަ ވަރަށް ގިނަ ފަހަރު އަތުގަ ޖައްސާ ބުރުވާ. ވަރަށް ގިނަ. ލަސަންތަ ޕެރޭރާ ބްލޮކް މަތިން ބޭރަށް. 13-18. ނިލަންދޫ 13. އަބްދުލް އަޒީޒް ސަރވިސް. ވަރަށް ރަނގަޅު ރިސީވެއް. ވަރަށް ރީތިކޮށް އެއްއަތުން ރަނޭޝް އިއްލާއި ސެންޑީއަށް ބަރާބަރު ޝޯޓް ޕާހެއް. ބްލޮކަށް ނުވެސް އެރުނު ރަނގަޅަށް ޝިޔާނަށް. ފުނަދޫ ޓީމު މެޗު ނިންމަން މިއޮތީ އެންމެ 6 ޕޮއިންޓަށް ވެފަ. މިހާރު ސްކޯއަކީ 19-13. ވަރަށް ރަނގަޅު ސަރވިސެއް، ރިސީވެއް ނުކުރެވުނު. ނިލަންދޫ ޓީމުގެ ލިބަރޯ ރިސީވެއް ނުކުރެވުނު. ސެޓަރު އަރާތަނަށް ލަސަންތަ ޕެރޭރާ މި ސަރވިސް ކުރީ. އެ ވަރަށް މޮޅު އެއް ޕޮޒިޝަން އެ މި ސިޗުއޭޝަނުގަ ރަނގަޅު ރޮޓޭޝަން ސަރވިސް ކުރަން. އަބްދުލް އަޒީޒް ރިސީވް ރަނގަޅު މިފަހަރު. މިފަހަރު ސެންޑީ ދޫކޮށްލީ އިނގޭތޯ. އެހެންކަމުން އޯޑޭ ވަރަށް ރީތިކޮށް ޖެހުނީ. އަނެއް ކޮނިކާ ބޭރަށް ދިޔަ މާބޮޑަށް. އެކަމް އަނެއްކާ އަތްވެސް ދަމައިގަތީ. 14-20. ބަދަލު ގެންނަނީ، ބޭރު ކުޅުންތެރިޔާ ކުރިއަށް އަރުވަނީ. ޝަވިޔަނި ފޭދޫ. ޝަވިޔަނި ފޭދޫގެ ދެ ބިދޭސީ ކުޅުންތެރިން ހިމެނޭ. ލަސަންތަ ޕެރޭރާ ބާލާ. މި ބަދަލު ހަމަ ގެނައި މި ފުނަދޫ ޓީމު. އަނެއްކާވެސް މި ބަދަލު މި ގެނައީ. މިތަނުން ތަފާތު ކޮށްލުމުގެ ބޭނުމުގައި. ކޮންމެ ސެޓެއްގެ އެއްފަހަރު މިގޮތަށް ބަދަލު ކުރެވޭނެ. އަނެއްކާވެސް އިތުރު 1 ޕޮއިންޓް. މިހާރުގެ ސްކޯއަކީ ފުނަދޫއަށް 21، ނިލަންދޫއަށް 14. ސަރވިސް ކުރަނީ ކޮނިކާ، ޖާޒީ ނަމްބަރު 12، ފުނަދޫ ޓީމު. އަޙްމަދު އަލީ. ދެ ޓައިމް އައުޓް ނިލަންދޫ ނިމިފަ މިހާރު ވަނީ. އެހެންވީމަ ދެން ކުރެވެންޏާ ކުރެވެނީ ބަދަލެއް. ކޮނިކާ 21-14. ރިޗަޑް އަތު އަނެއްކާވެސް ދިޔައީ އެތަނުން ރިސީވް. ބޮޑަށް މި ސެޓުގަ ފާހަގަކުރަނީ ރިސީވް. ބޮޑަށް ފާހަގަކުރެވިގެން ދާތަން. އެހެންމެ ނިލަންދޫ އެޓޭކް ނުކުރެވިގެން ޝޮޓް ނުޖެހިގެން ރަނގަޅަށް. އެންމެ ފުރަތަމަކޮޅު ކޮންމެސް ވަރަކަށް ރިސީވް ކުރެވުނު، ކުރެވިގެން ކަލަ ބޭރު މީހާ މާބޮޑަށް މުޅި ޓީމް ޑިޕެންޑް ވެގެން ހިސާބު ބޭރު މީހާ އަތުން މިސްވާން ފެށީމަ މި ރިސީވް ގޯސް ޓީމުގެ ރިސީވް ގޯސް. އޭތި އަނެއްކާ ކުރީ ސެޓުގަ މިހާ ހަތަރަކަށް ހަތަރުވަނަ ޕޮޒިޝަނަށް ކުޅެމުން ރަނގަޅަށް ކުޅެފަ ވާއިރު ވެސް މިފަހަރު ބޭނުންކުރި ދޭއްގަ ބޮޑަށް ރޮބަޓް ހަތަރެއްގަ ބޭނުންކުރި. އަސްލު މިހާރު ބޭނުން ނުހިފުނީ. ނުހިފުނީ މި ސެޓު. އަސްލު ހަގީގަތުގަ އެންމެ ފުރަތަމަ ސެޓު މި ނިލަންދޫ ޓީމް ކާމިޔާބު ކުރުމުން، ކާމިޔާބު ކުރިއިރުގަ އެންމެ ރަނގަޅަށް ކުޅުނު އެއް ކުޅުންތެރިޔަކީ މިހާދު. މިހާދު ހިތްވަރުން އޭތި ކާމިޔާބު ކުރެވި. އޭނަ އެންމެ ބެލެންސިވްކޮށް އޭރު ވިސްނާގެން ކުޅެމުން ދިޔަ. އޭނަ ގިނަ ބޯޅަތަކެއް ސެޓްކޮށްދީފަ އެ މެޗުގަ އޮތީ. އެތަނުން ތަފާތު ކުރެވިއްޖެ 23-15. އާދެ، ބޭރު މީހާގެ ބަދަލުގެ ފުރިހަމަ ބޭނުން ނަދީމަށް އެބަ ހިފޭ. ސެންޑީގެ ސަރވިސް އެކަން ބޭރަށް. މިފަހަރު މާ ބޯޅަ ދަށަށް ސެންޑީއަށް ވަދެވުނީ. ސެންޑީގެ ދެވަނަ ސަރވިސް ބޭރަށް މިސްވި. ބޭރު ޕޮޒިޝަނުގެ ޖެހި ޖެހިގެން. ޝިޔާން ޝަފީޤް ސަރވިސް، ނިލަންދޫ ޓީމު ޖާޒީ ނަމްބަރ 1. އޭނަ 16-23 އިނީ. އެހެންވީމަ ތަންކޮޅެއް ދަތިވާނެ ނިލަންދޫއަށް މި ސެޓް ހޯދަން. ރަނގަޅަކަށް ސެޓެއް ނުވި ބޯޅަ. ރަނޭޝް ޖަމްޕް ސެޓް، ރަނޭޝް ނު، ރަނޭޝް ބާލާ އެރުވި ސެޓަށް. ބޯޅަ ހައިވީމަ ތަންކޮޅެއް ބޮޑަށް ރިލެކްސް ކޮށްލެވުނީ ކަންނޭނގެ ސެޓަރަށް. އަނެއްކާ ސަރވިސް ކުރަނީ ނިލަންދޫ ޓީމު. ޝިޔާން ޝަފީޤް. މިފަހަރު ފަލާޔާ އަތްމަތިން. ފަލާޔާ މިހާރު ވާގޮތަކީ، އަނެއް ފަލާޔާ މި ޖާޒީ ނަމްބަރ 4އާ ދެމީހުން އެއްކޮށް އަރަނީ. ޖާޒީ ނަމްބަރ 4 މި ފުނަދޫ ޓީމުގެ ވަރަށް ދިގު ކުޅުންތެރިން. އެހެން ގޭމް ބޯލް އިނގޭތޯ. އޭގަ މި ފަލާމެން އެހާ ރީޗް ދަށް ކުޅުންތެރިން. އަދި ޖަމްޕް ސަރވިސް 25-17 އަބްދުލްއަޒީޒަކަށް ނުވެ ނެގުނު ރަނގަޅަކަށް. މިފަހަރު ކާއްޓެ އިންފާ އަންޑާ ހިއްލި ބޯޅަ އިދިކޮޅަށް ދިޔައީ. ކާއްޓެ ނެޓްމަތިން ޖަހާލި ނިލަންދޫ ކޮޅަށް. 25-17. ދެވަނަ ސެޓް މި ލިބުނީ ފޭދުއަށް. މިހާރު މަތީ ޝަވިޔަނި ފުނަދުއަށް. ކޮންމެ ކޮޅަކަށް ސެޓެއް. ކޮޅަކަށް ސެޓެއް. ވަރަށް ފޯރިގަދަކޮށް ފައިނަލް މެޗް މިދަނީ. ޒޯން ލީގް މި ރާއްޖެތެރޭ މުބާރާތުގެ ފައިނަލް މެޗް. 2005 ވަނަ އަހަރުގެ ރާއްޖެތެރޭ ގައުމީ ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް. އަޅުގަނޑުމެން ގެނެސްދެމުން ދަނީ ރާއްޖޭގެ އިންޑޯ ސްޓޭޑިއަމް ވަގުތުން. މިރޭގެ މެޗް ބަލާލުމަށްޓަކާ ގިނަ އަދަދެއްގެ ބެލުންތެރިން ވެސް މިތަނަށް ހާޒިރުވެގެން ތިއްބެވި. ފާހަގަކޮށްލެވޭ މިފަހަރު ނިލަންދުއަށް އެމީހުން ކުރީ ގޭމް ނުޖެއްސުނުކަން. ރިސީވް ދަށްވުމާ އަދި އޭގެ އިތުރުން ކުރީ ޓޭޕުން ބޭރު މީހާގެ ބޭނުން މާބޮޑަށް. ގިނަ ފަހަރު މުޅި މި ވާގޮތަކީ މި ރިސީވް އެހާ އެކިއުރޭޓް ނޫން ގިނަ ޓީމްތަކުގެ. އެހާ ޔަގީންކަމާއެކު ނުދެވޭ. އެހެން ރިސީވް ފުރަތަމަ ދޭން ފަށާއިރުގަ ކުރިން މިސްޓޭކް ހަދަންޏާ ވަރަށް ގިނަ ފަހަރު މިގޮތަށް ހަމަ ދިމާވޭ. ކުރިން އެޓޭކް ނުކުރެވިގެން. އެޓޭކް ނުކުރެވެންޏާ ވަރަށް ގިނަ ފަހަރު އެހެން އެބަ ދިމާވޭ. ރަނގަޅަށް އަނެއްކާވެސް ދެވަނަ ފަހަރަށް ރިސީވް ނުދެވި އެބަދޭ. އަޅުގަނޑަށް ބޮޑަށް ވިސްނޭ ގޮތުގަ މީގަ މި ވާގޮތަކީ މުޅި ޓީމު ޑިޕެންޑްވެ މި އިންނަނީ ރާއްޖޭން ބޭރުން އައިސް މި ހުންނަ ކުޅުންތެރިޔާ ޑިޕެންޑްވެ މި އިންނަނީ. އޭނަ އަތުން މިސްޓޭކެއް ހެދިއްޖެޔާ މުޅި ޓީމު އެ ހިސާބުން އެބަ އެމީހުންގެ ސްޕިރިޓް އެބަ ގެއްލޭ. ދެންމެ އަޅުގަނޑުމެންނަށް ބޮޑަށް މި ފާހަގަކުރެވެނީ އެގޮތަށް މި ޓީމުގެ ސްޕިރިޓް ގެއްލިގެން ދިޔައީ ކަމަށް. ހަމަ އެ ހުރި ރޮޓޭޝަނުގަ ކުރީ ގޭމް ވެސް ކުޅެގެން، ކުރީ ސެޓް ވެސް ކުޅެގެން އެމީހުންނަށް މި ނިލަންދޫ ހޯދި. ވަރަށް ބޮޑު ތަފާތަކުން މިފަހަރު މި ފުނަދޫ ޓީމް މި ކާމިޔާބު ކުރީ މި ސެޓް. އަށް ޕޮއިންޓުގެ ތަފާތަކުން. އަނެއްކާވެސް ދެ ޓީމުގެ ކޯޗުން ރަނގަޅު ރޮޓޭޝަނަކަށް ތައްޔާރުވަމުން އެބަދޭ. މި މެޗް، މި ސެޓް ދެ ޓީމަށް ވެސް ވަރަށް މުހިއްމު. މުބާރާތުގެ ތަށި ހޯދުމަށް އަދި މި މެޗުގެ ލީޑު ހޯދުމަށް. މިފަހަރު ވެސް އެއްވެސް ޓީމަކުން ބަދަލެއް ގެނެސްފައެއް ނެތް. ހަމަ ކުރީ ދެ ސެޓް ފެށި ގޮތަށް ދެ ޓީމުން ވެސް ފަށަނީ. ނޫ. ރޮބަޓް ބޭރުގަ ހުއްޓަސް އަދި ރޮބަޓް އަރާނެ. އެ ލިބަރޯގެ ޗޭންޖް. އެކަމް އަރާފަ ބަދަލު ކުރަން ޖެހޭނީ. ރެފްރީ ރޮޓޭޝަން ބަލާފަ ދެން ލިބަރޯ ޗޭންޖް ބަދަލު ކުރެވޭނެ. ލިބަރޯއަކީ އެހެން ކުލައެއްގަ ހުންނަ ކުޅުންތެރިއެއް، އޭނައަކީ ހަމައެކަނި ފަހަތަށް ކުޅޭ ކުޅުންތެރިއެއް. އަނެއް ހާއްސަ މަގާމެއް އެއީ ހަމައެކަނި ޑިފެންސަށް ކުޅުން. ސާވިސް މިކުރަނީ ނިލަންދޫ ޔޫތުން އަޙްމަދު ޝިޔާން ޝަފީޤް. ރިޓާން ސާވިސް ގެއްލުނީ. ވަރަށް އިދިކޮޅަށް ހިލޭ ދެވުނު ޕޮއިންޓެއް. 1-0 ފުނަދޫ. ކާއްޓޭގެ ސާވިސް. ޖާޒީ ނަމްބަރު 6 އަޙްމަދު ސާޖިދު، ވަރަށް ރަނގަޅު ސާވިސް. ކޮނިކާ ބްލޮކުން ނައްޓާ ބޭރަށް. ސްކޯއަކީ 1-1. އަނެއްކާވެސް ސާވިސް ކުރަނީ ނިލަންދޫ ޓީމު. ފަލާގެ ސާވިސް، ރަނގަޅަށް ސާވިސް ކުރަނީ. ލަސަންތަ ޕެރޭރާ ވަރަށް ރީތިކޮށް ދިން ބޯޅަ. ވަރަށް ރަނގަޅު ޑިފެންސެއް. ޑިފެންސުން ނަގާ އަނެއްކާވެސް މިފަހަރު ކޮނިކާއަށް، މާބޮޑަށް ކޮނިކާއަށް ވަދެވި ހުރެވުނީ. އޯޑޭ ޖެހި ބޯޅަ ބްލޮކް އައުޓް. މިފަހަރު މިކުޅެނީ ކުރިން ކުޅުނު ގޭމް އަނެއްކާވެސް. ކުރިން ކުޅުނު ގޭމް އަނެއްކާވެސް އޯޑޭ ބޭރު މީހާ ކަޓް ކުރުވާ ދެ ބްލޮކަރުން ހިފަހައްޓާ. ވަރަށް ރަނގަޅު ޓަޗް އައުޓެއް އަޙްމަދު މިޔާދު. އަނެއްކާވެސް ސާވިސް ކުރަނީ ޖާޒީ ނަމްބަރު 8 ނިލަންދޫ ޓީމުން ފަލާ. ކުރިޔަސް ވަރަށް ރަނގަޅު ސާވިސެއް ކުރި. މިފަހަރު ނިލަންދޫ 1 ޕޮއިންޓް ލީޑް މިއޮތީ މިވަގުތު. ކޯޓް ފޮހެލަން އިރުކޮޅެއް ނެގި. 2-1ން ފަލާ ސާވިސް ކުރަނީ ނިލަންދޫއަށް. ލަސަންތާގެ ރިސީވް ރަނގަޅު، އެކަމް ސެޓިން އެހާ ރަނގަޅެއް ނޫން ރަނޭޝްގެ. މާ ނެޓް ކައިރީގަ އެކަމް ބްލޮކަށް އެރޭ ކޮނިކާ ނެޓުގަ ޖެހުނު. 3-1. ދެ ޓީމުގެ ކުޅުން ވެސް ބަދަލު ގެނެއްސި. ރޮޓޭޝަން ހުރި ގޮތުން ހުއްޓަސް ކުޅުމުގެ ސްޓައިލަށް ބަދަލު ގެނެއްސި ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. އަނެއްކާވެސް ރޮޓޭޝަން ފޯލްޓް. ރޮޓޭޝަން ފޯލްޓް. މިތަނުން ރަނޭޝްގެ ރޮޓޭޝަން ފޯލްޓް. ކާއްޓޭ. ކާއްޓޭވުރެ މިކޮޅަށް އެކޮޅަކު ނުހުރެވޭނެ ރަނޭޝަކަށް. ކާއްޓޭވުރެ ކަނާތަކު. ރަނޭޝް އެއީ މިހާރު މެދުގަ ހުންނަން ޖެހޭނެ ކުޅުންތެރި. މީ އަނެއް ކާއްޓޭ އޭތި ބޮޑަށް ވިސްނަން ޖެހޭނެ. ފަހަތު ހުންނަ ކުޅުންތެރިޔާ ބޮޑަށް ވިސްނަން ޖެހޭނެ. ރިސީވް. އޭނަ ކުރިން ރިސީވް ކުރަން ވަދެ އޮތީ ދެން މީގަ. އެތެރެއަށް ތަންކޮޅެއް. މޮޅުކޮށްލި. އެހެން ފަހަތަށް އެ ބޯޅަ ދޭކަށް ނުޖެހޭނެ ރަނޭޝަކަށް. ޝައްމޫން ޝޯޓް ޕާހެއް ޖެއްސުވީ އަބްދުލްއަޒީޒް ލައްވާ. ވަރަށް ރީތި. މިހާރުގެ ސްކޯއަކީ ނިލަންދޫއަށް 5، ފުނަދޫ ޓީމަށް. ދެން މި އެޓޭކެއް ލިބުނީ އިނގޭތޯ ރަނޭޝް އަސްލު ކޮނިކާ ހިއްލަންވީ އަސްލުގަ. ހިއްލަވި ބޯޅައެއް. މޮޅުކޮށްލަން ފަހަތަށް ދެވުނީ އޭތި. ރިސީވް ރަނގަޅު. ލަސަންތަ ޕެރޭރާ ބްލޮކް ޖެހިފަ ހަމަ ފަލާ ފަހަތު ކުރާ ވަރަށް ރީތިކޮށް ބެކް ސެންޓަރުން ނަގާ. އޯޑޭ ވަރަށް މޮޅަށް ގޮވާލާ ދިނީ. އެހެންނަމަވެސް ލަސަންތަ ޕެރޭރާ އަތަށް. ލަސަންތަ ޕެރޭރާ ވަރަށް މޮޅު ބްލޮކެއް. 2-5. ފުނަދޫ 2. ކޭޑީ ސާވިސް. މިހާރު ރިސީވް އެހާ ރަނގަޅެއް ނޫން. އަބްދުލްއަޒީޒް ދެ ބްލޮކް ދޭތެރެއިން ސެންޑިއާ ލަސަންތަ ޕެރޭރާ ދެމީހުން ދޭތެރެއިން ވަރަށް ރީތިކޮށް ބަލާ ބޯޅަ ޖަހާލި. 6-2، 4 ޕޮއިންޓްގެ ލީޑެއް. އަބްދުލްއަޒީޒް އެންމެ ރަނގަޅަށް އެޓޭކް ކުރެވޭ ފަޅި. ކޮންމެ ގޮތަކު ބޯޅަ ހަމަ 100% ހަމަ ހުރިހާ ބޯޅައެއް ކާމިޔާބުކޮށްފަ ހުރީ. ހަމައެކަނި މި މެޗަށް ބެލިކަމުގަ ވެސް ހަމަ 100% ހުރިހާ ބޯޅަ ކާމިޔާބު. ލަސަންތަ ޕެރޭރާ ބްލޮކް އައުޓް ކޮށްލި. މިހާދު އަތުގަ ޖައްސާލާ. 3-6. ސާވިސް ކުރަނީ ފުނަދޫ ޓީމު. ލަސަންތަ ޕެރޭރާ. ވަރަށް މޮޅު ސާވިހެއް. ރިޝްވާންގެ ރިސީވް ރަނގަޅު. އޯޑޭ ޖެހި ބޯޅަ ޑިފެންސުން ނަގައިފި. ރޮބަޓް ވަރަށް ރީތިކޮށް ޖެހި ނަމަވެސް ޑިފެންސް ހާސިމް ނަގައިފި. ރަޒީއަށް ދޭނެ. ރަނގަޅު ފަހަތަށް ދިނީ. އެހެނަސް ބްލޮކުން ނައްޓާ ބޭރަށް ޖެހުނީ. ތަންކޮޅެއް ބޯޅަ ތިރިވި. ތިރި ރަނގަޅު. ތަންކޮޅެއް ބޯޅަ ތިރިވީމަ އޭނަގެ ހައިޓުގަ އެ ބޯޅަ ޖަހާލަން ފިތައެއް ނުލެވުނު ބޯޅައެއް މަތީ އިންދަކަށް. 4-6 ވަރަށް ކައިރިކޮށްފި ފޭދޫ، ފުނަދޫ. މިފަހަރުވެސް އަޒީޒަށް މާ ނެޓާ ފޭވި. އެހެންވީމަ ޖެހި ބޯޅަ ނެޓުގަ ޖެހި ބައިކޮޅަށް. 5-6. އެކަމް މި ރޮޓޭޝަނުގަ ޖެހިގެން ދެ ބޯޅަ މީނެ ދިނުމުގެ ބަދަލުގަ އޯޑޭ ޕޮޒިޝަން ފޯއަށް ނެރިފަ، ރޮބަޓް މެދަށް ލާ އެތަނުން ކޮންމެސް އެކަކު އަންނާނެ. އޭރުން ވަރަށް ފަސޭހަވާނެ ސައިޑުން ކުރަން. ނުވަތަ އެވަނަ ހަމަ އެއްގޮވާނެ މި އޯޑޭ އެތަނުން ޝޯޓް ޕާސް ޖަހާ އަނެކަ ބޯމައްޗަށް، ރޮބަޓް ބޯމައްޗަށް ގެނެސް ވަރަށް ރަނގަޅު ޑަމީއަކަށް ވާނެ. 2 ޕޮއިންޓް 3 ޕޮއިންޓް ލީޑިން އިންދާ މި ހިސާބުން ވަރަށް ރަނގަޅަށް ވިސްނަން ޖެހޭނެ ކަންނޭނގެ މިކަހަލަ. ދިޔަނުދޭ. މިފަހަރު ގެއްލުނީ ރޮބަޓަށް. ދެން މަޖުބޫރުވީ އެ ރޮބަޓަށް އެހާ ރަނގަޅަކަށް. ރޮބަޓް ޖެހި ބޯޅަ ބްލޮކޭޖް ނެއްޓި އެކަމް ބޭރު. 3 ޕޮއިންޓް ނެގި ފުނަދޫ ޓީމު. ވަރަށް ރަނގަޅަށް ފުނަދޫ 2-6ކަށް ވެފަ، 6-6ކަށް. ދެ ޓީމް އެއްވަރު. ކުޅެމުންދަނީ ފުނަދޫ ޓީމު. ވަސަންތަ ޕެރޭރާ ސަރވިސް. ވަރަށް މޮޅަށް ދޫކޮށްލި ބޯޅަ. ފަހަރު ފުނަދޫ ކުޅުންތެރިން ބްލޮކަށް އެރި ބަނޑީގަ ނެޓުގެ ޖެހުނު. އަބްދުލް އަޒީޒް ހިންދާ ބޯޅަ ތަންކޮޅެއް ބޮޑަށް އެތެރެވާތީ މިނޭ ރަނގަޅަށް މިހާރު ޓޭކް ނުކުރެވިގެން. އެންޓަނާ ކާރިއަށް ބޯޅަ ދުއްވާލެވޭނަމަ. ދުއްވާލީމަ، ހައިކޮށްލާ ދުއްވާލީމަ ވަރަށް ރީތިކޮށް ބޭނުން ފަޅިއަކަށް ޖަހާލެވޭނެ. 7-6. ބޯޅަ އެތެރެވީމަ ރަނގަޅަށް ޕަވާ ނުލެވެނީ. އަބްދުލް އަޒީޒް ސަރވިސް ވަރަށް ރީތި. ކާއްޓޭ ރިސީވް އެހާ ރަނގަޅެއް ނޫން. ކޮނިކާއަށް ބޭރުން ބްލޮކެއް ނެތް. އެހެންނަމަވެސް މާ ތިރީ އެ ބޯޅަ ނުޖެހޭނެ އަޒީޒަށް ރަނގަޅަށް. އަނެއްކާ ކޮނިކާއަށް ބޭރަށް. މިފަހަރު ދެ ބްލޮކް ދޭތެރޭ. އެ ބޯޅަ އަޒީޒަކަށް ނުނެގުނު. އަޒީޒަކީ ޑިފެންސަށް ކުޅޭ ކުޅުންތެރިން ނޫން. އެ ބޯޅަ ކޮނިކާ ވަރަށް ރީތިކޮށް ދެ ބްލޮކް ފުނަދޫ ޓީމު ކައުންޓަރ އެޓޭކް ވަރަށް ރަނގަޅަށް ނަގާފަ އޭގެ ބޭނުން އެ ކުރީ. ވަރަށް ރަނގަޅު ސައިޑް އައުޓެއް. އަހްމަދު އަލީ ފުނަދޫ ޓީމު ސަރވިސް، ވަރަށް ރަނގަޅު ސަރވިސް، ކުރި ސަރވިސް. ފަލާ އެޓޭކް ކުރީ، ފަލާ އެޓޭކް ކުރީ. އެހެން ނަމަވެސް ފުނަދޫ ޓީމު ވަރަށް ރަނގަޅު ބްލޮކެއް. މި ސެޓުގަ ފުރަތަމަ ފަހަރަށް ޝަވިން ފުނަދޫން ލީޑް ހޯދި. ސެޓަރު ބަދަލުކުރަނީ ނިލަންދޫ. ސެޓިން އެހާ ރަނގަޅެއް ނޫން. އެހެންނަމަވެސް ޑިފެންސްކޮށް ކުރިން ކުޅުނު ކުޅުން އަދިކާވެސް ނިލަންދޫ ނުކުޅެގެން 8-7ކުން ކޮނިކާ ސަރވިސް ފުނަދޫ. އިދިކޮޅުގަ އެއްބޯޅަ ސެންޑީ ކުޅުނީ، އިދިކޮޅުގަ ބޯޅަ އޮއްވަކާ ނުކުޅެވޭނެ. ހަމަ ދެވަނަ ބޯޅަ. ދެވަނަ ބޯޅަ. ތިންވަނަ ބޯޅަ ހަގީގަތުގަ ނުކުޅެވޭނެ. އިދިކޮޅު ޓީމުގަ އޮއްވައި ކޯޓް ތެރޭގަ ބްލޮކް ކޮށްލި. ބްލޮކް ކުރެވޭނެ. އިންފަ ހެއްލި ބޯޅަ. ސެޓަރު ބަދަލުކޮށްގެން ލަސަންތަ ޕެރޭރާ ފާސްޓް ޓޭޕު. އެހެންނަމަވެސް ފަލާގެ ބްލޮކް މާ ފޭވީ ނެޓަށް. އެހެންކަމުން ފަލާއާ ނެޓާ ދޭތެރެއަށް ބޯޅަ ފޭބި. 9-8. ފޭދުއަށް 9. މުނީޒް މިހާ ޓައިމް އައުޓެއް ނަގާ ޓީމު އަނެއް ފުނަދޫ، ނިލަންދޫ ޓީމު ރަނގަޅު ކުރަން ވެއްޖެ ކަންނޭނގެ. ރަނގަޅު ކުރަން ޖެހޭ. އެ ތިން ހަތަރު ޕޮއިންޓް. އެކަމު މީސަން ޓައިމް އައުޓް ނަގާ ވަރަށް ބޮޑު ގެއްލުމަކަސް ވެދާނެ. އެ ސްކޯ އަދި އެހާ ކައިރީ ގުޅޭ. އެ ބްރޭކް ނުކުރެވިގެން މިހާރު. ބްރޭކް ނުދެވިގެން މިހާރު. މިތަނުން އެކަމު އިތުރު ޕޮއިންޓެއް ނަގާ ޓައިމް އައުޓެއް ނަގަން މަޖުބޫރުވާނެ. ސެންޑީގެ ސަރވިސް، ޖަމްޕް ސަރވިސް ވަރަށް ރަނގަޅަށް ކުރޭ. ރިސީވް ރަނގަޅު. ފަލާ ޝޯޓް ޕާސް ބްލޮކް ކޮށްލާ. ޝިޔާން ޖެހި ބޯޅަ ލަސަންތަ ޕެރޭރާ އަކަށް ނުނެގުނު. ވަރަށް ރީތިކޮށް ކުޑަފަޅިއަށް ޝިޔާން އަނބުރާލި. އިންފާގެ ސެޓިން ވެސް ވަރަށް ރީތި. ބޭރަށް އެއްލާއި ލަސަންތަ ޕެރޭރާ މޭމަތި ޖެހިފަ ބޭރަށް. ސަރވިސް ކުރަނީ 9-10ކުން. ނިލަންދޫ ޓީމުން އިބްރާހިމް ރަޝީދު. އިބްރާހިމް ރަޝީދަކީ އާއްމުކޮށް ވަރަށް ރަނގަޅު ސަރވިސް ކުރާ ކުޅުންތެރިއެއް. ސަރވިސް ލަސަންތަ ޕެރޭރާ ރަނގަޅަށް. އެހާ ރަނގަޅެއް ނޫން ރިސީވް. ކުޑަފަޅިން ވަރަށް ރީތިކޮށް އިންފާ، ވަރަށް މޮޅު ޑިސިޝަން އިންފާގެ. ބޭރަށް ނުދީ ރިސީވް ދިން ކުޅުންތެރިއަށް ދީ ފަހަތުން ޖައްސާލި. ވަރަށް ރީތިކޮށް ޝިޔާން ކުޑަފަޅި އަނބުރާލި. އާސިޔާ ނުނެގުނެ ބޯޅަ. އަނެއްކާ 10-10ކުން ރޮބަޓް ސަރވިސް ކުރި. އަނެއްކާ ދެ ޓީމް އެއްވަރުވި. ކާއްޓޭ ޖެހި ބޯޅަ ވަރަށް ރީތިކޮށް ނެގި ރޮބަޓް. އޯޑޭ ވަރަށް ރީތިކޮށް ވަރަށް އޭނާގެ ތަޖުރިބާ ފުރިހަމަ ކުޅެ ވައްޓާލި. ހަމަ ސީދާ ޝެވެނި ފޭދޫ ކޯޓް މެދަށް ޖަހާކޮށް ހަދާ ވައްޓާލި. ހުރިހާ ކުޅުންތެރިން ވަށައިން ބަލަހައްޓާ ތިބި ޝަވިޔަނީ. އޭނާގެ އާއްމުކޮށް އެ ބޯޅަ ވަރަށް ގިނަ ފަހަރު އެހެން ވައްޓާލާ ކުޅުންތެރިއެއް. އަދި ޖަހާކޮށް ހަދާފަ. 11-10، އަނެއްކާވެސް ލީޑް ލިބުނީ ނިލަންދުއަށް. ރޮބަޓްގެ ސަރވިސް ވަރަށް ރަނގަޅަށް ތިން ސަރވިސް ކޮށްފި. އާސިގެ ރިސީވް ރަނގަޅު. ކާއްޓޭގެ ޝޮޓް ނަގާފަ. ފަލާ ޖެހި ބޯޅަ ބްލޮކް ނުޖެހި ބޭރަށް. ދެންމެވެސް ބްލޮކްތައް އެތެރޭގަ ތިބެ ބޭރަށް މޫވް ކުރީމަ އެ ކިލް ބްލޮކެއް ނެހެދުނު. އެހެންނޫނަމަ ކިލް ބްލޮކެއް ދެންމެ ހެދުނީ ޓަޗް ކުރެވުނީ. 11-11އިން ރަނޭޝް ސަރވިސް ކުރަނީ. ކޮޅަކަށް ސެޓެއް. 11-11 މި ޒޯން ލީގް ފައިނަލް މެޗް. ރީސަރވިސް ބޯޅައެއް ކޯޓް ތެރެއަށް އެރުމާ ގުޅިގެން އަނެއްކާ އަލުން ސަރވިސް ކުރަނީ 11 11. ބޯޅަ ބަލަހައްޓަމުން ދަނީ ޔޫތު އިލްހާމް ޕްރޮގްރާމްގެ ރަނޭޝްގެ ކުދިން. ސަރވިސް، ރަނޭޝް އަކީ އާއްމުކޮށް ނެޓުގެ ވަރަށް ތިރިން ސަރވިސް ކުރާ ކުޅުންތެރިއެއް. ސަރވިސް. މާބޮޑަށް ވަނީ ފަލަ ވަދެފަ އެކަމު ޖަހާ ކަމަށް ދާ ވައްޓާލީ ވަރަށް ރީތިކޮށް ކޯޓް މެދަށް. މިހާރު ވައްޓާލާ ބޯޅަ ރަނޭޝް އެތަނުން ނުނެގިގެން ޑިފެންސް ގެއްލިގެން ދަނީ. ޖަހާ ކަމަށް ދާ ވައްޓާލީ ވަރަށް ރީތި. ގޭމް ވަރަށް ރަނގަޅަށް ރަނޭޝް ވޭރީ ތަންކޮޅެއް ލަސްވި. އެކަމަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މި ހުރިހާ ބޯޅަތައް އެޓޭކް ނުކޮށް، ކިލް އެޓޭކް ނުކޮށް ވަރަށް ގިނަ ބޯޅަތައް ކޯޓް ތެރެއަށް ވައްޓާލާ ވޭރީ ކޮށްލައިގެން. މިހާރުގެ ސްކޯއަކީ 12 11. ނެޓް ބްލޮކް. އެހެންނަމަވެސް ރަނގަޅު ބްލޮކެއް ކަމަށް ބެލި. އަބްދުލް އަޒީޒް އަތްތެރެއަށް ވަސަންތު ޕެރޭރާ ޖެހި. ސެޓިން އިންފަގެ ރަނގަޅެއް ނޫން މުޅިން ގޯސް. ޑިސިޝަން ދެންމެ. އެހެންކަމުން އެޓޭކް ގެއްލިގެން ގޮސް ފޮނަދޫއަށް ސްޕައިކް ކުރުމުގެ ޗާންސް ލިބުނީ 12 12. އަސްލު އޭތި ބޭރަށް ފޮނުވާން ޖެހޭ ބޯޅަ އިންފަ ބޭރަށް ފޮނުވާ ނުލެވުނީ. ވަސަންތު ޕެރޭރާ އިންފަގެ އަތްމަތި. އަނެއްކާ ބެކްކޯޓުގެ ކުޅުންތެރިޔާ ތަންކޮޅެއް ބޮޑަށް ޑިފެންސްގެ ކުޅުންތެރިޔާ ކޯޓު ތެރޭގަ މާބޮޑަށް އިނދެވިގެން އެ ބޯޅަ ޑިފެންސެއް ނުކުރެވުނު. އަނެއްކާ ސައީދުގެ ސަރވިސް. ކުރި ސަރވިސް ވަރަށް ރަނގަޅަށް ރިސީވް ކޮށްފަ، ވަރަށް ރަނގަޅު ހަމަލާއެއް ފޮނުވާލައިގެން އަނެއްކާވެސް މިހާރުގެ ޓޭޑިއާ ލަސަންތަ ޕެރޭރާ ދެމީހުންގެ ދޭތެރެ. 13 12ން ފަލަ ސަރވިސް ކުރަނީ. ސަރވިސް. އާދައި ސަރވިހެއް ފަލަ. ލަސަންތަ ޕެރޭރާ ނަގާ ވަރަށް ރީތިކޮށް ޖަހާލި. އެހެންނަމަވެސް ބްލޮކް މަތިން ބޭރަށް. 14 12 2 ޕޮއިންޓްގެ ލީޑް ހޯދި އަނެއްކާވެސް ނިލަންދޫ. ނިލަންދޫގެ އަނެއް ޑިފެންސް ލައިން ތަންކޮޅެއް ބޮޑަށް މިތިބެ ކޯޓް ތެރޭގެ އިންނާތީ މިހާރު ތަންކޮޅެއް ބޮޑަށް ފަހަތު ޓޭބުގަ އިންނަ ނަމަ އެ ބޯޅަތައް ކާމިޔާބު ކުރެވޭނެ. ބްލޮކާއި ދުރުވި ކަމުގަ ވިޔަސް. ގިނަ ފަހަރު އެމީ އަނެއް ޝަވިޔަނި، ފުނަދޫ ޓީމުން އެޓޭކް ކުރަނީ ހަމަ ބެކް ކޯޓަށް ވަރަށް ފަހަތަށް ކޯޓުގެ އެޓޭކް ކުރަނީ. ކޯޓް ފަހުމަށް ވަގުތުކޮޅެއް ޓެރަފްލެކްސް ނެތުމާއެއްކޮށް، ކޯޓުގަ ދާ ހުރީމަ ކުޅުންތެރިން ކައްސާލާ އަނިޔާވެސް ވެފަ އެބަހުރި މި ކޯޓުގަ ހަމަ. ފުނަދޫ ޓީމް މިހާ ހިސާބުން ބްރޭކް ކުރަން ވެއްޖެ. އެހެން އަޅުގަނޑުމެންނަށް ހީވަނީ މިހާރު 2 ޕޮއިންޓުގެ ލީޑެއް. ޓައިމް އައުޓެއް ވަރަށް މުހިންމު. އަޒީޒްގެ ބްލޮކް ވަރަށް ރީތި. މުހިންމު ޓައިމް އައުޓެއް މިހާ ހިސާބުން ނެގުނީ. މިފަހަރު ނުފަޅި ހެއްލީމަ ލަސަންތަ ޕެރޭރާ އަޒީޒަކަށް ނުދެވުނު ބްލޮކް އެ ދޭތެރެއިން ލަސަންތަ ޕެރޭރާ ޖަހާލީ 14 13، 13 14. ފުނަދޫ ޓީމު ކޭޑީ ސަރވިހަށް ލަސަންތަ ޕެރޭރާ އަޒީޒަށް ނުދެވުނު ތަންކޮޅަށް ޖަހާ ޕޮއިންޓެއް ހޯދި. ކޭޑީ ސަރވިސް ވަރަށް ރަނގަޅު، ރިސީވް ޝިޔާންގެ ވަރަށް ރަނގަޅު. މިފަހަރު ބްލޮކް އައުޓް، ލަސަންތަ ޕެރޭރާ އަތުގަ ޖައްސާލާ އަޒީޒް ބްލޮކް އައުޓް ބޭރަށް، ބްލޮކް ޖައްސާ ބޭރަށް، 15 13. ނިލަންދޫ އިންފަގެ ސަރވިސް. ޖާޒީ ނަމްބަރު 11 އިންފަ. ރަނގަޅު ފްލޯޓް ސަރވިސް ކުރާނެ ކަމަށް ބެލެވޭ. ޔެސް. ވަރަށް ރަނގަޅު ފްލޯޓް ސަރވިސް. ޔެސް. އާސިގެ ރިސީވް ވެސް އެހާ ރީތި. ރަނޭޝް ސެޓިން ވެސް ބަރާބަރު ސެންޑް. ޑިސިޝަން ރަނގަޅު. ވަރަށް ރަނގަޅު ޑިސިޝަން. ސެންޑް ޝޯޓް ޕާހެއް ވަރަށް ރީތިކޮށް އަޒީޒަކަށް އެތަނުން ވެސް އެރުނު. ވަރަށް ރަނގަޅު. އެރި އެހެންނަމަވެސް ކަޓުވާލާ ޗާންސް. އަވަސްވީމަ ބްލޮކް ނުކުރެވުނު. މި ބަދަލު ކީކޭތޯ ބުނުމަނީ؟ މީ މުހިންމު ބަދަލެއް ހަމަ މި ހިސާބުން ކުރަން. ކޮންމެ ގޮތެއް ވިޔަސް މި އަންޑަ ޕްރެޝަރ މިހާރު ކޮންމެ ގޮތެއް ވިޔަސް މިތަނުން ބްރޭކް ކުރަން އެބަ ޖެހޭ. ދެން އިތުރު ޗާންސެއް ނުލިބޭނެ. ދެން ރޮޓޭޝަން ދެން ގޮސް އަންނައިރު އަރުވާކަށް. އެހެން ނޫނިއްޔާ ޖެހޭނީ ސީދާ ބޭރު ކުޅުންތެރިޔާ ހުންނަ ޕޮޒިޝަނަށް ބަދަލު ކުރަން. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ މި ބޭނުމެއް ނުކުރެވޭނެ. ބޭނުމެއް ނުހިފޭނެ. އަޒީޒް ބްލޮކް ޖައްސާ ބޭރަށް. ސެޓިން ބަރާބަރު. ވަރަށް ރަނގަޅު. އެތަނުން ކާއްޓޭ އެތަނުން ޑިފެންސް ގޯސް. ޑިފެންސް ނުބައިކޮށް އިނީމަ އެ ހުސް ތަނަށް ހަމަ ބަލާފަ ޖަހާފަ އިނީ. އެހާ މައްޗަށް އަޒީޒް އެރޭ. އަޒީޒް ސާވިސް ޕްރަދީޕަށް ރިސީވެއް ނުކުރަން. ކޮނިކާ އެ ބޯޅަ ގެއްލިގެން ނުވާ. އަނެއްކާވެސް ގެއްލުނު ބޯޅަ ކޮނިކާ އިދިކޮޅަށް ފޮނުވާނުލައިގެން ޕޮއިންޓް ގެއްލުނީ. 17 14، 3 ޕޮއިންޓްގެ ލީޑް. ޓައިމް އައުޓް މިފަހަރު ނަދީމް ބަރާބަރު. ނަގަން ޖެހޭ. ވަރަށް ރަނގަޅު ޓައިމް އައުޓެއް. ޝަވިޔަނި ފުނަދޫން ނެގި ޓައިމް އައުޓެއް. މިތަނުން އެމީހުންގެ ގޭމް އެބަ ރަނގަޅު ކުރަން ޖެހޭ ނޫންތޯ؟ ގޭމް ވަރަށް ބޮޑަށް ރަނގަޅު ކުރަން. އަޅުގަނޑު ނަދީމް މި ޓައިމް އައުޓް މި ނެގީ، ކޮންމެ ގޮތެއް ވެސް މިހާރު 3 ޕޮއިންޓްގެ ލީޑެއް މިއޮތީ ނިލަންދޫ ޓީމު. އަނެއް އަނެއްކާ އަނެއް ދެވަނަ ބޭރު ކުޅުންތެރިޔާ އެހެރީ ކުރިއަށް އަރުވާފަ. އެ ފަހަރުގަ ސެޓަރު އޭނަގެ ބޭނުން ހިފަރާފީވިއްޔާ އަނެއްކާވެސް މި އަންޑަ ޕްރެޝާގަ އަނެއްކާވެސް އޭނަ މިސްޓޭކްތަކެއް ހެދި އަނެއްކާ އިތުރު ލީޑު ފުޅާކޮށްފާނެ ނިލަންދޫ ޓީމް. ވަރަށް ރަނގަޅު ޓައިމް އައުޓެއް. ހަމައެކަނި ކޯޗަށް ލިބޭނެ ފުރުސަތަކީ ޓައިމް އައުޓް ކުޅުންތެރިން ކާރި ދައްކާލެވޭނެ ވާހަކަ. ޕްރަދީޕާ އިދިކޮޅަށް ނިލަންދޫން މިތިބީ ރާއްޖެ ކުޅުންތެރިން. ރާއްޖެ ކުޅުންތެރިން ބްލޮކަށް މިތިބީ. ގިނަ ފަހަރު ސެޓަރު ވިސްނާފަ ހުންނާނެ ކާލަ ދަނޑިވަޅުތަކުގަ އެގޮތަށް ބޭރު ކުޅުންތެރިޔާ ބޭނުން ނުކޮށް ދިވެހިން ބޭނުން ކުރާ ގިނަ ފަހަރު. އަނެއްކާވެސް ޕްރަދީޕަށް ސަރވިސް ދިނީމަ، ސަރވިސް ކުރީމަ އޭނައަކަށް ނުނެގުނު. ރިޗަޑޭ ވަރަށް މޮޅު ޑިފެންސް. ޖާން ސަބީގް، ޔެސް! ދެ ބްލޮކް، މޫވިން ބްލޮކް ތެރެއަށް ޖަހާލާ. ވަރަށް މޮޅު ޝިޔާން. މުނީޒް ދެންމެ ހަމަ އެހެން ވެގެން އެ ކުރީގަ ރަނގަޅު ދެ ތިން އެޓޭކަރުން، ތިން އެޓޭކަރުން ތިއްބާ އަނެއްކާވެސް ހަމަ ބޭރު މީހެއް ހިންދާގެ އެއަށްވުރެ މާ ރަނގަޅަށް އެޓޭކް ކުރެވޭނެ މި އަހުމަދު އަލީ ކޮނިކާ. ވަރަށް ރަނގަޅަށް އެޓޭކް ކުރެވޭނެ ޒޯން. އަނެއްކާ އަޒީޒް މި ކުރަނީ ވެސް ހަމަ އެކޮޅުން ޕްރަދީޕަށް ބޭރު މީހާ. މެދުގަ. މިފަހަރު ކާއްޓޭ ރިސީވް ވަރަށް ސަކަރާތް. އިސް ބޯޅަ އަންނަން ޖެހުނީމަ ހަމަ އެ ބޯޅަ ކުރީ ފަހަރުވެސް ގެއްލުނު. މިތަނުން މި ބަދަލުގެ ބޭނުން މިދަނީ ބޭކާރުވެގެން 19-14. ހަމަ ކުރީ ފަހަރު މީހެއް ހަމަ މިދިޔަ އަޅުގަނޑު ކުރިން އިޝާރާ ކުރި ފަދައިން ހަމަ އެ ބޭރު ކުޅުންތެރިޔާ ޑިޕެންޑް ވެގެން. އަނެއްކާ މިފަހަރު މީހުން ބޮޑަށް ބަލާލެވުނު ބެލިއިރު މުނީޒް ދެ ބޯޅަ ވެސް ރިސީވް އެހާ ރަނގަޅަށް ނޫން. ރިސީވް ގެއްލުނީ. ތިން ބޯޅަ ވެސް ރިސީވް ގެއްލުނީ. ފުރަތަމަ ދެ ބޯޅަ ޕްރަދީޕް އަތުން، ދެން ކާއްޓޭ. ޕްރަދީޕަށް އެ ހައި ބޯލް ދީގެން ނުވެ. މިފަހަރު އާސިއަކަށް ނުދާނެ. އަނެއްކާ ބޯޅަ ނުދީ، ޑިފެންސިވްކޮށް ނުނެގި، ރަނގަޅަކަށް ނުނެގުނު. އެޓޭކިން ޗާންސް ދިނީ. ވަރަށް މޮޅަށް އިންފަ ހިއްލާލި ޝިޔާނަށް. ޝިޔާން އެއް ބްލޮކް، ސެންޑީ ކަޓުވާޔާ ކޯޓް ތެރެއަށް ޖަހާލީ. އެހެން އެއް ބްލޮކް އޮއްވާ ކޯޓް ތެރެއަށް ޖެހެން ޖެހޭނެ. މިހާރު ގޮސް ނޯ، ޕްރަދީޕް ކާރިން ޖަހާލީ. ސެންޑީ ހުރި ނުވެސް އަރާ. މިހާރު ގޮސް ގޮތަކީ 20-14. 20-14. 6 ޕޮއިންޓުގެ ލީޑެއް. ކޮނިކާއަކަށް ނުކަރުން ޖަހާކަށް ވެސް. މިފަހަރު ކޮނިކާ ބޯޅައަށް ކުޅުން. ބޯޅައަށް ކުޅެވުނީ ވާގޮތެއް ބޯޅަ. ބްލޮކަށް އޭތި އަރަންޖެހެން ކޮންމެ ގޮތެއް ޝިޔާނަށް އެޑްވާންޓޭޖް ދިނީ ނިލަންދޫ. ހަގީގަތުގަ ޖެހެނީ ބްލޮކް ކުރަން. އެ ބޯޅަ ކުޅެން އުޅެފިއްޔާ ގިނަ ފަހަރު ނެޓުގަ ޖެހިފައި. 21-14 އިނގޭތޯ. މީތި ހަމަ ވަރަށް އެކަށީގެންވޭ ނިލަންދޫ ގެންދިއުން. ސެޓް ނިންމަން ވަރަށް ރަނގަޅު ފުރުސަތެއް ނިލަންދޫ މިހާރު މި ދީފަ. 4 ޕޮއިންޓް މިއޮތީ އެންމެ ސެޓް ނިންމަން. އެކަމް ސަރވިސް މިފަހަރު ބޭރު. އެންމެ އެކްސްޕީރިއެންސް އެއް ކުޅުންތެރިޔާ ރާއްޖޭން ބޭރުން ގެނެސް ހުރީ. އެހެން ނަމަވެސް މި ސިޗުއޭޝަނުގަ އަޅުގަނޑުމެން އެއްގޮސް އުއްމީދު ނުކުރަން އޭނަ ބޭރަށް ކޮށްފާނެ ކޮށްފާނެ ކަމަށް. ސަރވިސްއެއް. މިހާރު ކުޅުންތެރިޔަކީ އިނގޭތޯ ވަރަށް ޑިފެންސް ކުޅޭ ކުޅުންތެރިއެއް އިނގޭތޯ. ހުސެން ސައީދު. ޖާޒީ ނަމްބަރު 4 ނިލަންދޫ. ޔެސް. ސޮފްވަތް މުހައްމަދު އިނގޭތޯ. ވަރަށް މޮޅަށް ޑިފެންސް ކުޅޭ. އޭނަ ޖަމްޕް ސަރވިސަސް ވަރަށް ރަނގަޅު. މިފަހަރު ޝިޔާން ބްލޮކް ކޮށްލި ޕްރަދީޕްގެ ޝޮޓް ވަރަށް ރީތިކޮށް ޝިޔާނަށް، ރޮބޯޓާ ވެގެން. މި ސޮފްވަތް އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔައީ ރާއްޖޭގެ އިންޓަރނޭޝަނަލް ވޮލީ މުބާރާތުގަ މި ލިބަރޯ ކުޅެނިކޮށް އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔައީ. 22 ވަނަ އަދިވެސް ބޭރު މީހާ ހުރެގެން އިނގޭތޯ އެ ބަލިވަނީ. އަނެއްކާ ރޮޓޭޝަން ފޯލްޓެއް. 23 ސެޓަރުގެ ރޮޓޭޝަން ފޯލްޓެއް. ޓައިމް އައުޓް ލަސްވެއްޖެ. 23. ޖާޒީ ނަމްބަރު 4 އޭނަ އެޓޭކް ކުރަމުން ބޭރަށް ނުކުންނެ ސެޓަރު ކުރިން. ބޭރަށް ނުކުންނާ ގެތުން ފޯލްޓް ވަނީ. އެއީ ދެން އަނެއްކާ ބޭރު މީހާ އޮންނަނީ މާ ބޭރަށް ޖެހި. ބޭރަށް ޖެހި. އޭނަ ރިސީވް ނުކުރަންޏާ. އެ ކުރީ ފަހަރު ލަސަންތަ ޕެރޭރާ ހަމަ އެހެން. އެ ރިސީވް ނުކުރަންޏާ މުނީޒު އެއްގޮތަސް ބޭނުމެއް ނޫން ކަންނޭނގެ އޭނަ ކޮންމެހެން ބޭރަށް ނުކުންނާކަށް އެތަނަށް. އަނެއްކާ އޭނައަކީ މެދުތެރޭ މީހެއް. އޭނަ މެދުން ޖައްސަން. އަނެއްކާ ބޭރަށް ނުކުތީމަ ވާގޮތަކީ މެއިން އެޓޭކަރު ގެއްލެނީ. އެތަނުން ގެއްލެނީ. މީނައަކީ ސެންޓަ ބްލޮކަރ. ކޮންމެ ގޮތެއް ވެސް. އެހެން އިދިކޮޅު ޓީމަށް ވަރަށް ރަނގަޅަށް ބްލޮކް ކުރާނެ ފުރުސަތު ލިބޭ. ދެކޮ އެއްވީ. މިހާރު މަތީ ދެ ޓައިމް އައުޓް ހަމަވީ ޝަމިނީ ފުނަދޫގެ 23-15. ވަރަށް ބޮޑު ލީޑެއް. މެޗު ހޯދަން މިއޮތީ އެންމެ 2 ޕޮއިންޓު މިހާރު އޮތީ. މި ސެޓް ހޯދާ. ސަރވިސް ކުރާނެ އަހުމަދު. އޭރުން ދެވަނަ ސެޓު ކާމިޔާބުވީ އެމީހުންނަށް. ޕްރަދީޕަށް ހިއްލި އުސްކޮށް. ދެން ބްލޮކް މަތިން، ބްލޮކް އަވަސްވީ، ބްލޮކް މަތިން އެތެރެއަށް. އޭނަ ދެ ޖަމްޕް ޖެހީމަ ވީގޮތަކީ އަސްލު ކުރިން އެރުނީ. އެރީމަ ވީގޮތަކީ މިކޮޅުގަ ތިބި ކުޅުންތެރިން ވިސްނާނުލާ އެރީމަ އަރާ ފޭބި ފަހުން އެޓޭކް ކުރީ. އެއީ ހަގީގަތެއް ވީގޮތަކީ. ސެންޑީ ޖަމްޕް ސަރވިސަސް ދޫކޮށްލާހެ ވަރަށް ޕްރެޝަރު ހުރި. ޝިޔާން ޝަބީ ބްލޮކް އައުޓް. ބްލޮކް އައުޓް. ވަރަށް ރީތި. ވަރަށް މޮޅު. އޯކޭ. މި ސެޓުގަ އެންމެ ބޮޑަށް ފާހަގަކުރަނީ 9 ޕޮއިންޓްގެ ލީޑެއް އިނގޭތޯ. މުނީޒް އަޅުގަނޑުމެންނަށް މި ބޮޑަށް ފާހަގަކުރަނީ ހަމަ ދިވެހިންނޭ މި ކުޅުނީ އިނގޭތޯ މޮޅަށް. ވަރަށް ވަރަށް ރަނގަޅަށް ކުޅެމުންދޭ. މި ސެޓު ރަނގަޅު. އަނެއްކާ ސަރވިސް އިބްރާހިމް ރަޝީދު މިހާރު މިއޮތީ. މޮޅު ސަރވިހެއް، ފްލޯޓް ސަރވިހެއް ކޮށްލާނެ ގޭމް ބޯލް އެހެންނު. ނިންމަން އެންމެ ޕޮއިންޓަކަށް ފަތި އޮތީ. ރަނގަޅަށް ކޮށްލަން އުޅުނު ތެރޭގަ މިސްވި. މޮޅު ސަރވިހެއް އަސްލު ކުރަން ޖެހޭނެ. ކޮންމެ ގޮތެއް ވިޔަސް މިއޮތީ އެމީހުންނަށް ރިސީވް ލިބިފަ އަދި ގޭމް ނިންމަން މިއޮތީ. ލަސަންތަ ޕެރޭރާ މީ ކޮންމެހެން މިތަނުން. އެކަމު ސެޓަރު ކުރީ ކުރީ އެހެންނަމަވެސް ދެ އެޓޭކަރުން އެބަތިބި ކުރީ. ލަސަންތަ ޕެރޭރާ އަރުވާފި ތަންކޮޅެއް ލަސްވެއްޖެ. އެޓޭކް ކުރަން މިތިބީ ފަލާޔާ، ޝިޔާން. ޝިޔާން މިތަނުން ނިންމެން ޖެހޭނެ. ސެޓަރު މެދުގަ އެހެރީ މިތަނުން ނިންމެން ޖެހޭނެ. ރަމޭޝްގެ ސަރވިސް. ރިއްޗޮޅޭ ރިސީވް ރަނގަޅު. އަހާ. ކިހިނެއް ރޭވި ގޮތަކަށް ނޫން ކުޅުންތެރިން އެދިޔަކީ އެހެންކަމުން ބޯޅަ. އޮހޮ، ރާވާފަތާ އިންނާނެ. ސެޓަރު ރާވާފަތާ އިންނާނެ. ސެޓަރު ރާވި ގޮތަށްތާ ހިއްލީ. މިފަހަރު ނުބައި. ރަނޭޝްގެ ސަރވިސް ވަރަށް ރަނގަޅު ނެޓްގަ ޖެހިފަ. ޝިޔާނަށް ދިނީ. ޝިޔާން ޑެޑްލޮކް ދޭތެރޭ މަޑުވަން ޖަހާ ކަނޑާ. ވަރަށް ރީތިކޮށް 25-15 އަދި 10 ޕޮއިންޓް ލީޑާ އެއްކޮށް ތިންވަނަ ސެޓް މި ކާމިޔާބު ކުރީ. ދެވަނަ ސެޓް މި ހޯދީ ނިލަންދޫ. އަދި މި މެޗް ތިންވަނަ ސެޓް މިހާރު ނިލަންދޫއަށް ދެ ސެޓް. ފުނަދޫއަށް އެއް ސެޓް. އަޅުގަނޑުމެން ކުރިން ދެންނެވިހެން މި މެޗު ސީދާ ތިން ސެޓަށް ހަމަ ގައިމުވެސް ނުނިމުނު. ވަރަށް ފޯރިގަދަ ހިސާބަކަށް މިއޮތީ ގޮއްސަ. މިފަހަރު ފައިނަލް މެޗަކީ މުޅިން ތަފާތު މެޗެއް. ތަފާތު މެޗެއް. ވާތީވެ މިހެން މި ވަނީ. އެއްވެސް މެޗަކުން ބަލިނުވެ މިހާތަނަށް ފުނަދޫ ޓީމް މިހާރު މިއޮތީ ހަމަ ގައިމުވެސް ޕްރެޝަރގަ. މިތަނުން ވަރަށް ރަނގަޅަށް އެބަ ކުޅުން އެމީހުން ކުރިއަށް ގެންދަން ޖެހޭ. އެހެން ނޫންނަމަ މި ސެޓް ގެއްލިއްޖެޔާ މެޗް ގެއްލުނީ. ޓީމްވެސް ވަރަށް ރަނގަޅަށް މީގަ މިތަނުން ވިސްނަން ޖެހޭ. ވިސްނާގެން ކުޅެގެން ނޫނީ ޔާމު ވަރަށް ގިނަ ފަހަރު ދަނޑު ލިބިދާނެ ހީވަނީ މި ދޭއް އެކެއްގަ ދެ މިނިޓް. ރަނގަޅު. އެކަމް މިތަނުން ފުނަދޫން ހިޔެއްނުވޭ މާބޮޑު ބަދަލެއް ގެންނާނެ ހެންނެއް. ހަމަ އެ ޓީމް އެގޮތަށް އަރުވާނީހެން ލަފާކުރެވެނީ. ފުނަދޫ ޓީމުގަ އަނެއް އެމީހުންގެ ކުޅުންތެރިން ލައްވާ ނުކުޅުވިގެން މިހާރު މާބޮޑަށް ބޭރު މީހާ ބަރޯސާ ކުރެވެނީ. އަސްލު ވޭރީ ކުރަންވާ ތަންތަނުގަ ސެޓަރ ވޭރީ ކޮށް ނުލެވިގެން އެދަނީ. އަސްލު ޑިސިޝަން އަޅުގަނޑުމެންނަށް ބޮޑަށް ފާހަގަކުރެވެނީ. ޑިސިޝަން އެގޮތުން ބަލާއިރު ރަނޭޝަކީ މާ ތަޖުރިބާ ކުޅުންތެރިއެއް އިންފަޔަށް ބަލާއިރު. އެހެންނަމަވެސް މިރޭ ބަލާއިރު ހަމަގައިމުވެސް ދެންމެ ސެޓު އިންފަ މާ ރަނގަޅަށް ކުޅުނޭ ބުނެވޭނެ. ގިނަ ފަހަރު މުނީޒް މި އަންޑަ ޕްރެޝާގަ މި ރަނގަޅު ސެޓަރަކަށް ހުންނަ މީހާ ގިނަ ފަހަރު ޕްރެޝާ އާދޭ. ޑިސިޝަން ރަނގަޅު ކުޅުންތެރިންތަކެއް ކާރީގަ ތިބެ ނުނިންމޭ. ނުނިންމޭތި ރަނގަޅު. މިތަނުން ވަރަށް ބޮޑު ހިތްވަރެއް ބޭނުމޭ. މި ސެޓް ނިލަންދޫއަށް ލިބިއްޖިއްޔާ މިހާ ހިސާބުން ގޭމް ނިމުނީ. ގޭމް ނިމުނީ. އެކަމު މި ފުނަދޫ ހިތްވަރުކޮށްގެން މި ސެޓު ގެނެސް ކަމުގަ ވަނިއްޔާ ފަހެއްޗަށް ދާނެ. ފަހެއްޗަށް ދާނެ. އެއީ 15 ޕޮއިންޓަށް ވަރަށް ޕްރެޝަރ ބޮޑުވާނެ. އަނެއްކާ އެ ސެޓް ހިނގާދާނެ ހަމަ ކޮންމެ ކޮޅަކަށް ވެސް. މި ސެޓު ފުނަދޫ ޓީމު ގެނެސް އަނެއްކާ ޓޮސް ކުރަން ޖެހޭނެ. ޓޮސް ކޮށްގެން އަނެއްކާ އިތުރު ސެޓެއް ހަމަ ކުޅެން ޖެހޭ. 15 ޕޮއިންޓް. 3 މިނެޓް ލިބޭ، 3 މިނެޓްގަ ކޯޗުން މީގަ ވާގޮތަކީ ފުޓްބޯޅައިގެ ގަޑިއަކަށް ނުކުޅެވޭ މިދަނީ މިހާރު ސީދާ ޕޮއިންޓަށް ކުޅެވޭ. ކޮންމެސް އެއްބަޔަކު މޮޅުވާން މަޖުބޫރު. މޮޅުވާނެ. ދެ ސެޓް ދޭތެރޭގަ 3 މިނެޓުގެ ބްރޭކެއް މިހާރު މިއޮތީ. އަނެއްކާވެސް ދެ ޓީމުގެ ކޯޗުން ވަރަށް ރަނގަޅަށް އަނެއްކާވެސް ކުޅުންތެރިންނަށް އިރުޝާދީ، ކޮންމެ ޓީމަކުން ވެސް ބޭނުންވާނެ މި ސެޓު ހޯދަން. އެއީ އެއްބަޔަކަށް ތިއޮތީ ނިލަންދޫ މި ސެޓު ލިބިއްޖެ ކަމަށް ވަނިއްޔާ ގޭމް ނިމުނީ. އަނެއްކޮޅުން މި ފުނަދޫ ޓީމު މި ސެޓު ގެންނަ މަޖުބޫރު. ފުނަދޫ ޓީމު މި ސެޓު ގެނެސްފި ކަމަށް ވަނިއްޔާ އިތުރު ސެޓަކަށް މި ދާން މި ޖެހެނީ. އެހެންވެ މި ވަރަށް ފޯރިގަދަ ސެޓަކަށް ވެގެން ދާނެ ކަމަށް އަޅުގަނޑު އުންމީދު ކުރަނީ. ރޮޓޭޝަން. މިއޮތީ އެސޯސިއޭޝަން އައިލެންޑް ޑިވެލޮޕްމަންޓް އާދެ ފުނަދޫން ރޮޓޭޝަން ބަދަލުކޮށްފަ މިއޮތީ. ޖެހުނީ 1-1. ކުޅުންތެރިން ހަމަ ރިލެކްސް އިނގޭތޯ މުނީޒް ހަމަ އޭގަ ހަމަ ވާގޮތަކީ ހަމަ ނުވިސްނާ އަންނާނެ ކަމަށް ނުވިސްނާ. އެއްގޮތަށް އެކްސްޕެކްޓް ނުކުރަނީ އެ ބޯޅަ އަންނާނެ ކަމަށް. އެހެން ނޫނީވިއްޔާ މި ބޯޅަ ހަމަ ކައުންޓަ އެޓޭކަށް ކޮނިކާ ރިސީވް ނުވެގެން ދިޔަ ބޯޅަ އިދިކޮޅަށް ފެނަށް ޖެހުނީ. ވަރަށް ރީތިކޮށް ޑިފެންސަށް ނަގާގެން އެޓޭކް ކުރެވުނު ބޯޅަ. ހިލޭ ލިބޭ ބޯޅައެއް ވިޔަ. ރޮބަޓްގެ ރިސީވް އަނެއްކާ ރަނގަޅު. އަޒީޒަކަށް އެހާ ރަނގަޅު. އެހެނަސް އަޒީޒް ބްލޮކްގަ ޖައްސާ ބޭރަށް އެ ބޯޅަ ނަގާ. ކޮނިކާ އަނެއްކާސް ނެޓުގަ ޖެހުނީ. މުނީޒް މިފަހަރު ކުޅެމުން މިދަނީ. ބޯޅައަކަށް ކުޅުނީ. ކުޅެމުން މިދަނީ މި އަބްދުލް އަޒީޒް ޕޮޒިޝަން 2 އަށް ލައިގެން. ރަނގަޅު. ކުޅެމުން މިދަނީ. މި މީހުންގެ އެންމެ ރަނގަޅު ކުޅެވޭ. އެންމެ ރަނގަޅު ގޭމް އެއީ. ރޮބަޓް. ރޮބަޓް މެދަށް އެތަނުން ލާފަ. މިހާރު އެކަމް އެއުޅެނީ ބަދަލުކޮށް، ރޮބަޓް ފައިބާކަށް މިހާރު އެދަނީ. އެހެންވެއްޖިއްޔާ އުނދަގޫވާނެ. އޭނަ މެދަށް ލާ. އެގެ ވެސް ރަނގަޅުވާނެ. އެ ލަސަންތަ ޕެރޭރާ މިކޮޅުގަ ތޯރ. އެހެންނޫނީ ދެ ދިވެހިން ނަށަން ބާ ބޭރު އެ ބޯޅަ. ބޯޅަ ބޭރު. ކޮނިކާ ޖެހި ބޯޅަ. މަނިކާ އޮޑެ ނަގާ. ލަސަންތަ ޕެރޭރާ ބްލޮކް ވަރަށް ރީތި. އަނެއްކާވެސް ނަގާފަ ލަސަންތަ މެދުން. އަޒީޒް ވަރަށް މޮޅު ބްލޮކެއް. 3-1. އަނެއްކާވެސް ވަރަށް، ވަރަށް، ވަރަށް މޮޅު ރެލީއެއް. ދިގު ރެލީއެއް ކުޅެމުންދާތަން، ދިގު ރެލީއެއްގަ ބޯޅަ ސައިޑް އައުޓް ނުވެ، އެއްވެސް ކޮޅަކަށް ނުވެއްޓި ކުޅެމުންދާތަން ފެނި. ދެފަރާތުން ރަނގަޅަށް ޑިފެންސް ކޮށްގެން ރަނގަޅަށް ކުޅެމުން މިދަނީ. އަނެއްކާ ސަރވިސް ކުރަނީ 3-1. ޝައްމޫން ރަނގަޅު ސަރވިސް ކުރާނެ ކަމަށް ފެނޭ. ރަނގަޅު، އާސިގެ ރިސީވް ރަނގަޅު. މިފަހަރު ޝައްމޫން ބަދަލުކޮށްފަ އެރީ ދޯ؟ ޝައްމޫން ކުރީ ޓޭޕް، ޝައްމޫން ގޭމް ފަށަނީ އިންފަ ބަދަލުކުރަން ފަހު. އެ ރަނގަޅު ބަދަލެކޭ އަޅުގަނޑު. ޝައްމޫން ނުކުޅެވިންދާތާ އިންފަ ލާފަ ކުޅެލަނީ. މިހާރު 4-1، 3 ޕޮއިންޓް ލީޑް ވަރަށް މުހިންމު މިތަނުން. ވަރަށް އާދަޔާ ޚިލާފް ހިތްވަރެއް އެބަ ފުނަދޫ ކުރަން ޖެހޭ. މަޖުބޫރު މި ފުނަދޫ ޓީމު މިހާރު. ރިސީވް މިފަހަރު އާސިގެ އެހާ ރަނގަޅެއް ނޫން. ޝައްމޫން ސަރވިސް ވަރަށް މޮޅު މިފަހަރު. ވަރަށް ރަނގަޅު ޓައިމް އައުޓް، މިތަނުން ޓައިމް އައުޓް ނަގާ. ކުރީގަ ޓައިމް އައުޓް ނަގާ. ރަނގަޅު ވެއްޖެ. މިއީ ވަރަށް މުހިންމު ތަނެއް. މިތަނުން ގޮސްގެން. ދެ ސެޓް އެއް ސެޓަށް ކުޅެމުންދާއިރު. ކޮނިކާ. ހަތަރުވަނަ ސެޓެއް ފަށަން އުޅޭއިރުގަ އެ ވަރަށް މުހިންމު މި ހިސާބު ޓީމު ހަމައެކަނި އަސްލު ގޭމް ރަނގަޅަށް ކުޅުންތެރިން ރަނގަޅަށް ސްޓާޓް ނުކުރެވިގެން އެގޮތަށް އެ ސައިޑް އައުޓް. ގޭމްގެ ސްޓާޓް ވަރަށް ސަކަރާތް. އެއީ އެއްކަ ތިންވަނަ ސެޓުގަ ދެންމެ ނިމުނު ސެޓުގަ އެއްކަ މޮރާލް ގެއްލިފަ ވުމާއެކު މި ސެޓު ހިތްވަރާއެކު ނުފެށިފަ މިއިނދީ ފުނަދޫއަށް. އެކަމުގެ ހިތި ތަޖުރިބާ ފަހަރު ކުރަންޖެހިދާނެ މިތަނުން އާދަޔާ ޚިލާފް ހިތްވަރެއް ނުނެރެފިޔާ. އެހެންވީމަ ނަދީމް މި ޓައިމް އައުޓަށް މުޅިން ބަރާބަރޭ ދެން. 30 ސެކުންޑަށް ފަހު ރެފްރީ. ބޭނުން ކުޅުންތެރިން ވަރަށް ރަނގަޅަށް ހިފަން ޖެހޭ. މިތަނުން ތަފާތު ކުރިއަށް ދިޔައިގެން ނުވާނެ. ރަނގަޅު. ފުނަދޫ ސެޓް ހޯދަން. ސީދާ ސީދާ މިފަހަރު ލަސަންތަ ޕެރޭރާ އަނެއްކާ ބަދަލުކުރި. މި ބަދަލު އަޅުގަނޑަކަށް އެހާ ރަނގަޅު ކަމަކަށް ނުފެނޭ. އަދި ބަދަލުކުރާކަށް މީ ވަރަށް، ވަރަށް ބޮޑު ގެއްލުމަކަށް ވުން އެކަށީގެންވޭ. އެ ކުރީ ސެޓުގަސް މީނަ ނުކުޅެފިނީ. ކުޅެފިނީ އަނެއްކާ ކުރީ ދެ ސެޓުގަސް. ސެޓުގެ މިހާ ހިސާބުން އެ ޕްރެޝާގެ ގޮތަށް ބަދަލުކޮށްލުން އެ ކޮންމެ މަޖުބޫރު ކަމެއް ނޫނޭ. ކަމެއް ނޫނޭ. ކޮންމެ ގޮތެއް ޓައިމް އައުޓެއް ނެގުނީ. ޓައިމް އައުޓް ނެގުނީ، ޓައިމް އައުޓް ނަގާފަ ބަދަލުކޮށްލުން. ދެ ގެއްލުން. މިތަނުން ސައިޑް އައުޓް ނުކުރެވިއްޖާ ކުރިން ސަލީމް ބުނުން ބޭނުންވަނީ އަނެއް ޓީމަށް ކޮންމެސް އިރުޝާދެއް ދީ އެ ރަނގަޅުކޮށްލަން ބޭނުންވަނީ. އެ ޓައިމް އައުޓްގެ ބޭނުން، ޓައިމް އައުޓް ނެގިފައި އެ އެ 22 23 ހިސާބަކު ނޫން މި އުޅެނީ. އުޅެނީ. އަދި އެ ރޮޓޭޝަން ވެސް ނޭޅިގެން މި އުޅެނީ. އެ ގޭމް އަސްލު ހަމައެކަނި އެ ޓައިމް އައުޓް ނަގަން ރަނގަޅު. އެހެންނަސް ބަދަލެއް ގެންނާނެ އަދި މާ އަވަހޭ. އަދި ތަންކޮޅެއް އަޅުގަނޑުމެންނަށް ބުނެވޭނެ. ދެން އެ ކޯޗަކު ޓީމް ބައްޓަންކޮށްފަ އެނގޭނެ ހަމަ ކޯޗެއް. އަޅުގަނޑުމެންނަށް ފެންނަ ފެނުމަށް ބަލާއިރުގަ، އަޅުގަނޑުމެން ތަޖުރިބާއަށް ބަލާއިރުގަ އަދި ބަދަލު ކުރާކަށް ނުފެނޭ. ނުފެނޭ. އެ ލަސަންތަ ޕެރޭރާ ކޮންމެ ގޮތެއް ވެސް އަދި އަރުވަން ޖެހޭނެ އަޅުގަނޑު ހިތް ބުނަނީ. ޝައްމޫންގެ ސަރވިސް އަނެއްކާވެސް 5-1. ވަރަށް ރަނގަޅު ރިސީވް، އާސިގެ ރަނގަޅު. ޕްރަދީޕްގެ ޝޮޓް، އަޒީޒް އަތުގަ ޖެހި ބޭރަށް، ބްލޮކް އައުޓް 2-5. އެކަމް މިހާރު އެޑްވާންޓޭޖް އޮތީ ނިލަންދޫ ޓީމަށް. ނިލަންދޫ ޓީމަށް. ނިލަންދޫ ޓީމުގެ ރިސީވެއް. 2-5. ޝިޔާންގެ ރިސީވް ރަނގަޅު. އަޒީޒް އެތަނުން ޕްރަދީޕް ލަސްވި. އޭގެ އެޑްވާންޓޭޖް އަޒީޒް ނެގި. ވަރަށް މޮޅު ޝައްމޫން ފަހަތަށް އިއްލާލި. މުނީޒް، މި އަބްދުލް އަޒީޒް ޓޫ ހަމަ ސީދާ ހަމަ ޑައިގަނަލްކޮށް އޭނަ އެޓޭކް ކުރާއިރު ކީއްވެގެން ބާއޭ މި ފުނަދޫ ޓީމުގެ ކުޅުންތެރިން ބޭރަށް އެވަރަށް ކީ ބްލޮކް ކުރަން ނުކުންނަނީ؟ އެއީ އެކަ އާންމުކޮށް އެހެން މި ޕްރެކްޓިސްގަ އޭތި ނުވެ ހުންނަނީ އިނގޭތަ؟ އެހެންވެގެން ވާގޮތް ހިނގާނެ. މިފަހަރު އެ ބްލޮކް އޮއްވާ ނަގާވި ޝައްމޫން ވަރަށް މޮޅަށް ނަގާވި. ކޮނިކާ ވައްޓާލަނީ. ޝައްމޫން ވަދެ ވަރަށް ރީތިކޮށް ނަގާ އެ ބޯޅަ. ޝިޔާނަށް ހުސްވި އެ ބޯޅަ. ކާއްޓެ ނަގާފި. އަނެއްކާވެސް ޕްރަދީޕަށް މިފަހަރު އެ ބްލޮކް ބޯޑޭ ހެރި ނާރާ. ބްލޮކެއް ނާރާ، އެންމެ ބްލޮކެއް އެ. އެ ބްލޮކް އިންދާ އޭނަ ހުންދަކަށް ވެސް ނުވާނެ. ވަރަށް ރީތިކޮށް ކަނަށް ޖަހާ ޝައްމޫން އަތުން ދޫވީ. ކޮންމެ ގޮތެއް ވެސް އެ ބްލޮކް އިންދާ ވަރަށް އުނދަގޫވާނެ އެތަނަށް. އަދި މި ބަދަލު 3-6. މާބޮޑު އެޑްވާންޓޭޖެއް ނެތް އަދި. އެއީ މީނައަކީ ޑިފެންސަށް ކުޅެވޭނެ މީހެއް ނޫން. ލަސަންތަ ޕެރޭރާ މާމޮޅަށް ޑިފެންސަށް ވެސް ކުޅޭނެ. 7-3. ނިލަންދޫ 7. މި ބަދަލު އަސްލު ކުރަންޖެހޭނީ މީނަ ފަހަތަށް އައިމަ، ކުރީގަ ހުރި ކުޅުންތެރި ފަހަތަށް އައިމަ މި ހިސާބު ރަނގަޅު. ރަނގަޅު. މީ ބަދަލު ކުރަންވީ ޕޮޒިޝަން މިހާރު. އެ މީނަގެ ޑިފެންސް އެކަމް އަދި ގޭމްގަ ކުޅުންތެރިޔަކަށް ނުވާތީވެ. ބެކްކޯޓުން ޖެހި ބޯޅަ އެތެރެ. ޕްރަދީޕް. ވަރަށް ވަނީ ސީދާ ކަނަށް. ވަރަށް ރީތި. ވަރަށް މޮޅު ފިނިޝް ކޮށްލާފަ ބޯޅަ ބެކްކޯޓް އެޓޭކް. 4-7. ކޮނިކާ ސަރވިސް، ރަނގަޅަށް ސަރވިސް ކުރާނެ. ޝިޔާން ދޭ ބޯޅަ ސެންޑީ ބޮލުގަ ޖެހިފަ ބައިކޮޅަށް ފޭބި. އެތަނުން ޑިފެންސެއް ނުކުރެވުނު. ކޮނިކާއެކު ލަސްވި ސެންޑީ ބްލޮކް. އަދި ޕްރަދީޕާ ކޮނިކާ ދެމީހުން ދިޔަ އެ ބޯޅަ. ބޭރު ހުރި ބްލޮކް އެތެރެއަށް ވެސް ވަދެ ބޭރަށް ނެގެތި ނުކުރީމަސް. ބޭރަށް ބޯޅަ ނުދިނީމަސް، ބޭރު ހުރި ބްލޮކް މޫވް ނުކުރި އެތެރެއަށް. އެކެއް ފަހެއްގައި އިން 4 ޕޮއިންޓް އަދިވެސް އެބައިން އިނގޭތޯ. އެހެންވީމަ ބަދަލުގެ މާބޮޑު ފައިދާއެއް އަދިއެއް ނުކުރޭ. ރިސީވް ރަނގަޅު ޕްރަދީޕްގެ. ކޮނިކާ ނޫން، ކުޑަކައްޓެ ޖެހި ބޯޅަ ވަރަށް މޮޅަށް އޯޑޭ ޑިފެންސުން ނަގާފި. ފަލާ ޖެހި ބޯޅަ ބްލޮކް ޖެހިފަ، ސެންޑީ ބްލޮކް ޖެހިފަ، ފޭބީ ފުނަދޫ ކޮޅަށް. 9-5، ވަރަށް ބޮޑު ލީޑެއް. ފައިނަލް މެޗަކަށް ބަލާއިރު. ވަރަށް ބޮޑު ހާސްކަމުގެ ތެރޭ ކުޅޭ އަޅުގަނޑުމެންނަށް. އެއްގޮތަކަށް ވެސް ޓީމް މިފަހަރު ފުނަދޫ ޓީމް ހަމައެކަނި ނޭޅި. މާ ރަނގަޅަށް އަޅުގަނޑަށް ހީވަނީ މި ރަނގަޅު ކުރެވިދާނެހެން އަދިވެސް މި މާބޮޑު ތަފާތެއް ނެތް ސްކޯގެ. އެހެންނޫންތޯ ބުނީ؟ ތިރި ދެންމެ ރަނޭޝްގެ ސެޓިން ތިރި އެންމެ ނުޖެހުނު ފަލާ އެތަނުން މެދުން ބްލޮކް ކޮށްލީ. ވަރަށް މޮޅު ބްލޮކެއް. ސެންޑީ ހަގީގަތުގަ އެއްވަނަ އުސްވެގެން ޖެހޭނެ. އޭނައަކީ ވަރަށް ޖަމްޕް ހައި ކުޅުންތެރިއެއް. އެހާ މައްޗަށް އަރާ ތަންކޮޅެއް އުސްވާން ޖެހޭ. އެތަނުން ޑިފެންސުން ނުނެގުނު ކޮނިކާއަކަށް. 10-6. ފުނަދޫ ޓީމުގެ ކުޅުންތެރިން މިހާރު ވަރަށް ބޮޑަށް ރިލެކްސް ވެއްޖެ. އެ ބޯޅަ ނެގެން ޖެހޭ ބޯޅައެއް އެ ފަހަތުން ޑިފެންސުގެ ބްލޮކް ކުރަން ތިބޭ ކުޅުންތެރިން ހަމަ. މިފަހަރު އެހާ ރަނގަޅަށް ނޫން. ފަހަތަށް ދެވުނު ބޯޅަ ރަނޭޝަކަށް. ރަނޭޝް ޖެހި ބޯޅަ ބްލޮކްގަ ނުޖެހި ބޭރަށް. 5-10. ފުނަދޫ 5. ސެންޑީގެ ސަރވިސް މިތަނުން މިހާރު ސެންޑީ ޖަމްޕް ސަރވިސް ދޫކޮށްލާ، ފްލޯޓް ސަރވިސްއަށް ބަދަލުކޮށްލާ. ފަލާ ތިން ބޯޅަ އެގޮތަށް އަތުގަ ޖަހާ ދުއްވާ ކޮޅުން ބޭރަށް ހިނގައްޖެ. މުނިސް ކީއްވެ ބާއޭ؟ ކޮންމެހެން އަތުގަ ޖަހާ ދުއްވާލަން އެތެރެ ޖެހެން އިންދާ. އެތެރެ ބޯޅަ ޖެހެން އިންދާ ކީއްވެ ބާއޭ ފަލާ އަތުގަ ޖައްސާ ދުއްވާލަން ބޭނުންވަނީ؟ ފަލާ ވަރަށް ރަނގަޅަށް އެޓޭކް ކުރަމުން އެބަދޭ އެތެރެއަށް. ދެންމެ ފަލާއަކަށް ރެޑީއެއް ނުވޭ. އޭނަ ނުވިސްނާ ހުރި. ނުވިސްނާ ހުރި ބޯޅަ. މިކަ ސަރވިސް ސެންޑީ. ފަހަތުން ޝިޔާން ޝަފީގް އެއް ބްލޮކް އިންދާ އެކަމު ކޯޓް ތެރެއަށް ޖެހި ރަނޭޝް ވަރަށް ރީތިކޮށް ނެޓްމަތި ވައްޓާލި ބޯޅަ އެހެންނަމަވެސް ބޭރަށް ވައްޓާލި. މިހާރުގެ ސްކޯއަކީ 11-6. 11 ފުނަދޫ 6. ވަރަށް ބޮޑު ތަފާތެއް. ވަރަށް ބޮޑު ތަފާތު. މިހާ ތަންކޮޅެއް ޕްރެޝަރގަ ފުނަދޫ ކުޅެމުން ދާތީ އަޔަސް އެއްކޮށް. ހަގީގަތު 4، 5 ޕޮއިންޓް އިނަކަސް އެ ބޯޅަ އެތެރެ ވައްޓާން ޖެހޭ ބޯޅަ ހަމަ ގަޔާމުވެސް ރަނޭޝް. ރަނޭޝް އެ ބޯޅަ ހިއްލޭނެ ބޯޅަ އޭނަ ވައްޓާލި. ނުކުރެވޭ މުނީޒް މި ދަނީ. މުޅި އަނެކާ އަނެއް ކުރިން ޗޭންޖް ކުރި ކުޅުންތެރިޔާ އަނެކާ މިހާރު އަރަން މަޖުބޫރު. ކޮންމެ ގޮތެއް ވެސް ބެކްކޯޓުން ލަސަންތަ ޕެރޭރާ މާ މޮޅަށް ކުޅެ ޕްރަދީޕަށް ވުރެ. ޝިޔާން ޝަފީގެ ސަރވިސް ނިލަންދޫ 11-6ކު. މިހާރު އަރުވަންވީ ކަންނޭނގެ ދެއްތޯ މުނީޒް؟ އަނެއް ކުޅުންތެރިޔާ މިހާރު އަރުވަން ރިލެކްސް ވެފަ އިންނާނެ. ފާއްޓެ އެކަނި. އެކަމު ބްލޮކް ޖައްސާ އަޒީޒަށް. އަޒީޒް ތިން ބްލޮކް އިންދާ ކުޑަފަޅިން އެތެރެ. ވަރަށް މޮޅު، ވަރަށް މޮޅު. އަދި މި މުޅި މެޗުގަ ސިކާލަ ބޯޅަ ގަދަރިއްޖާ. އެ ކުޑަފަޅިން ބްލޮކް އަރާ އޮއްވަ އެހާ ކާރި އެޓޭކިން ލައިނާ ހަމައިގެ ޖާފަ އެޅި. ހަމަ ޑިފެންސް ވެސް ކުރާނެ ކަމެއް ނެތް ކޮނިކާއަކަށް އެތަނުން 12-6. އަނެއް ފުނަދޫ ޓީމު މި އަނެއް ޗޭންޖް ކުރަން ވެއްޖެ ކަންނޭނގެ. ބޭރު ކުޅުންތެރިޔާ ބަދަލު ކުރަން ވެއްޖެ މާ ލަސް ވެއްޖެ. ރީޑް ކުރެވިފިން. އޭރި އެތަނުން ވެސް ރިސީވް ވެގެން ބޭރު ކުޅުންތެރިޔާ އޭނައަށް ބޭރަށް ދޭން ޖެހުނީ ކާއްޓޭކާ. ބޭރަށް ދިޔަ ބޯޅަ ޝިޔާން ޝަފީގް. އެތަނުން ރޮބަޓް ނުގޮވާ ދޫކޮށްލީމަ ޝިޔާނަށް ނެގުނީ. އަސްލު އައުޓް ބޯޅައެއް. ޕްރެޝަރ ތިބިވަރުން ބޭރަށް އެއްލި ބޯޅައެއް ނަމަވެސް. 5 ޕޮއިންޓުގެ ލީޑެއްގަ މިއޮތީ މިހާރު ނިލަންދޫ ޓީމް. ސަރވިސް ކުރަނީ 7-12. ފުނަދޫ ޓީމު. ރަނޭޝް. ކޮނިކާ ފަހަތުން ނަގާ. އަނެއްކާވެސް ބްލޮކް ނަގަމުން ދެކޮޅުން ނަގަމުން ޖަހަނީ ވަރަށް މޮޅަށް. އެހެންނަމަވެސް މިފަހަރު މާބޮޑަށް އޮބާލެވުނީ ޕްރަދީޕް. ވަރަށް ރީތި ބްލޮކެއް. އަބްދުލް އަޒީޒްގެ 8-12. މިހާރު މީނި މުނީޒް އެއްކަލަ މި އަބްދުލް އަޒީޒަށް ޖެހިޖެހިގެން ދެފަހަރަށް ދިނީ. ދިނީ ގޮތަކީ ކޮންމެ ގޮތަކަށް މިފަރާތުގަ ހުރި އަނެއް ވަރަށް ރަނގަޅު ބްލޮކަރެއް މިކޮޅުން ފުނަދޫ ޓީމު. އޭނަ ރީޑު ކުރަނީ ބޭރު މީހާ. މިފަހަރު ފަލާއަށް ދޭން. އެތަނުން ވައްޓާލީމަ އާސި ނަގާފި. ރަނޭޝްގެ ސެޓިން ވަރަށް ސަކަރާތް މާ އުސްކޮށް ދިޔަ. މިފަހަރު ބްލޮކް މަތިން ބޭރަށް އަޒީޒް. އަނެއްކާވެސް ހަމަ 3 ޕޮއިންޓެއް ގެއްލުނީ ބޭރު މީހާ އަތުން 9-12. 6 ޕޮއިންޓުގެ ލީޑް އޮވެފަ އަނެއްކާ ދަނީ. އެތަނުން ޓައިމް އައުޓެއް ޓީމް ރަނގަޅު ކުރުމެއް މިހާރު މިތަނު ސައިޑް އައުޓް ނުކުރޭ. އަދި ތަންކޮޅެއް އަވަސް އިނގޭތޯ. ނިލަންދޫ. ރަނޭޝް ސަރވިސް ރަނގަޅަށް އެކަމް. އަނެއްކާވެސް ވަރަށް ރީތިކޮށް ބްލޮކުން ނައްޓާ ޖަހާލީ. އެކަމް މުނީޒު މި ނިލަންދޫ ޓީމު ލީޑުގަ އެކަމުގަ ވެސް އެއްތައް ގުނަކަށް މިހާ ކުޅެމުން ދާތަން އެބަ ފެނޭ. މުޅިން ވެސް ބޭރު މީހާ. މި މެޗުކަމު ވަނީ ވިއްޖާމު މި ބޭރު މީހާ ވަރުބަލިވާނެ ޓީމުގެ. މެޗުގެ 20 ހަމައަށް ދާނެ، މި ސެޓުގެ 20 ހަމައަށް ދާނެ. އެހެން އިތުރު ބޭރު މީހެއް ވެސް ނެތް މީހުން. ނެތް، އެހެން ވެއްޖިއްޔާމު އޭރުގަ ތިބޭނީ އަނެއް ދިވެހި ކުޅުންތެރިންނަށް ޕަރފޯމް ނުކުރެވޭ ހިސާބަށް ގޮސް. ރަޖީފް ވަރަށް ރީތިކޮށް ޖަހާލާ ކުޑަފަޅި. އެހެންވެ މިތަނު ވިސްނަން ޖެހޭ ކަންނޭނގެ ސެޓަރު ވަރަށް ރަނގަޅަށް އެތަނު ވިސްނައިގެން އަނެއް ހުރިހާ ކުޅުންތެރިން. މިތަނު އޯޑޭ ވެސް އެރި ކުރި ޓޭޕްގަ އެތަނުން އޯޑޭ ބޭނުން ކުރެވޭނެ. ކާއްޓޭ ސަރވިސް 10-13. ފުނަދޫއަށް 10. އަނެއްކާސް ބޭރު މީހާ ދިނީމަ އޭނައަކަށް އެޓޭކެއް ނުވޭ. މާބޮޑަށް ބޯޅަ ބޭރަށް ދިޔަ. ވަރަށް ރަނގަޅު ޑިފެންސް ބޯޅައެއް އާސިމް. މިފަހަރު ބޭރު މީހާ ދޭނެ، އޯޑޭ ދޭނީ ރަނގަޅު. ރަނގަޅު. އޯޑޭ ބްލޮކް އައުޓް. ރަނގަޅު ޑިސިޝަން. ބަރާބަރު ޑިސިޝަން. ވަރަށް ރަނގަޅު ޑިސިޝަން. ރަނޭޝް އަތުގަ ޖައްސާ ބޭރަށް. ދެ ބްލޮކު ގޮއްސަ މޫވް ކޮށްފަ ބޭރަށް އަންނަން ޖެހުނީ އޯޑޭ އާމަ ރީޗް ނުވި އެ ހިސާބަށް. ނުވެގެން އަތްތިލަ ބޭރަށް އިނީމަ އަތުގަ ޖެހި ދިޔަ ބޯޅަ. ސަރވިސް. ނޫން، ރަނޭޝް ނޫން، ކޭޑީ އަތުގަ ޖެހި. ނިލަންދޫ ޓީމު ސަރވިސް. ޝައްމޫން 14-10. ފަހަރު އެއްއަތަށް ޖަހާލި ޕްރަދީޕް އަޒީޒްގެ. ޕްރަދީޕަކީ އާންމުކޮށް މި މެދުން އަވަސް ބޯޅަ ޖަހާ ކުޅުންތެރިއެއް. އޭނަ ވަރަށް އެޑްވާންޓޭޖް ބޮޑުވާނެ އެކަހަލަ މެދުން ހިންގަވާ ކުޅުންތެރިއެއް. 11-14 ކޭޑީ ސަރވިސް ފުނަދޫއަށް. ކުޑަފަޅިން ބޭރަށް މިފަހަރު ރޮބަޓް. 12-14، 2 ޕޮއިންޓަށް ކައިރި ވަރަށް ބޮޑު ލީޑެއް ހިނގައްޖެ. އެންމެ ބްލޮކެއް އޮއްވަ. މިސް ޓައިމް އައުޓެއް ނެގުން ކިހިނެއްބާ މި ވަރަށް މުހިއްމު މި ހިސާބު. މިސް ޓައިމް އައުޓް ނަގަން ލަސްވެއްޖެ މިހާރު. ރަނގަޅު. 12 ނަގަން ޖެހޭ ޓައިމް އައުޓް އެތަނުން. އަދިވެސް ނުނަގަ މުނީޒު. ނުނަގަ ޓައިމް އައުޓް. 13-14. ކޯޗް އަދިވެސް ޓައިމް އައުޓެއް ނުނަގަ. މިފަހަރު ރަނގަޅަށް ރިސީވް ވެސް ނުވޭ، އެހެން ނަމަވެސް އަޒީޒް ވަރަށް މޮޅަށް އޭތި ޖަހާލީމަ ޑިފެންސެއް ނުކުރަން ފުނަދޫ. 15-13. އޭނަގެ ރަސްމީ ފަޅިން އެޓޭކް ކުރާއިރުގަ ވާނެ ގޮތަކީ ބޯޅަ އޮފް ބެލެންސް ގިނަ ފަހަރަށް ހަމަ އެޓޭކް ކޮށްފައި. ސަރވިސް ކުރަނީ އަބްދުލް އަޒީޒް. ރަނގަޅު ބަދަލެއް ހީވަނީ އިންފަޔަރ ވީ ޝައްމޫނު ބަދަލު، ޝައްމޫނަށް ކުޑަކޮށް ތަދުވެސް ވެއްޖެ ހީވަނީ ފަޔަށް. ފަޔަށް ތަދުވޭ. ކުރިން މި ބަދަލުވެސް ކުރަން މިތި ކަނޑު ދެއްތޯ މުނީޒް ތަންކޮޅެއް ކުރިން. 10 ހިސާބު. އަބްދުލް އަޒީޒް ސަރވިސް ގެއްލުނީ. 14-15. ފުނަދޫ 14. 1 ޕޮއިންޓް ލީޑެއްގަ މިހާރު ތިބީ. ފުނަދޫ 14، ނިލަންދޫ 15. ޕްރަދީޕް ސަރވިސް. ވަރަށް ރަނގަޅަށް ސަރވިސް ކުރާނެ. މާ އެތެރެވީ ޝިޔާން. މާބޮޑަށް ނެޓް. ޕްރަދީޕަށް ފަހަތަށް. އެންމެ ބްލޮކެއް ހެރި. ޕްރަދީޕް ވަރަށް ރީތިކޮށް ކަޓުވާލާ ޖާއި 6 ޕޮއިންޓް ލީޑު ވެފަ އައިސް އެއްވަރު ކުރި ފުނަދޫ. ވަރަށް ފޯރިގަދަކޮށް ލޯން ލީގްގެ ފައިނަލް މެޗް މިދަނީ. ކުޑަފަޅި ވަރަށް ރީތިކޮށް އަނބުރާލި ޕްރަދީޕް. މިހާ ހިސާބުން ޓައިމް އައުޓެއް ނުނަގާ މިދަނީ ކޯޗް. މިތަނުން ނޭނގެ ހަމަ އެއްގޮތަކަށް އަޅުގަނޑު ބުނާ މަޖުބޫރު ޓައިމް އައުޓަށް. މިހާރު ލަސްވެސް ވެއްޖެ މާ ބޮޑަށް. ޝިޔާން ޝަބީރް ވަރަށް ރީތިކޮށް ޖަހާލި ކުޑަފަޅި. ހަގީގަތު ކޮންމެ ޓައިމް އައުޓެއް މި ނަގަން ޖެހެނީ ސައިޑް އައުޓް ކުރުމާ އަދި ޓީމުގެ އެ ޕްރެޝާ ކަނޑުވާލާ ޓީމަށް ރަނގަޅު އިރުޝާދުތަކެއް ދީ، ކުޅޭ ގޭމް އެ ވޭރީ ކޮށްލުމުގެ މަގުސަދު ކުރަން ޖެހޭ ކަމެއް ޓައިމް އައުޓެއްގެ ބޭނުން ހިފުން. އެއްޗެއް މާ އެތެރޭގެ ޕްރަދީޕް ބެކްކޯޓު ވަރަށް ވަރަށް މޮޅަށް އެބަ ކުޅެމުން ގެންދޭ. މި އެ ބަދަލު މިހާރު އެބަ ވޯކް ކުރޭ ފުނަދޫއަށް. އެހެންނޫންތަ ސަރ؟ ވަރަށް ރަނގަޅު. މިހާރު ވޯކް ކުރަމުން ދަނީ. އެހެން އަޅުގަނޑު ދެން ނިމުނީ ސީދާ ބަދަލު ކުރުމަށް މާ ރަނގަޅު. އަނެއް މީހާ. ރޮބަޓް ކުޑަފަޅި އަނބުރާލި، އެހެން ނަމަވެސް ބޭރު. 17-16 ލީޑު ނުނަގަން އަޅުގަނޑު ބުނާނީ އެހެން ވެއްޖެ. ލީޑް ނެގީމަ މި ޓައިމް އައުޓް ނަގަން ވެގެން. އެހެން ކަމަށް އަޅުގަނޑަށް ލަފާ ކުރަނީ މިރޭ އެހެން އެވީ. ކޮންމެ ގޮތެއް ވިޔަސް މިތަނުން ލަސްވެއްޖެ އަޅުގަނޑުމެން ލީޑް ނެގުމުގެ ކުރިން 6 ޕޮއިންޓުގެ ލީޑް އޮވެފަ. އިދިކޮޅު ޓީމް ކައިރި ކުރަމުން އައިސް ލީޑް ވިޔަސް. ވޯކްއައުޓް ނުކޮށްގެން އެދަނީ ދޯ؟ އެމީހުން ކުޅޭ ގޭމް. ގޭމް ބްރޭކް ކޮށްލަން އެބަޖެހޭ. ހަގީގަތު އެ ބަދަލު ހިސާބުން ގެއްލުންވީ ވެސް ހަގީގަތު ނިލަންދޫ. އެއީ ޕްރަދީޕްގެ، އަޒީޒްގެ ސަރވިސް ގެއްލުނީ. ސާވިސް ކުރަނީ ފުނަދޫ ޓީމު އަޙްމަދު އަލީ، ޖާޒީ ނަމްބަރު 12. ސާވިސް. 17-16، ފުނަދޫ ފުރަތަމަ ފަހަރަށް މި ސެޓުގަ ލީޑު ހޯދި. ރޮބަޓަށް ޖަހާލަން ނުކެރިގެން ބޯޅަ ދިޔަ އަނެއްކާވެސް ޕްރަދީޕަށް. ބްލޮކް އައުޓް ޝިޔާންގެ ވަރަށް މޮޅަށް ސެންޑީ އަތުގަ ޖައްސާލާ އަސޭ ބޯޅަ 17 އެއްވަރު. އޭނަ ދެ ސެޓް މިހާރު ހޯދާފަ ވަނީ ނިލަންދޫ. ފުނަދޫ އަދި އެއް ސެޓް ލިބިފަ ވަނީ. އިބްރާހިމް ރަޝީދުގެ ސާވިސް ނިލަންދޫ ޓީމު ޖާޒީ ނަމްބަރު 20. މި ޒޯން ލީގް ރާއްޖެތެރޭ މުބާރާތުގެ ފައިނަލް މެޗް. ކޯޓް ފަހިން އިރުކޮޅެއް ދިއުމަށްފަހު އަނެއްކާ ރޮބަޓް ސާވިސް. ސާވިސްގެ މި ރޮޓޭޝަން ފުދޭވަރުގެ ޕޮއިންޓް ގިނަ ފަހަރު ހޯދާފަ. ފަހަރު ޕްރަދީޕް ރިސީވް އެހާ ރަނގަޅެއް ނޫން. ޕްރަދީޕަށް ބެކްކޯޓަށް ދޭނީ ވެސް. ޕްރަދީޕް ޖެހި ބޯޅަ ވެސް ބްލޮކްގަ ނުޖެހި. ޕްރަދީޕަށް ދޭނެ ކަންނޭނގެ. ސެންޑީ ބޭކާރު. އެހެންނަމަވެސް ކުޑަކައްޓެ އެބަހުރި މިރޭ ކުޑަކައްޓޭގެ ކުޅުން އަޅުގަނޑުމެން ހަގީގަތުގަ ފެނިގެން ނުވޭ. އަނެއްކާވެސް ނިލަންދޫ ލީޑް ހޯދީ 18-17. މިފަހަރު ޕްރަދީޕްގެ ރިސީވް ރަނގަޅު. ސެންޑީއަށް ވަރަށް ރީތިކޮށް ބްލޮކް ކަޓުވާލާ ރަނޭޝް ދިނީ. ހުސްކޮށް ފަލާ އަރާ، އެހެންނަމަވެސް ފަލާގެ ބްލޮކް ކަޓުވާލާ. 18-18. ސެންޑީ ފްލޯޓް ސާވިސް. ވަރަށް ރީތިކޮށް ފަލާ، ވަރަށް ބޭރުގެ ބޯޅައެއް ދުރު ކަނަށް ޖަހާ. ވަރަށް ރީތިކޮށް ބޮޑު ފަޅި. 19-18. ކޮންމެ ޓީމެއް ވެސް މިތަނުން ބޭނުންވާނެ ދެ ޕޮއިންޓްގެ ލީޑް ނަމަ ވަރަށް މަސައްކަތް ކުރަމުންދާނެ. ހަތަރުވަނަ ސެޓެއްގަ 18-18 އެއްވަރުވެގެން މިހާރު މަތީ އެއް ޕޮއިންޓް ލީޑެއްގަ ނިލަންދޫ. ނިލަންދޫ ސާވިސް، ޝިޔާން ޝަފީޤް ސާވިސް. ވަރަށް ރީތިކޮށް ޕްރަދީޕަށް ހިއްލާ ބޯޅައެއް ކުޑަފަޅި ޖަހާ. އެތަނުން ޝިޔާން ޝަފީޤްގެ ޑިފެންސް އެހާ ރަނގަޅެއް ނޫން. ލިބަރޯ ބަދަލު ވެސް ކޮށްފި. ސާވިސް ކުރަނީ ފުނަދޫ ޓީމު ރަނޭޝް، ޖާޒީ ނަމްބަރު 3. 19 އެއްވަރު. ރަނޭޝް ސާވިސް ކުރަނީ ފުނަދޫއަށް. ފަލާ ފަހަތަށް އެއްލި އިންފާގެ ރަނޭޝް ޕްރަދީޕަށް. ބްލޮކް ކަޓުވާލާ، އަޒީޒް ބްލޮކް ކަޓުވާލާ، 20-19. އަނެއްކާވެސް ލީޑް ހޯދި ފުނަދޫ. ރަނޭޝް ސާވިސް ރަނގަޅު. އޯޑޭގެ ރިސީވް ވެސް ބަރާބަރު. އަޒީޒް، އަޒީޒާ ހުސްކޮށް ހިއްލާ ބޯޅަ ވަރަށް ރީތިކޮށް އަޒީޒް ޖަހާ ކަނިކާއަކަށް ނުނެގުނު. 20 އެއްވަރު. ސާވިސް ކުރަނީ ނިލަންދޫ ޓީމު، ސާވިސް ކުރަނީ ފަލާހް، ޖާޒީ ނަމްބަރު 8. މިހާރުގެ ސްކޯއަކީ 20-20، ދެ ޓީމަށް އެއްވަރު. އާސި ރިސީވް ރަނގަޅު ފަލާގެ ސަރވިހުގެ. މާ ބޭރަށް ސެޓިން ދިޔައީ ރަނޭޝްގެ. އިންފާގެ ސެޓިން އެހާ ރަނގަޅެއް ނޫން. ޕްރަދީޕް އަނެއްކާވެސް އެކަން އަޒީޒް އަތުގަ ޖެހިފަ ބޯޅަ ވަރަށް ރީތިކޮށް ފަލާ ނަގާ. އޯޑޭ އަނެއްކާވެސް ބްލޮކް ޖައްސާ ބޭރަށް. ވަރަށް ވަރަށް މޮޅު އޯޑޭ. އޭނާގެ ތަޖުރިބާ ފުރިހަމަ ބޭނުން. އެހެން ހަދަންވީ. ކޮންމެ ގޮތެއް ވިޔަސް ޕްރަދީޕް އެމީހުން ނަގާނެ އިދިކޮޅު ޓީމު. ވާހަކަ އަޒީޒް ނަގާނެ އިދިކޮޅު ޓީމު. މި ޓައިމް އައުޓް ރަނގަޅެއް ބުނެވޭނެ. ބްލޮކް އަންނަ އޯޑޭ ތަޖުރިބާކާރު ކުޅުންތެރިން ވަރަށް ރީތި ބްލޮކް ޖައްސާ ބޭރުކޮށްލާ. ބޭރުކޮށްލާ. ނަދީމްގެ ޓައިމް އައުޓް ފުނަދޫއަށް މިފަހަރު ބަރާބަރޭ ބުނެވޭނެ. ވަރަށް ރަނގަޅު ސިޗުއޭޝަނެއްގަ ޓައިމް އައުޓެއް ނެގީ 20-21. މި ޕޮއިންޓަކީ ވަރަށް މުހިންމު ޕޮއިންޓެއް ދެ ޓީމަށް ވެސް. 30 ސެކުންޑަށް ފަހު ދެ ޓީމް ކޯޓަށް އަރާ އަންގާލާ. ނިލަންދޫ ޓީމް ތަންކޮޅެއް ލަސް. ދެ ޕޮއިންޓެއްގެ ލީޑެއް ހޯދާފިއްޔާ ވަރަށް އުނދަގޫވާނެ. ވަރަށް އުނދަގޫވާނެ ގެންނަ ފުނަދޫއަށް. ފުނަދޫއަށް ވަރަށް މުހިންމު ޕޮއިންޓެއް މީ. އަދި އަނެއް މީހުން މެޗަށް ކާމިޔާބު ކުރަން ވެސް ކައިރިވާނެ މި ޕޮއިންޓް ލިބިއްޖެޔާ. ޕްރަދީޕް. ބްލޮކެއް ނުވި. އިބްރާހިމް ރަޝީދަށް އެތެރެ ވަދެފަ ބޯޅަ ޖެހިފަ އަރައިގެން ދިޔައީ. އެހެން ވަރަށް ރަނގަޅަށް އެ ބޯޅަ ނެގުނީސް. ރޮބަޓަށް އެތަނުން ޑިފެންސް ނުކުރެވުނީ. ތަންކޮޅެއް ބޮޑަށް އިންފަ ބްލޮކް ދޫކޮށްލީ. ވަދެފަ. ރޮބަޓް މާ ބޮޑަށް ވަންނަނީ. ބާބާ އޭންގަލް ދޫކޮށްލާ. 21 އެއްވަރު. އަނެއްކާވެސް. ސާވިސް ފުނަދޫ ޓީމް ސާވިސް. އަނެއްކާވެސް ސޮފްވަތު ބަދަލުކުރީ، ބެކްކޯޓުން މިފަހަރު ބަދަލުކުރީ. ޝިޔާން ޝަފީގު. ނޫން، ނޫން، ނޫން. ފަލާއް. ފަލާއް. ރަނގަޅު ބަދަލެކޭ ބުނެވޭނެ. އެހެން ޗޭންޖެއް ގެންނަ އުޅޭހެން އެބަ ހީވޭ މި ނިލަންދޫ ޓީމް. ފަޒީލް ފަހަރެއްގަ އަރުވަފާނެ ކުރީ ޓޭޕަށް. ފަޒީލް އެރުވުމަށް ވުރެ، މި މުޅި މި މެޗުގަސް ފަޒީލް ނުކުޅެ ގޮސް މިހާ ހިސާބަށް އެރުވުމަށް ވުރެ ރަނގަޅުވާނެ ނޭރުން ކަންނޭނގެ. ނޭރުން. އެއީ އޯޑޭ މިހާރު ކުރީގައި ރަނގަޅަށް ޕަރފޯމް ކުރާ އިރެއްގަ. ކުރަމުން ދަނިކޮށް. ފަޒީލް ހަތަރުވަނަ ސެޓުގަ އަރާ ވަރަށް ކަމެއް. ފަޒީލް އެރި ކަމުގަ ވިޔަސް އަނެއް އިދިކޮޅު ޓީމު ބްލޮކަރުން ފަޒީލަކަށް ވިސްނާނެ. ކޮންމެ ގޮތެއް އޯޑޭ އަރާ ބޭރު ކުޅުންތެރި. ބޭރު ކުޅުންތެރި އަޒީއާ. 21 އެއްވަރުން ކާއްޓޭގެ ސަރވިސް. ވަރަށް ރީތިކޮށް ރަނޭޝް ނަގާފަ. އަނެއް ޕްރަދީޕް ޖެހި ބޯޅަ ނެޓް ބްލޮކް، ބްލޮކަށް ޖެހިފަ ފޭބީ. 22 21. ވިދިވިދިގެން ދެ ޕޮއިންޓު ނެގިއްޖިއްޔާމު ފުނަދޫ ޓީމަށް ނުލިބޭނެ ސެޓެއް. އެހެން ރަނގަޅު. މި ޕޮއިންޓް ވަރަށް މުހިންމު. އާސިގެ ރިސީވް ބަރާބަރު. އެކަމް ބްލޮކް ވެސް އަޒީގެ ރަނގަޅު. އަނެއްކާވެސް ބޭރު މީހާ. ބޭރަށް ދޭން. ރަނގަޅު އޯޑޭ. އޭނާވެސް ވަރަށް ރަނގަޅު ބްލޮކެއް. އޯޑޭ ދިން ބޯޅަ މާ ބޮޑަށް އެތެރެވި. އެތެރެވި. ޕްރަދީޕަށް ވަރަށް ރަނގަޅު ބްލޮކް ކޮށްލި. 22 އެއްވަރު. މާ ބޮޑަށް ބޯޅަ އެތެރޭގަ އިނީ. އިނީމަ ބްލޮކްތަކުގެ ތެރޭގަ ބޯޅަ އިނީ. އެހެންވެ އޯޑޭ ކޭޑީ އަތަށް. 22 އެއްވަރު. އަޒީ ބްލޮކް މަތިން ކަނާ ވަރަށް ރީތިކޮށް ދުރު ކަނަށް ޖަހާ ބޮޑު ފަޅި. 23 22. ނިލަންދޫ 23، ފުނަދޫ 22، ނިލަންދޫ ދެ ސެޓް، ފުނަދޫ އެއް ސެޓް. މީ ވަރަށް މުހިންމު ތަނެއް. އަޒީގެ ސަރވިސް ކުރީ ފަހަރު އޮތީ މިކަހަލަ ބްރޭކެއް ހަމަ ގެއްލިފަ. އެހެންނަމަވެސް މިތަނުން ވަރަށް މުހިންމު. މުހިންމުކަން ދޭންޖެހެނީ ބްލޮކަށް. ރަނގަޅު. އެންމެ މުހިންމުކަން ދޭންޖެހެނީ. އަދި ޕްރަދީޕް ނަގަންވީވެސް. ޓޮނިކާގެ ރިސީވް ރަނގަޅެއް ނޫން ޕްރަދީޕަށް. އެތަނުން ޝިޔާނަށް ދޭނެ، ޝިޔާން. ކާއްޓޭ ނަގާފި. ޗާންސް ބޯޅަ އިދިކޮޅަށް ދޭން ޖެހުނީ. މީތި ނިންމަން ޖެހޭނެ. ރީސަރވް، ނެޓް މަތީން ބޯޅަ ހިފަހައްޓާލެވުނު. އަލުން ސަރވިސް. 23 22، ނިލަންދޫ 23. އެންމެ ރީސަރވް. ރަނގަޅު ރީސަރވް. ބޯޅަ ހުއްޓުނީ ނެޓް މަތިން ދެކޮޅުން ހިފަހައްޓައިގެން. އެހެން ބޯޅަ ހުއްޓިއްޖިއްޔާ ރީސަރވް ދައްކަން. ރީސަރވް ދައްކަން ޖެހޭނެ. ވޮލީގަ ބޯޅަ ހުއްޓިގެން ނުވާނެ. އަބަދުވެސް ކުޅުމުން ތެރޭގަ. ކުޅުމުން ތެރޭގަ ބޯޅަ. ޑެޑް ވެވަން. ކާއްޓޭ ރިސީވް ރަނގަޅެއް ނޫން، ޕްރަދީޕަށް ދޭނީ ފަހަތަށް. އެހެންނަމަވެސް ޕްރަދީޕް ބްލޮކް މަތިން ނައްޓާލުމުގެ ތެރޭ ބޭރަށް ޖެހި 26 22. މުބާރާތުގެ ކާމިޔާބު ކުރަން އެންމެ ޕޮއިންޓަކަށް ވީ. ދެން މި ބޯޅަ ފާހަގަކުރޭ ބެކް ލޭނުން ކުޅުންތެރިން ބޯޅަ ދޫކޮށްލީ. ރަނގަޅު. ވަރަށް މޮޅަށް. ވަރަށް މޮޅަށް ބަލާ ދޫކޮށްލީ. އެކަމް ޑިފެންސް ރަނގަޅަށް ރޭވިފަ ކާސް ނުވެނީ. އެހެން ނަމަވެސް ގޭމް ބޯލް ނިލަންދޫއަށް. ޕްރަދީޕް އެއް ބްލޮކް ޖަހާނެ އެތެރެއަށް. ރަނގަޅު. ބޮޑު ފަޅިއަށް ކަނޑުވާލާ، ކަޓުވާލާ. އެހެން ނަމަވެސް މި 23 26. މި ހިސާބުން ގޭމް ނިންމާ އަނެއްކާވެސް ފުރުސަތެއް މިއޮތީ ނިލަންދޫއަށް. ނިލަންދޫ ރިސީވް. ރިސީވް. މި މެޗުގެ އެންމެ މުހިންމު ޕޮއިންޓަށް ވެގެން ދެވެން އެކަށީގެންވޭ. ނިމުނީ. ނިމުނީ. ޕްރަދީޕްގެ ސަރވިސް ނެޓުގެ ތިރީކާރި. މި އަޅުގަނޑުމެންނަކަށް އަދި ނުފެނޭ. މޭ ރާއްޖޭން ބޭރުން ބުނެފަ ކުޅުންތެރިޔަކު ސެޓް ނިންމަން އިދިކޮޅު ޓީމަށް މީހުން ލިބިފަ އިންނަ ނެޓަށް ނެޓުގެ ތިރީކާރި. ވަރަށް އަޅުގަނޑުމެން ކުޅުންތެރިންނަށް ވަރަށް އެއްޗިހި ކިޔާ ކަމަށް އެ ހިސާބުން ދެއްތޯ. ސަރވިސް، އޭގަ މި ނެޓުގެ ތިރީކާރި ސަރވިސް ކޮށްގެން ނުވާނެ. ކޮށްގެން ނުވާނެ. ކުޅުން ބޭރުން އަދި ދިޔުން އަދި އެހެން ކަމެއް. އާދެ، ސީދާ. 3-0ން ބަލިވެފަ، ފައިނަލް މެޗުގަ 3-1ން މޮޅުވުމާއެއްކޮށް ނިލަންދޫގެ ކުޅުންތެރިން ކޯޗު އުރާލައިފި. ވަރަށް މަރުހަބާ ނިލަންދޫއަށް، ވަރަށް މޮޅު ކާމިޔާބީއެއް. ވަރަށް ރަނގަޅު، ވަރަށް ބޮޑު މަރުހަބާ ކިޔަން. އަދި ފޮނަދޫވެސް ވަރަށް ރަނގަޅު ގޭމެއް ކުޅުނު. އެހެންނަމަވެސް އެމީހުންގެ ފުލް ގޭމެއް އެމީހުންނަކަށް ކުޅެވުނު ކަމަކަށް އަޅުގަނޑަށް ގަބޫލެއް ނުކުރޭ. 3-0ން ބަލިކޮށްފަ ޓީމެއް އަތުން 3-1ން ބަލިވި ފައިނަލް މެޗުގަ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ދެ ކޯޗުންނާ ބައްދަލުކޮށްލަން، އަދި ދެ ކޯޗުންގެ ޝުއޫރުތައް މިހާރު ގެނެވޭތޯ މަސައްކަތް ކުރަމުން ގެންދާނަން. ޒޯން ލީގް ރާއްޖެތެރޭ މުބާރާތުގެ ފައިނަލް މެޗް އަޅުގަނޑުމެންނަށް ޖައްލަ މިހިރީ ހަމަ ލިބިފަ. ޖައްލަ އިންޓަވިއު ކުރައްވާނެ އަޙްމަދު ސަލީމް. އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިރޭގެ ޒޯން ލީގުގެ ފައިނަލް މެޗް ކާމިޔާބު ކުރި ކޯޗަށް ބައްދަލުކޮށްލެވޭތޯ އަޅުގަނޑުމެން. އަދި އަޅުގަނޑުމެން ކެމެރާ އަދި ސެޓް ނުވަނީ. އެހެންނަމަވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކޯޗުންގެ ވާހަކަތަކެއް އިރާދަކުރެއްވިއްޔާ ގެނެސްދޭނަން. މާ ލަހެއް ނުވެ. ރާއްޖެތެރޭ ވޮލީ މުބާރާތް ޒޯން ލީގް ފައިނަލް މެޗް ނިމުނީ ނިލަންދޫ، އެސޯސިއޭޝަން އޮފް ނިލަންދޫ ޔޫތް ކާމިޔާބުކޮށްގެން. ވާދަކުރީ އެސޯސިއޭޝަން އޮފް އައިލެންޑް ޑިވެލޮޕްމަންޓް، ޝަވިޔަނި ފުނަދޫ ޓީމެއް، ގާފް އަލިފް ނިލަންދޫ ޓީމް ކާމިޔާބު މިކުރީ. ސެމީ ފައިނަލްގަ 3-0ން ބަލިވެފައިވާ ޓީމެއް އަތުން 3-1ން މޮޅުވި ނިލަންދޫ. އަޅުގަނޑުމެން މިހާރު އިރާދަކުރެއްވިއްޔާ ލަސްތަކެއް ނުވެ އަޅުގަނޑުމެން މި ގެނެސްދެނީ ޖައްލަގެ އިންޓަވިއު. ނިލަންދޫ، އެސޯސިއޭޝަން އޮފް ނިލަންދޫ ޔޫތްގެ ކޯޗް އިބްރާހިމް ޖަލީލް އަދި އަޅުގަނޑުމެންގެ ކޮމެންޓޭޓަރ އަޙްމަދު ސަލީމް. އަދި އަޅުގަނޑު ބައްދަލުކޮށްލަނީ މިރޭގެ މި ފައިނަލް މެޗް ކާމިޔާބުކުރި ޓީމުގެ ކޯޗް ޖަލީލަށް. މަރުހަބާ، ތި ހޯދި ފަޚުރުވެރި ކާމިޔާބީއަށް. ޓީމު އަޅުގަނޑުމެންނަށް މި މުބާރާތުގަ ފެނިގެން ދިޔައިރު، ކުރިން ކުޅުނު މެޗްތަކުގަ އެހާ ރަނގަޅަށް ޕަރފޯމް ކުރެވިފައެއް ނެތް. މީގެ މި ތަށި ދިފާއުކުރުމުގެ ސިއްރަކީ ކޮބާތޯ؟ ޓީމް ކިހިނެއްތޯ ބައްޓަން ކޮށްފައި އޮތީ މިރޭގެ މެޗަށް؟ މި ބުނެވޭނީ ހަމަ ﷲ ރަޙްމަތުން އެމީހުންގެ ހިތްވަރޭ. އެހެން ބުނެވޭނީ. އަސްލު އެމީހުން މިރޭ ވަރަށް މިސްޓޭކް މަދުކޮށް، ވަރަށް ފަރުވާ ބަހައްޓާ، ވަރަށް ހަމަޖެހިގެން ކުޅެމުން އެ ދެން ނަތީޖާއާ މެދު އަހަރުން އެއްގޮތެއް ނުވިސްނާ. ކޮންމެ ތަށި ހޯދުމަކީ މަސްޓެއް ކަމަކަށް އަހަރުން ނުބަލަން. އަހަރުން ހަމައެކަނި ބެލީ އެންމެ ކުށް މަދުކޮށްފަ މާ ހަމަ ކުޅެވޭތޯ. އޭގެ ނަތީޖާ ކަންނޭނގެ މި ލިބުނީ. އަޅުގަނޑު މެޗް ބަލަމުން ދިޔައިރު އަޅުގަނޑުމެންނަށް ފުރަތަމަ މެޗް ފެށުމުގެ ކުރިން ވެސް އަޅުގަނޑުމެން ވިސްނިއިރުގަ މި ގިނަ ފަހަރު މުބާރާތްތަކުގެ ފައިނަލް މެޗުގަ މި ތަޖުރިބާކާރު ކުޅުންތެރިންތަކެއް ތިބޭ ކަމުގަ ވަނިއްޔާ މި ޕްރެޝާ މެޗުގަ ފަސޭހައިން ކުޅެވިފަ އެބަހުރޭ ކުޅުންތެރިންނަށް. އެ ކަންނޭނގެ މީގެ މިރޭގެ ސިއްރަކީ ކިހިނެއްބާ؟ ސަލީމަކީ ކޯޗެއް، އެހެންވެ ސަލީމް ވެސް ހުންނާނެ ލައްކަ ތަޖުރިބާ. ހަމަ ތިޔަސް މި އަޅުގަނޑު ޓީމެއް އެޑްވާންޓޭޖެއް. އެ ތަޖުރިބާގެ ހަމަ ތަންކޮޅު ވެސް ހަމަ ބޭނުން ކުރެވޭ. އެމީހުން ރަނގަޅު، އެމީހުން ސްޕީޑް، ޖަމްޕް، ހައި ޕަވާ. އެކަމަކު ވެސް ޕްރެޝާ ލިބުނީމަ ހީވަނީ އެ ތަޖުރިބާ ތަންކޮޅެއް މޮޅު ތަންކޮޅު ކަންނޭނގެ. ދެން އަޅުގަނޑު މާބޮޑަކަށް އެ ޓީމު އެގޮތަކަށް ނުވިސްނާ. އަޅުގަނޑު ހަމަ ބެލީ ހަމައެކަނި އަޅުގަނޑު ޓީމު އެއްކަލަ ޕްރެޝަރަށް އަޔަ ނުދީ ހަމަ ހަމަޖެހިގެން ކުޅެވޭތޯ. ވަރަށް ރަނގަޅު، ތި ހޯދި ފަޚުރުވެރި ކާމިޔާބަށް އަދި އެއްފަހަރު އަޅުގަނޑުމެން މަރުހަބާ. ދެން އަޅުގަނޑު ބައްދަލުކޮށްލަނީ މިރޭގެ ރަނަރަޕް ޓީމުގެ ކޯޗް މުހައްމަދު ނަދީމަށް. ކިހިނެއްތޯ މި ކުރިން މި މުބާރާތުގަ ކުޅެމުންދިޔަ މެޗްތަކުގަ ފުދޭވަރަކަށް ރަނގަޅަށް ޕަރފޯމް ކުރެވިފަ މިރޭގެ މެޗް ކިހިނެއްތޯ ވެގެން މި ދިޔައީ؟ ފުރަތަމަ ސެޓު ވެސް ވަރަށް ތަފާތު ބޮޑުކޮށް އިދިކޮޅުން ނިލަންދޫ ޓީމް އެ ގެންދިޔަ. ކިހިނެއްބާ އެވީ؟ ދެން ފުރަތަމަ އަޅުގަނޑު ޗެމްޕިއަންކަން ހޯދި ޓީމަށް މަރުހަބާ ވަރަށް ބޮޑަށް ކިޔަން. ދެން އަޅުގަނޑު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދާ ޝުކުރު ކުރަން އަޅުގަނޑުމެންނަށް މި ލިބުނު މިންވަރަށް ވެސް. ދެން ތި ކުރި ސުވާލަށް އަޅުގަނޑު ޖަވާބަކަށް ދެންނެވޭނީ، އަޅުގަނޑުމެން ހަމަ ފެށުނީއްސުރެ މިރޭ އެޓޭކިން ނުނިންމި ޑިފެންސް ވެސް ހަމަ ނުކުރެވިގެން ދިޔައީ. މީގެ ކުރިން ހުރިހާ މެޗެއް ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން ކުޅުނު ގޭމް ހަމަ އެއްގޮތަށް ވެސް ހަމަ ނުކުޅެވުނީ ހަމަ. އެއީ ވީ ގޮތަކީ. މެއިން އެންމެ ބޮޑު ކަމަކަށް ވީ އެ ކަންތައް. ދެން އަޅުގަނޑުމެންނަށް އެހެން ވާން ފެށީމަ ހަމަ އެންމެން ވެސް މަޑުމަޑުން ޕްރެޝަރ ދަމުން ދަމުން ގޮސް އެއްވެސް ކަމެއް ރަނގަޅަށް ނުކުރެވޭ. އެހެން އެ ޓީމެއްގެ ކޯޗު އެ ޓީމެއް ރަނގަޅަށް ބައްޓަން ކޮށްފަ އިންނާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ. އެގޮތުން މިރޭގެ ކުޅުން ވެސް ވަރަށް ރަނގަޅަށް ކުޅެމުން ދިޔަ، ވަރަށް ރަނގަޅަށް ޕަރފޯމް ކުރެވެމުން ދިޔަ. އެކަމު ބައެއް ޕޮޒިޝަންތަކުގަ އަސްލު ކުޅުންތެރިންނަށް އެ ރަނގަޅަށް ނުކުޅެވިގެން ދިޔަ ތަން ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވުނު. އެއީ ކަންނޭނގެ މިކަމަށް ބަލިވުމުގެ އެންމެ ބޮޑު އެއް ސިއްރަކީ. ރަނގަޅު، ރަނގަޅު. ދެން އަޅުގަނޑުމެންގެ އަނެއްހެން ބަދަލު ކުރާނެ މީހުންތަކެއް ވެސް ނުވެސް ތިބޭ އިނގޭތޯ. ހަމަ މި ހަ ކުޅުންތެރިން މި ތިބެނީ. ދެން ބޭރު ކުޅުންތެރިޔާ ވެސް ރަނގަޅަށް ނުކުޅެވުނީ އަސްލު އިނގޭތޯ. އެއީ ވީ ގޮތަކީ. ރަނގަޅު އިނގޭތޯ. ފިނިޝިން ދަށްވީ ހަމަ މާބޮޑަށް. އަދިވެސް އެއްފަހަރު ތި ހޯދި ކާމިޔާބަށް އަޅުގަނޑުމެން މަރުހަބާ އިނގޭތޯ. އެންމެ މޮޅު ސެޓަރަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާފައިވާ ޓްރޮފީއާ ހަދިޔާ ޝަވިޔަނި ފުނަދޫ އެސޯސިއޭޝަން ފޯ އައިލެންޑް ޑިވެލޮޕްމަންޓްގެ ޖާޒީ ނަމްބަރު 3 މުހައްމަދު ރަނޭޝް. އެންމެ މޮޅު ސްޓްރައިކަރަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާފައިވާ ޓްރޮފީއާ ހަދިޔާ އެސޯސިއޭޝަން އޮފް ނިލަންދޫ ޔޫތުގެ ޖާޒީ ނަމްބަރު 2 އަބްދުލް އަޒީޒް މުހައްމަދު. އެންމެ މޮޅު ޑިގަރ ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާފައިވާ ޓްރޮފީއާ ހަދިޔާ ޝަވިޔަނި ފުނަދޫ އެސޯސިއޭޝަން ފޯ އައިލެންޑް ޑިވެލޮޕްމަންޓްގެ ޖާޒީ ނަމްބަރު 6 މުހައްމަދު ސާޖިދު. އެންމެ މޮޅު ބްލޮކަރ ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާފައިވާ ޓްރޮފީއާ ހަދިޔާ ޖާޒީ ނަމްބަރު 5 ހުސެން ސައީދު، އެސޯސިއޭޝަން ފޯ އައިލެންޑް ޑިވެލޮޕްމަންޓް. އެންމެ މޮޅު ލިބަރޯ ކުޅުންތެރިޔާ ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާފައިވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ޝަވިޔަނި ފުނަދޫ އެސޯސިއޭޝަން ފޯ އައިލެންޑް ޑިވެލޮޕްމަންޓްގެ ޖާޒީ ނަމްބަރު 1 އަޙްމަދު އާސިފް. ހުރިހާ ގޮތަކުން އެންމެ މޮޅު ކުޅުންތެރިޔާ ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާފައިވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ޝަވިޔަނި ފުނަދޫ އެސޯސިއޭޝަން ފޯ އައިލެންޑް ޑިވެލޮޕްމަންޓްގެ ޖާޒީ ނަމްބަރު 7 ކަންކަނޑިގެ ލަސަންތާ ޕެރޭރާ. މުޅި މުބާރާތުގެ ފެއާ ޕްލޭ ކުޅުންތެރިޔާ ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާފައިވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ޝަވިޔަނި ފުނަދޫ އެސޯސިއޭޝަން ފޯ އައިލެންޑް ޑިވެލޮޕްމަންޓްގެ ޖާޒީ ނަމްބަރު 1 އަޙްމަދު އާސިފް. ރަނަރަޕް ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ހަނދާނީ ލިޔުމާ ރިހި މެޑައްޔާ ފައިސާގެ އިނާމް އަދި ނީލަ އޯކިޑުން ހުށަހަޅާ އިނާމް، ޝަވިޔަނި ފުނަދޫ އެސޯސިއޭޝަން ފޯ އައިލެންޑް ޑިވެލޮޕްމަންޓް. ޗެމްޕިއަން ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ތައްޓާއި ހަނދާނީ ލިޔުން އަދި ރަން މެޑެއްޔާ ފައިސާގެ އިނާމް، އެސޯސިއޭޝަން އޮފް ނިލަންދޫ ޔޫތް. ޝުކުރިއްޔާ އަލްފާޟިލް މުޙައްމަދު ޒާހިދު. މި ހިސާބުން މިރޭގެ ރަސްމިއްޔާތު ނިމުނީ. ވައްސަލާމު ޢަލައިކުމް. ޒޯން ލީގް ފައިނަލް މެޗް މި ހިސާބުން ނިމުނީ. ކާމިޔާބުކުރީ އެސޯސިއޭޝަން އޮފް ނިލަންދޫ ޔޫތް، އެނީ. މީ ގާފް އަލިފް ނިލަންދޫ ޓީމެއް. އަދި ފައިނަލުން ވާދަކުރީ އެސޯސިއޭޝަން އޮފް އައިލެންޑް ޑިވެލޮޕްމަންޓް، އެއިޑް. ނިލަންދޫއަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. އަދި ޝަވިޔަނި ފުނަދޫ އެއިޑަށް ހިތްވަރާއެކު ގައުމީ މުބާރާތް ކުޅުމަށް ނަސޭހަތްތެރިވަން. އަދި މި ހިސާބުން އަޅުގަނޑުގެ އެހީތެރިޔާ ކޮމެންޓޭޓަރ، އަޅުގަނޑާއެކު ބައިވެރިވި ކޯޗް އަޙްމަދު ސަލީމްއާ އަޅުގަނޑު މުޙައްމަދު މުނީޒް ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް.